މި ދެ ޓީމަށް ބަލާލާއިރު މި ދެ ޓީމަކީ ރާއްޖޭގެ ބާސްކެޓްގަ މިހާރު އެންމެ ފާހަގަކޮށްލެވޭ ދެ ޓީމޭ ދަންނަވަން ޖެހެނީ. ހާއްސަ ގޮތެއްގަ ފަހަކަށް އައިސް މި އަހަރުގެ މުބާރާތްތައް، މި އަހަރު މި ދަންނަވަނީ 2011 ވަނަ އަހަރު، މި މުބާރާތަކީ 2011 ވަނަ އަހަރުގެ ގައުމީ މުބާރާތް. އެހެންނަމަވެސް 2012 ވަނަ އަހަރަށް ލަސްވެފަ މިވަނީ ދިމާވި ބައެއް ކަންތައްތަކާ ހެދި. ފިރިހެން އެވޮލިއުޝަންގެ ފައިނަލް މެޗްގަ ވާދަކުރަނީ ރެޑް ލައިން ކްލަބާ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. އަދި މިހާރު ދެ ޓީމުގެ ކުޅުންތެރިން ސަލާން ކުރަމުންދާ މަންޒަރު މި ފެންނަނީ. މި މެޗްގެ ރެފްރީން ގޮތުގަ ހަރަކާތްތެރިވަނީ ރާއްޖެއިން ބޭރުގެ ދެ ރެފްރީން، ތަޖުރިބާކާރު ފީބާގެ ދެ ރެފްރީން ފާހަގަކޮށްލަން ޖެހޭ. މި ދެ ޓީމުގެ ފައިނަލް މެޗް ވެގެންދާނީ ފޯރިގަދަ ބަލާ ހިތްވާ އަދި ޝައުގުން ފުރިގެންވާ ތަފާތު ހަރަކާތްތަކެއް ފެނިގެންދާނެ މެޗަކަށް. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން މި މެޗް ވެގެންދާނީ ތަފާތު ފޯރި ގަދަ ކަންތަކެއް ފެނިގެންދާނެ މެޗަކަށް. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. ހާއްސަ ގޮތެއްގަ މި ދެ ޓީމު މީ ކުރިން ކުޅެފައިވާ މެޗްތަކަށް ބަލާލާއިރު، މި މެޗް ވަރަށް ބޮޑަށް ވެސް ފޯރި ގަދަވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. މި މުބާރާތުގަ މި ދެ ޓީމް ވާދަކުރަން ޖެހިފައެއް ނުވޭ. އެހެންނަމަވެސް މި މުބާރާތަށް ހަމަ ގާތްގަނޑަކަށް އެއްކޮށް ކަހަލަ ގޮތަކަށް ކުރިޔަށްދިޔަ މުބާރާތެއް ނުވަތަ މި މުބާރާތުގެ ކުރިން ކުރިޔަށްދިޔަ މުބާރާތް އަދި ގައުމީ ބާސްކެޓް ލީގު، ހަތްވަނަ ނޭޝަނަލް ބާސްކެޓް ލީގުގަ މި ދެ ޓީމް ވަނީ ވާދަކޮށްފަ. ވަރަށް ވާދަވެރި ފޯރިގަދަ ކުޅުމަކަށް ފަހު މި މެޗް ކާމިޔާބު ކޮށްފަ ވަނީ ރެޑް ލައިން ކްލަބް. އެހެންކަމުން ހަމަގައިމުވެސް ރެޑް ލައިން ކްލަބް މުބާރާތުގަ ދައްކާފަ ކުޅުމަށް ބަލާއިރު މި މެޗްގެ ފޯރި ވަރަށް ބޮޑަށް ގަދަވެގެން ދާނެ. ދެން ފާހަގަކޮށްލަން ޖެހެނީ ރެޑް ލައިންއާ އަޅާ ބަލާއިރު ޓީރެކްސްއަކީ ފަހުގެ ބާސްކެޓުގަ މާގިނަ ކާމިޔާބީތައް ހޯދާފަ ޓީމެއް. އެހެންކަމުން އެ ކާމިޔާބީތައް ތަކުރާރު ކުރުމަށްޓަކާ އެ ޓީމު މަސައްކަތް ކުރަމުން ދާއިރު، ރެޑް ލައިނުން މިއަހަރު އެ ޓީމުން ދަމަހައްޓަމުން އަންނަ ރެކޯޑު ދަމަހެއްޓުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރާނެ ކަމަށް ހަމަ ގަބޫލު ކުރަން ޖެހޭ. އަދި މި މެޗުގެ ކޮމެންޓްރީ ގެނެސްދިނުމުގަ އަޅުގަނޑާއެކު ތަޖުރިބާކާރު ކޯޗް މުހައްމަދު ހާޝިމް ޑޭވިޑް ބައިވެރިވެވަޑައިގަންނަވާނެ. އާދެ، ޑޭވިޑް، މަރުހަބާ އިނގޭތޯ. އަދި މި މެޗް ފެށުން ތައްޔާރުވެފަވާއިރު ދެން މި ފާހަގަކޮށްލެވެނީ މި ދެ ޓީމަކީ މި މުބާރާތެއް ނޫން ދެން އަޅުގަނޑު ބޮޑަށް މި އަލިއަޅުވާލަނީ ހަމަ ލީގަށް ބޮޑަށް އަލި އަޅުވާލަން. އަޅުވާލާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް ފޯރިގަދަ މެޗްތަކެއް ކުޅެގެން މިހާ ހިސާބަށް އައިސް މިވަނީ. ވަރަށް ވާދަވެރި މެޗްތަކެއް. ހާއްސަ ގޮތެއްގަ ހަމަ ހަރިކޭނާ އަދި ހަމަ ޑީ ބާސްކެޓްބޯޅަ ކުލަބާ މި ދެ ޓީމުވެސް ކުޅުނު މެޗްތައް ހަމަ ވަރަށް ފޯރިގަދަ ހަމަހަމަ ގޮތަކަށް ހަމަ ނިމިގެން ގޮއްސަ މިވަނީ. ދެން ކުޑަ ތަފާތަކުން ހަމަ ނަތީޖާ ވަކިކޮޅަކަށް ބުރަވެފަ މިވަނީ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ މި މުބާރާތުގަ މި ވާދަކުރި ޓީމްތަކުގެ ފެންވަރާ މި ދެ ޓީމްގެ ފެންވަރާ އަޅާބަލާއިރު ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ފެންނަނީ؟ މިހާރު އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ މި ދެ ޓީމުގެ ވަރަށް އެއްވަރު ކުޅުމެއް މިހާތަނަށް ފެނިފަ މިވަނީ. ދެން މިފަހަރުގެ މި މުބާރާތަކީ އެހެން މުބާރާތްތަކާ ހިލާފަށް ވަރަށް ވާދަވެރިކޮށް ދިޔަ މުބާރާތެއް. އެއީ ސެކަންޑް ޑިވިޝަނުން އައި ޓީމް ޑީބީސީ ވެސް ހަމަ ވަނީ ފުދޭވަރެއްގެ ރަނގަޅު ވާދަވެރިކަމެއް ދައްކާފަ. އޭގެ އިތުރުން ހަރިކަން ވެސް ވަރަށް ވާދަވެރި ކުޅުމެއް ދައްކާފަ ވަނީ. އެއްވެސް ބަޔަކު ހިއެއް ނުކުރޭ ފެށިއިރު މި މުބާރާތުގެ ފައިނަލަށް ދާނީ ކޮން ޓީމެއްކަން. އާދެ، މެޗް ފެށިގެން ކުރިއަށް މިދަނީ. އާދެ، ޑޭވިޑް ފާހަގަކުރެއްވީ ވަރަށް ރަނގަޅު ނުކުތާއެއް. ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހޭ އެބަ މި މުބާރާތް ކުރިއަށް ދިޔައިރު ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހުނު. އާދެ، ލީގުގަ ހާއްސަ ގޮތެއްގަ ހަމަ ޓީރެކްސް އަތުން ހަރިކޭން މޮޅުވި. އެހެންނޫންތޯ؟ އެހެންވީމަ އެ ހަމަ ވަރަށް ބޮޑު ސަޕްރައިޒަކަށް ވެގެން ދިޔަ. އެހެންކަމުން ގައުމީ މުބާރާތުގަ މި ދެ ޓީމުގެ ކުރިމަތިލުމުގަ ހަމަގައިމުވެސް މޮޅުވާނީ ކޮން ޓީމެއްތޯ މީ ހަމަގައިމުވެސް ވަރަށް ސުވާލު އުފެދުނު ކަމަކަށް ވެގެން ދިޔަ. އެހެންނަމަވެސް އެ މެޗުން ހަމަ ޓީރެކްސް ކާމިޔާބު ހޯދައިގެން ފައިނަލަށް މި ދަތުރުކުރީ. އަދި މިފަހަރުގެ މުބާރާތް ކުރިއަށް ދިޔަ ފުރަތަމަ ކުޅެމުން މިދިޔައީ ހަތްވަނަ ނޭޝަނަލް ބާސްކެޓް ލީގް އާދެ، ނިޕޯން ލީގުގެ ނަމުގަ ކުރިއަށް ދިޔަ މުބާރާތެއް. އެ ލީގުގަ ވާދަކޮށްގެން އެންމެ މޮޅު ހަތަރު ޓީމު މި ހޮވުނީ ގައުމީ މުބާރާތަށް. ގައުމީ މުބާރާތް މިފަހަރު މި ކުޅެވުނީ އެހެން ބައެއް ކުޅިވަރުތަކުގައި ވެސް ކުޅޭ ގޮތަށް ތިން ސެމީގެ އުސޫލުން. ފުރަތަމަ އެއްވަނަ ޓީމާ ދެވަނަ ޓީމް ކުޅެގެން މޮޅުވާ ޓީމެއް މި ހޮވުނީ ފައިނަލަށް. އަދި އޭގެ ފަހުން ތިންވަނަ ޓީމާ ހަތަރުވަނަ ޓީމް ކުޅެގެން މޮޅުވާ ޓީމެއް މި ކުޅުނީ އެއްވަނަ ޓީމާ ދެވަނަ ޓީމް ކުޅެގެން ބަލިވި ޓީމާ ކުޅެގެން މި ފައިނަލަށް މި ފަދީ. ފުރަތަމަ ސެމީގައި ދަންނަވާ ހިތްވަނީ އާރްއެލްސީއާ ހަރިކޭންއާ ވާދަކޮށްގެން އާރްއެލްސީ ކާމިޔާބު ހޯދައިގެން ފައިނަލަށް ދަތުރުކުރީ. ދެން ދެވަނަ މެޗުގަ ވާދަ މި ކުރީ ޑީބީސީއާ ޓީރެކްސް ވާދަކޮށްގެން ޓީރެކްސް މޮޅުވި. ޓީރެކްސްއާ ތިންވަނަ ސެމީގަ ވާދަ މި ކުރީ ހަރިކޭން ވާދަކޮށްގެން ކާމިޔާބު ހޯދައިގެން ޓީރެކްސް މި ފައިނަލަށް ދަތުރުކުރީ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް މި ދަންނަވާލީ މި މުބާރާތް މިހާތަނަށް ކުރިއަށް ގޮސް މި ދެ ޓީމް ފައިނަލަށް އައި ގޮތް. އަދި މިހާރު މިއޮތީ ޓީރެކްސްގެ އިލްޔާސްއަށް އަނިޔާވެގެން ކޮންމެސް ވަރަކަށް ކުޅުން ހުއްޓާލެވިފަ. އަނިޔާވުމަށްވުރެ ބޮޑަށް ކޯޓް ފޮހެލަން އެހެންނޫންތޯ ޑޭވިޑް؟ ކޮންމެސް ވަރަކަށް އަނިޔާވެސް ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ އިލްޔާސްއަށް. އަދި އިލްޔާސްގެ ބަދަލުގަ އެހެން ކުޅުންތެރިއަކު ކުޅެން މި ނެރުނީ އެހެންނޫންތޯ؟ ރަނގަޅު. އާދެ. ފައްޓާގެން ވެސް ވަރަށް ވާދަވެރިކޮށް ދެއްތޯ އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ. ދެކޮޅުން ވެސް ފުރަތަމަ ހަމަ ބާސްކެޓް އޯޕަން ކޮށްލާ ހަމަ އިނީ 3 ޕޮއިންޓަކަށް. އާދެ، 3-3 ސްކޯ ބޯޑުގަ މިހާރު މިއޮތީ. މި ދެ ޓީމު ކުޅެމުން ދާއިރު 3 ޕޮއިންޓް ތަންކޮޅެއް ގިނަ އަދަދަކަށް ފެންނާނެ. އެ ހަމަ ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް. އަޅުމެންނަށް މީ ގާތްގަނޑަކަށް 4 ވަރަކަށް މަސް ކުރިން މިތާ ތިބެގެން ވާހަކަ ދައްކަމުން ގެންދިޔައިރު ވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ މި ދައްކަނީ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ވާހަކަ. ވަރަށް ގިނަ އަދަދަކަށް 3 ޕޮއިންޓް ހާއްސަ ގޮތެއްގަ ހަމަ އާރްއެލްސީ ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެން ދިޔަ މެޗެއް ގޮތުގަ އަޅުގަނޑު ހަމަ އެ މެޗު ފާހަގަކުރާނީ. އެ މެޗުން ކާމިޔާބު ހޯދައިގެން އާރްއެލްސީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ. އެއީ ފަހަކަށް އައިއްސަ ޓީރެކްސް އަށް ކުރިމަތިވި ފުރަތަމަ ނާކާމިޔާބީއޭ ދަންނަވަން ޖެހޭނީ. އެހެންކަމުން ހަމަ ގައިމުވެސް އަނެއްކާވެސް އެ ނާކާމިޔާބީ ތަކުރާރުވިޔަ ދޭކަށެއް ޓީރެކްސް ބޭނުމެއް ނުވާނެ. ފާއިތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަހު ހަމަ މި ބާސްކެޓްގަ ލީޑު ކުރަމުން މިދިޔަ ޓީރެކްސް އެހެންނޫންތޯ ޑޭވިޑް؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ދެންނެވީ. ހަމަ އެގޮތަށް މިފަހަރު އޮވޭ މުބާރާތް ފެށުމުގައި ކުޑަކޮށް ދަތިތަކާ ކުރިމަތިވެގެން ދިޔަ. އޭގެ މިސާލެއް ލީގް ޗެމްޕިއަން ކުޅުނު މެޗު ވެސް ވާހަކަ ލީގްގެ ތާޑަށް އައީ އަނެއް ކޮންމެ ގޮތެއް ވިޔަސް ޓީރެކްސް. އެހެންނަމަވެސް މިފަހަރު ވަރަށް ނާކާމިޔާބީ ހަނދާން ނައްތާލަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ އެހެންނޫންތޯ؟ ވަރަށް ރަނގަޅަށް އޭގެ ނަތީޖާ އަނެއްކާ މިއޮތީ މިހާރު ދައްކާ ދެއްތޯ. އާދެ، އާރްއެލްސީ އަނެއްކާވެސް މި ހޯދި ޕޮއިންޓާ ދެ ޓީމު ހަމަހަމަކޮށް ކުޅެމުން މިދަނީ. އަޅުމެން އަދި މެޗާ ހަމަޔަށް އަދި މިއުޅެނީ ރަނގަޅަށް ނުދެވިގެން. އަޅުމެން އަދި މި ދެ ޓީމު ފައިނަލަށް އައި ގޮތާ އަދި މި ދެ ޓީމުގެ ތަފާތާ މިކަހަލަ ވާހަކަތައް ކުޑަކޮށް ދައްކާލާފަ ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މެޗާ ގުޅޭ އިތުރު މައުލޫމާތު ހަމަ ގެނެސްދެމުން ދާނަން. އާދެ، ޑޭވިޑް އަޅުން ފާހަގަކޮށްލަން މިއުޅެނީ އަޅުމެންނަށް އެބަ ފެނޭ މި ޓީވީ ބަލަމުން ދާއިރު ދެ ޓީމުން ވެސް އަޅުމެންގެ ރާއްޖޭގެ ކުލަޔާ ތަންކޮޅެއް ތަފާތު ކުލައެއްގެ ދެ ކުޅުންތެރިން. ޓީރެކްސް ޓީމުން އެބަ ފެނޭ ވަރަށް ދޮން ކުޅުންތެރިން އަދި އާރްއެލްސީ ޓީމުން ތަންކޮޅެއް ކަޅު ކުޅުންތެރިން އެބަ ފެނޭ. އާދެ، ބިދޭސީ ދެ ކުޅުންތެރިން ކަމަށް ދަންނަވާލަން މިއުޅެނީ. މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ޓީރެކްސްއަށް ކުޅެމުން މިދަނީ އެމެރިކާގެ ކުޅުންތެރިން އަދި އާރްއެލްސީއަށް ކުޅެމުން މިދަނީ ނައިޖީރިއާ ކުޅުންތެރިން. ކޮބާތޯ މި ދެ ކުޅުންތެރިންގެ މައިގަނޑު ތަފާތަކީ؟ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރަން ތަފާތަކީ، ނައިޖީރިއާ ކުޅުންތެރިޔަކީ ބޮޑަށް އަނެއް ބޯޑު ދަށުން ކުޅޭ ކުޅުންތެރިއެއް. ބާސްކެޓުގެ އަނެއް ޕޮޒިޝަންތަކުން ބުނަންޏާ ނަމްބަ 5 ނޫނީ 4އަށް ކުޅޭ ޕޮޒިޝަން ކުޅުންތެރިއެއް. 3 ޕޮއިންޓެއް ނުޖަހާނެ. އެކަމަކު އެތެރެއިން އޭނަގެ އެންމެ ބޮޑު މަސްއޫލިއްޔަތަކީ ދެކޮޅުގެ ވެސް ބޯޑު ދަށް ކޮންޓްރޯލް ކުރުން، ރީބައުންޑްސްގަ. މިހާރު ވެސް އެ ފެނިގެން ދަނީ އެއީ އަސްލު އޭނަގެ އެންމެ ސްޓްރޯންގް ޕޮއިންޓްސްއަކީ. ދެން އެއާ އެއްކޮށް އެތެރެއިން އޮފެންސްގަ މަސައްކަތްކޮށްގެން ނަގާ ރީބައުންޑްސްގަ ސެކަންޑް އެޓެމްޕްގަ ސްކޯ ކުރުން، އޭގެ އިތުރުން އަދި ވަން އޮން ވަންގަ އެތެރޭގެ ބޮޑު މީހާ ކައިރިން ފައުލް ހޯދާފަ ސްކޯ ކުރުން. ދެން އެއާ ހިލާފަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި ޓީރެކްސްގެ ބިދޭސީ ކުޅުންތެރިޔާ، އެމެރިކާ ކުޅުންތެރިއެއް. އޭނަ ބޮޑަށް މި ކުޅެނީ ބޭރުން. މީނަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މީނަ މި ކުޅެނީ ޕޮޒިޝަން 2 ނޫނީ 3އަށް. ބޭރުން ވަރަށް އިތުބާރު 3 ޕޮއިންޓް ވެސް ޖަހާ. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑުމެންގެ އިސްކޮޅުގެ ތަފާތު ހުރީމަ ބައެއް ފަހަރު އެތެރެއިން ވެސް ހަމަ އޭނައަށް ކުޅެވޭނެ. ހާއްސަކޮށް ޑިފެންސިވް ރީބައުންޑްސްގަ މީނައަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ މީހެއް ޓީރެކްސް. އާދެ، ދެ ކުޅުންތެރިންގެ ތަފާތު، އާދެ، ވަރަށް ޓެކްޓިކަލް ގޮތަކަށް ހަމަ، އާދެ، ޑޭވިޑް ވިދާޅުވެ ދެއްވި. އާދެ، އަޅުގަނޑު ހަމަ މީނި ހަމަ ބުނާނެ އެއްޗެއް ނޭނގިފަ. އާދެ، ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ މި ދެ ޓީމް ކުޅެމުން ދާއިރު، ދެ ޓީމުގެ ބެންޗަށް ބަލާލާއިރު ހަމަ ރާއްޖޭގެ ނިސްބަތުން ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތަކެއް އެބަ ތިބި. އެހެންނަމަވެސް، އާރްއެލްސީ ބެންޗު ތަންކޮޅެއް ގަދައޭ މިހާރު ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ މިހާރު އަސްލުގަ އަޅުގަނޑުގެ ނަޒަރުގަ އާރްއެލްސީގެ ބެންޗެއް ވަކި އެހާ ވަރުގަދައެއް ނޫން އިނގޭތޯ. އެއީ މިސާލަކަށް ބަލަމާ ހިނގާ، ރާއްޖޭގެ ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިންތަކެއް ޓީރެކްސް ބެންޗުގައި ތިބި. ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރި. އޭގެ ތެރޭގަ މޯޑު، ދެން އިލިޔާސް، ދެން މިހެން ކިޔާލާނެ އަނެއްކާ ވަރަށް ޒުވާން ކުޅުންތެރި އައުސަން ވެސް އެބަ ފުދޭވަރަކަށް މި މުބާރާތުގަ ވަރަށް ރަނގަޅަށް ސްކޯ ކުރަމުން އައި ކުޅުންތެރިއެއް. އެއާ ހިލާފަށް އާރްއެލްސީގަ މިތިބެ ކުޅުންތެރިންގެ ބެންޗުގަ އެކްސްޕީރިއަންސަށް ބަލާއިރުގަ ތަންކޮޅެއް އެކްސްޕީރިއަންސް ދަށް ކުޅުންތެރިންތަކެއް މިތިބެ. އެހެން ނަމަވެސް މި ކުޅުންތެރިންނަކީ މިހާރު އަރަމުން އަންނަ ވަރަށް ޒުވާން ކުޅުންތެރިންތަކެއް، ވަރަށް އުންމީދީ ކުޅުންތެރިންތަކެއް. އާދެ، 9އިން 7ކުން އާރްއެލްސީ ކުރީގަ މިއޮތީ. 5 މިނެޓް 48 ސުކުންތު މިއޮތީ ކުޅެވިފަ ފުރަތަމަ ކުއާޓަރ. އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ދެ ޓީމު އަދި މިއުޅެނީ ދެ ޓީމުން ބޭނުންވާ ގޭމާ ހިސާބަށް ނުދެވިގެނޭ ދަންނަވަން ޖެހެނީ. ތަންކޮޅެއް ސްލޯކޮށް ދެ ޓީމު ވެސް މިއުޅެނީ. އެހެންނޫންތޯ ޑޭވިޑް؟ މިހެން ވުން އެކަށީގެންވޭ. މިކަހަލަ ވަރުގަދަ ފައިނަލެއް ފަށާގެން އަދި ވަރަށް ބޮޑަށް ޑިފެންސަށް ބަލާނެ އެހެންނޫންތޯ؟ އަނެއް ފަށާގެން އަދި ރަނގަޅަށް ކުޅެ ނުގަނެވިގެން މިއުޅެނީ ދެ ޓީމަށް ވެސް. 3 against 1. ފައުލް. ވަރަށް ރަނގަޅު ފައުލެއް އެ ހޯދީ. ތިން ކުޅުންތެރިން ތިބި އެކޮޅުން ހުރި އެންމެ ކުޅުންތެރިން އެހެންވީމަ ހަގީގަތުގަ ފައުލް ކުރަން މަޖުބޫރު ހާލަތަކަށް ދެން އެ ދިޔައީ. އަދި ކުޅުންތެރިޔަކު ބަދަލުކުރަނީ އަނެއްކާވެސް ޓީރެކްސުން ފެށިތަނާހެން އަނިޔާވެގެން ފޭބި އިލްޔާސް ކުޅެން މިއަރަނީ މުހުސިންގެ ބަދަލުގަ. އާދެ، ފްރީ ތްރޯއަކުން ފުރުސަތު ޒިލާލް ލިބުމުން އޮތީ. އާދެ، ޒިލާލް ޖާޒީ ނަމްބަރު 6 އާރްއެލްސީގެ މި ލީގާ މި މުބާރާތް އެއްކޮށް ބަލާއިރު، އެންމެ ގިނަ ޕޮއިންޓް ހޯދާފަ ކުޅުންތެރިޔަކީ ޒިލާލް. 116 ޕޮއިންޓް އޭނަ ވަނީ ކާމިޔާބު ކޮށްދީފަ. އަދި ވަރަށް ގިނަ އަދަދެއް ހަގީގަތުގަ ސްކޯއެއް ބަލާލާއިރު އޭނަގެ ސްކޯއަކީ ވަރަށް މަތީ އަދަދެކޭ ދަންނަވަން ޖެހޭ. ޒިލާލްގެ ޕަރފޯމަންސް އަޅުމެންނަށް މި މުބާރާތުގަ ވަރަށް ރަނގަޅަށް ފެނިފަ. އެހެން. ވަރަށް ރަނގަޅަށް ހަމަ ކުޅުމެއް ޒިލާ ފަރާތުން މި މުބާރާތުގަ އެބަ ދައްކަދޭ. އަދި އިލްޔާސް، އަދި މުހުސިނަކީ އެގޮތުން އިލްޔާސްއަކީ ހަމަ ބޯލް ކޮންޓްރޯލިންގ ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް، ޓީމް ލައްވާ ކުޅުވާ ދިނުމުގަ ވަރަށް މުހިންމު ދައުރެއް އަދާކުރާނެ. އަދި ހަލީމް އެހެންނަމަވެސް އެޓެމްޕްޓް ކާމިޔާބެއް ނުވި އެހާ ބޮޑަކަށް. ބޭރަށް މިދިޔަ ބޯޅަ. އަޅުން ފާހަގަކޮށްލިން. އަދި ބައެއް ކަންތައްތައް މި މުބާރާތުގެ ބައެއް ކަންތައްތައް ފާހަގަކޮށްލިން. އެހެންނަމަވެސް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ އަދި އިތުރު ކަންތަކެއް އެބަހުރި. މީގެ ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް މަސް ކުރިން އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފައިނަލް ކުޅެވުނު އިރު ވެސް ހަމަ އާރްއެލްސީ އޮތީ ހަމަ އޭރުވެސް ވަރުގަދަކޮށް ރާއްޖޭގެ މަޝްހޫރު ތިން ކުޅުންތެރިޔަކު އެ ޓީމުގަ ތިބި އެންމެ މަޝްހޫރު ތިން ކުޅުންތެރިން ތެރޭ ހިމެނޭ. އެހެންނަމަވެސް އޭގެ ފަހުން އަނެއްކާވެސް އެ ޓީމަށް ވަނީ އަނެއްކާވެސް ހަމަ ޓީރެކްސުން ރާއްޖޭގެ އެ ފެންވަރުގެ އަނެއްކާ ހަމަ އެހެން ކުޅުންތެރިޔަކު ގެނެސް ފިރާޝްގެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ. އެހެންކަމުން އަނެއްކާވެސް ހަމަ ޓީރެކްސަށް ކޮންމެސް ވަރެއްގެ ހީނަރުކަމެއް މިވަނީ އައިސްފަ. އަދި އޭގެ އިތުރު މިސާލަކަށް ދިގު އައްޔަ ކަހަލަ ކުޅުންތެރިން އާރްއެލްސީއާ ގުޅުމަކީ ހަމަ އެ ޓީމު އިތުރަށް ވަރުގަދަވެގެން ދިޔަ ކަމެއް ދަންނަވަން. ހަމަ އެއާއެކު ހަމަ ޓީރެކްސަށް ވެސް ބައެއް މުހިންމު އިތުރު ކުޅުންތެރިންތަކެއް މިވަނީ ގުޅިފަ. އެހެންނޫންތޯ؟ އަޅުގަނޑު ވެސް ވަރަށް ފާހަގަކުރެވުނު އެންމެ ފަހުން މި ބީޗް ގޭމްސް ނިމިގެން މިދިޔަ ބީޗް ގޭމްސްގަ ރާއްޖެ ބްރައުންޒް މެޑަލް ހޯދަދިން ހަތަރު ކުޅުންތެރިން މިހާރު މިތިބީ. އާދެ، އަނެއްކާވެސް މިއޮތީ ސްކޯއެއް ކާމިޔާބުކޮށްފަ. އާދެ، ޓީރެކްސް 9، އާރްއެލްސީ 13. މަޑުމަޑުން އާރްއެލްސީން ހަމަ މި ދުރަށް ދާން މަސައްކަތް މި ކުރަނީ. ހަގީގަތުގަ މިހާރު 4 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ހޯދާފަ. އެހެންކަމުން ފާހަގަކޮށްލަން ޖެހޭ، ޓީރެކްސުން އާރްއެލްސީ ހުއްޓުވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަން ޖެހޭ. ފޯމުގެ ގޮތުން ބަލާއިރު، ރާއްޖޭގެ ބާސްކެޓުގެ އެންމެ ފޯމުގަ ތިބި ކުޅުންތެރިން މިވަގުތު މިތިބީ ޓީރެކްސްގައި ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ދެން އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް، އަނެއް އާރްއެލްސީ މިހާރު މިވަނީ ހަމަ، އަނެއް އަޅުގަނޑުމެންގެ އެންމެ ފަހު ވާހަކަޔަކީ މި ބީޗް ގޭމްސުން ރާއްޖެއަށް ބްރައުންޒް މެޑަލް ހޯދަދިން ހަތަރު ކުޅުންތެރިން، 3 އޮން 3ގަ ހޯދަދިން ހަތަރު ކުޅުންތެރިން ގެންގޮސް އެ ތަފާތު މިހާރު އަޅުގަނޑުމެންނަށް ފެނޭ. އެ ހަތަރު ކުޅުންތެރިންނާ އެއްކޮށް ދެން މިހިރީ ނައިޖީރިއާ ކުޅުންތެރިޔާ. މި އަނެއްހެން ބުނަންޏާ ކުރީގަވެސް ވަރަށް ފާހަގަކުރެވޭ މި ކުޅުންތެރިންގެ ކޮމްބިނޭޝަން، ހާއްސަކޮށް ޒިލާޔާ އަފްޝަންއާ ދެން މި ފަޒްލީއާ. މި ތިން ކުޅުންތެރިންނަކީ ޓީރެކްސްގެ އެންމެ ރަން ޒަމާނުގަވެސް އަދި ވިކްޓްރީގެ އެންމެ ރަން ދުވަސްވަރުގަވެސް އެންމެ މޮޅަށް އެންމެ ކޮމްބިނޭޝަން ރަނގަޅު ތިން ކުޅުންތެރިން. ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ މަގާމް ހޯދާފަ ތިން ކުޅުންތެރިން މި ތިން ކުޅުންތެރިންނަކީ. ރަނގަޅު. އެހެންކަމުން ފާހަގަކޮށްލަން ޖެހޭ، އަޅުގަނޑު މި ފާހަގަކުރަނީ ހަމަ ހަގީގަތުގަވެސް ރާއްޖޭގެ ބާސްކެޓުގަ މިވަގުތު އެންމެ ފޯމުގަ ތިބި ކުޅުންތެރިން މިތިބީ ހަމަ އާރްއެލްސީގެ ދަންނަވަން ޖެހެނީ މިވަގުތުގެ ހާލަތަށް ބަލާއިރު. ނަމަވެސް އެ ޓީރެކްސް ތިބި ކުޅުންތެރިންނަކީ ދަށް ކުޅުންތެރިންނެކޭ ނޫން. އަދި ތަޖުރިބާއަށް ބަލާއިރު ހަމަ އެ ކުޅުންތެރިންނަކީ ހަމަ ރާއްޖޭގެ ފުންނާބު އުސް ކުޅުންތެރިން ކަމަށް ފާހަގަކޮށްލަން ޖެހޭ. އަދި ފަހަރެއްގަ ހަމަ އެ ކުޅުންތެރިން ކުޅުންތެރިން ގޮތުގަ މި ފެނުނީ އެ ހުރިހާ ކުޅުންތެރިން ގުޅިގެން ކަމަށް ވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އަދި ސްކޯ ބަލާއިރު 15-10އަކުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. އަނެއްކާވެސް ކުޅުންތެރިން ބަދަލުކުރަނީ މިފަހަރު އާރްއެލްސީ މި ކުޅުންތެރިން، ދެ ކުޅުންތެރިން އެއްފަހަރާ މި ބަދަލުކުރަނީ. އަދި ފިރާ އަދި ޒިލާގެ ބަދަލުގަ ވިލްދާންއާ އައިމަންއާ މި ކުޅެނީ. އެހެން ތަންކޮޅެއް ޒުވާން ދެ ކުޅުންތެރިން. އަދި އެމެރިކާ ކުޅުންތެރިޔާ ބޯޅަ މި ހޯދީ ޓީރެކްސްގެ ރަޔާން. އަދި ފަޒްލީ ވަރަށް ރީއްޗަށް ނައްޓާފަ އަންނަ މަސައްކަތް ކުރަނީ. ފައުލް، އޮފެންސިވް ފައުލް އެއްނުތޯ؟ އޮފެންސިވް ފައުލް ނެގީ. ވަރަށް ވިސްނާގެން ބޭރު މީހާ ހުރި އެއްނުތޯ؟ ވަރަށް ސްމާޓް. ފަޒްލީ ހަމަ ފައުލް ހޯދަން އައި ކަހަލަ ގޮތަކަށް ފަޒްލީ އައީ ވެސް. އެހެން ކުޅުންތެރިއަކަށް ޕާސް ކުރުމުގެ ބަދަލުގަ ފަޒްލީ ވަންނަން މަސައްކަތް ކުރީ ހަގީގަތުގަ ކޮންމެސް އެއްކޮޅަކުން ފައުލް ވާނެ ކޮންމެ ގޮތެއް ވިޔަސް ދެންމެ. އާދެ، އަނެއްކާ ނޯ ޗާޖް ޒޯންގެ ބޭރުން ދެއްތޯ އެ މިހާރު އިންނަ ނޯ ޗާޖް ޒޯންގެ އެތެރޭގަ ހުއްޓާ އެވާ ޗާޖިންނެއް ރެފްރީ ވިސްލެއް ނުކުރާނެ. ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަވޭ މި މެޗުގަވެސް ސެކަންޑް އެޓެމްޕްޓް ރީބައުންޑެއް ޓީރެކްސްއަށް މިހާތަނަށް ލިބިފައެއް ނެތޭ ބުންޏަސް ހަމަ ދޮގަކަށް ނުވާނެ. ހުރިހާ ޑިފެންސިވް ރީބައުންޑްސްއެއް ނަގަމުން މިދަނީ އާރްއެލްސީގެ ނައިޖީރިއާ ކުޅުންތެރިޔާ. ވަރަށް ހުސްކޮށް. އާދެ، މި ކޯޓަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވެނީ ހަމަ ހާއްސަގޮތެއްގަ ގައުމީ މުބާރާތާ ލީގުގަ ހަމަ ބޭރުން މި އަންނަ ކަޅު ކުޅުންތެރިން ހަމަ ތަންކޮޅެއް މޮޅަށް ކުޅޭ، އެހެންނޫންތޯ؟ އާދެ، އެ އަސްލު ވާގޮތަކީ އަޅުގަނޑުމެންގެ ވަރުގަދަކޮށް ކުޅެން. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މާހައުލާ ވެސް އެ ކުޅުންތެރިން ތަންކޮޅެއް އަވަހީ ގުޅޭލެއް އިނގޭތޯ. މިހާރު އަޅުގަނޑަކީ ވެސް ރާއްޖެއަށް އެންމެ ފުރަތަމަ ޔޫރަޕުން ކުޅުންތެރިން ގެނަ އެކަކު. އަޅުގަނޑުމެންނަށް ވެސް އެންމެ ފުރަތަމަ ސަރބިޔާއިން އަޅުގަނޑު ގެނައި ކުޅުންތެރިޔާ. އެ ކުޅުންތެރިޔާ މުބާރާތުގެ ތެރެއަށް ވަދެގަންނަ، މި ކޮންޑިޝަނަށް ހޭނަން ވެސް ނެގި ތިން މެޗު. އެކަމް އެއީ އެމީހުން މި އަންނަ ތަންކޮޅެއް ފިނި ހިސާބަކުން. މާހައުލު އެހެން ބޮޑަށް. މާހައުލު ހާއްސަކޮށް އެކަމް ނައިޖީރިއާއަކީ ހަމަ އަޅުގަނޑުމެން ކަހަލަ ހަމަ ވެދާއެއް އޮންނަ ގައުމެއް. އެހެންވީމަ އެކަޔަށް މި ކޮންޑިޝަނަށް މި ހޫނަށް ހޭނިލަން އެހާ އުނދަގޫކަމަކަށް ނުވޭ އަސްލުގަ. އާދެ، ވަރަށް މުހިއްމު ނުކުތާއެއް ހަގީގަތުގަ މިގޮތަށް މި ބަންދުވެފަ އޮންނަ ހޫނު ތަނެއްގަ ކުޅޭއިރު ހަގީގަތުގަ ހަމަ ވަރަށް އުނދަގޫތަކާ ކުރިމަތިވާނެ. އަޅުމެން މިހެން އަދި ކޮމެންޓްރީ ދޭން ތިބޭއިރު އެ ހާލަތު ނުވިސްނޭ. އެހެންނަމަވެސް ދެން ޑޭވިޑްގެ ތަޖުރިބާ، ޑޭވިޑް ކޯޗަކަށް ހުންނައިރު މާ ބޮޑަށް ވެސް ކުޅުންތެރިންގެ އިހުސާސްތައް އެނގޭނެ. ދެން ޑޭވިޑް ކުރިން ފާހަގަކޮށްލާފަ އަނެއް ބީޗް ގޭމްސްގެ ވާހަކަ، ބީޗް ގޭމްސްގެ ވާހަކަ ފާހަގަކޮށްލީމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ޑޭވިޑާއެކު މަސައްކަތްކޮށްފަ ތިބި ކުޅުންތެރިންތަކެއް މި ބީޗް ގޭމްސްގަ. ޑޭވިޑަކީ އެ މުބާރާތުގެ ކޯޗެއްގެ ހައިސިއްޔަތުން މަސައްކަތްކޮށްފަ ފަރާތެއް ނޫންތޯ ޑޭވިޑް؟ އެހެންވީމަ ހަމަ މި ކުޅުންތެރިންގެ ކުޅުން ހަމަ ހަގީގަތުގަ ވަރަށް ބޮޑަށް އެނގިގެން ދާނެ އެ ކުޅުންތެރިން މިވަގުތު ތިބި ކޮންޑިޝަން ވަރަށް ރަނގަޅަށް. އަދި އަފްޝަން ވަންނަން މަސައްކަތް ކުރަނީ. އެކަސް ނައިޖީރިއާ ކުޅުންތެރިޔާ ދޭތިން އެކައްޗެއް އޭނަ މި ހަމަ އަރަނީ. ވަރަށް މަސައްކަތުން ދުއްވާލެވުނީ. އެހެނަސް އޭނަ އެޕީލް ކުރަނީ ފައުލް ކަމަށް. ވަރަށް ވިސްނާގެން ނެގި، ވަރަށް ވިސްނާގެން ނެގި ޗާޖް އެނގޭތޯ. އެކަމަކު އެއަށް ޗާޖަށް ކުޑަކޮށް މައްސަލަ ޖައްސަމުން އެދަނީ. އެލިޔާސް އެކަމާ ހިތްހަމަނުޖެހުން ފާޅުކޮށްފި. އަދުހަމް ވެއްޓުނު. އަޅުގަނޑަށް ހީވަނީ އިލިޔާސް އެ ބުނަނީ ނޯ ޗާޖް ޒޯން ތެރޭގައި. ދެން ދެންމެސް ރިޕްލައިއެއް ދެއްކި އަޅުގަނޑަށް ވެސް އެހާ ރަނގަޅަކަށް ނުވެ ފެނުނު. ނޯ ޗާޖް ޒޯން ތެރެއިން ވެއްޖިއްޔާ އިލިޔާސް އެ ބުނާ ވާހަކަ ރަނގަޅެއް ނޫންތަ؟ އާ، ރަނގަޅު. އިލިޔާސަކީ ދެން ރެފްރީއެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރާ ފަރާތަކަށް ވާތީ ދެން ތަންކޮޅެއް ބޮޑަށް މިކަހަލަ ކަންތައްތައް އެނގުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އާދެ، ފަޒްލީ، އަފްޝަން ވަންނަން މަސައްކަތް ކުރަނީ އަފްޝަން. އިލިޔާސް ބޭރުކޮށްލި ބޯޅަ. އެވަގުތަށް އެންމެ ފައިދާ ހުރި ގޮތަކީ ހަގީގަތުގަ އެއީ ކަންނޭނގެ. އަނެއްކާވެސް ތަންކޮޅެއް ކައިރި ކައިރީގަ އާރްއެލްސީން ހާއްސަ ގޮތުގަ ކުޅުންތެރިންތައް ބަދަލު ކުރަމުން ދާ މަންޒަރު މި ފެންނަނީ. މި ވެދާނެތޯ ރަނގަޅު ކަމަކަށް؟ އަޅުމެންނަށް ފާހަގަކުރެވުނީ އެމްބީއޭ ޗެމްޕިއަންޝިޕުގަ ގާތްގަނޑަކަށް ހަމަ އެ ފަސް ކުޅުންތެރިން ހަމަ މުޅި މެޗު އެއްކޮށް ކުޅުނީ ފައިނަލުގަ. އާދެ، އެކަމަކު އަޅުގަނޑުމެންނަށް މިފަހަރުގެ މުބާރާތުގަ އާރްއެލްސީ ކުޅެމުން އައީ އެގޮތަށް. އިނގޭތޯ؟ އެއީ އޭތި ވޯކް ކުރޭ އެހެންނުތޯ؟ އާދެ، އާދެ، އޭތި ވޯކް ކުރޭ. އެއީ މީގެ ކުރިން ކުޅެފަ ހުރި މެޗްތަކު ހޯދާ ހުރި ކާމިޔާބީތަކަށް ބަލާއިރުގަ ހަމަ މި މުބާރާތުގެ އެހެން ކުޅުންތެރިން ވެސް ސްކޯ ކުރަމުން އެދިޔައީ. އަދި އަޅުމެންނަށް ސްކޯ ބަލާއިރު އެކަން ފެންނަން އެބައޮތް. އާރްއެލްސީ ޓީމުގެ ބަލާއިރު އެ ޓީމުގެ ތިން ކުޅުންތެރިޔަކު ނޫން ހުރިހާ ކުޅުންތެރިން ވަނީ ހަމަ އެކަށީގެންވާ ރަނގަޅު އަދަދަކަށް ހަމަ ސްކޯ ހޯދާފައި ދަންނަވަން ޖެހެނީ. އެހެންކަމުން ހަމަ ގައިމުވެސް އެ ކުޅުންތެރިން ބަދަލުކުރުމުގެ ފައިދާ އާރްއެލްސީއަށް ފެންނަން އެބައޮތް. އަދި ސްކޯއަކީ 17-14، އާރްއެލްސީ މިއޮތީ ކުރީގަ. ގާތްގަނޑަކަށް 3 ޕޮއިންޓް ނޫނީ 5 ޕޮއިންޓުގެ ލީޑެއް އޮވެގެން އާރްއެލްސީ ކުޅެމުން މި ދަނީ ހަމަ ގާތްގަނޑަކަށް މި މެޗް ފެށުނީއްސުރެވެސް. މިހާރު މި ކުއާޓާ ނިމެން ބާކީ މިއޮތީ 52 ސިކުންތު. އެހެންކަމުން ގާތްގަނޑަކަށް މިނެޓެއް ހާއިރު ބާކީ މިއޮތީ އޮއްވާ އާރްއެލްސީ ލީޑުގަ މިއޮތީ. އެހެންކަމުން މި ކުއާޓާ ލީޑުގަ އޮވެގެން ނިންމާލުމަކީ އާރްއެލްސީ ވަރަށް ބޮޑަށް އިސްކަންދޭނެ ކަމެއް. އަދި މި ކުއާޓާގަ މަދުވެގެން ސްކޯ އެއްވަރު ކޮށްލުމަކީ ޓީރެކްސުން ވަރަށް ބޮޑަށް އިސްކަންދޭނެ ކަމެއް. އާދެ، އަޅުގަނޑުމެންނަށް ކުރީ އެންމެ ފަހުން މި ދެ ޓީމް ބައްދަލުކުރި ފައިނަލްގަވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. ވަރަށް އެއްވަރުކޮށް ދެއްތޯ ދިޔައީ. ހަމަ ކަންދިމާކުރި ގޮތުން އެދުވަސް އަޅުގަނޑު ހަމަ ޝަނުންނާއެކު، އާދެ، އާދެ، ބައިވެރިވި އިންޓަވިއުގަ. އެދުވަހު ހަމަ ގާތްގަނޑަކަށް ފަހު ކުއާޓާގެ ފަހު 3 މިނެޓުގެ ލިބުނު ލީޑެއް އާރްއެލްސީއަށް ލިބުނީ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ. ވަރަށް އެއްވަރުކޮށް ދިޔަ މެޗެއް އެ މެޗަކީ ވެސް. ވަރަށް ހަމަ ނޭވާ ހިފަހައްޓާލަން ޖެހޭ ކަހަލަ ފޯރި ގަދަ ކުޅުމެއް ފެނިގެން ދިޔަ މެޗެކޭ ދަންނަވަން ޖެހެނީ. އާދެ، ވިލްދާން. ދެ ބޭރު ކުޅުންތެރިޔާ ރަޔާންއަކަށް އެހާ ރަނގަޅަކަށް، ރަޔާންއެއް ނޫން، އާދެ، އަޑެބަޔޯއަށް އެހާ ރަނގަޅަކަށް ތައްޔާރުވެފައެއް ނޫން ހުރީކީ. ތަންކޮޅެއް ރުޅިގަދަ ކުޅުންތެރިޔަކު މި ފާހަގަކުރެވެނީ. ނޫނޭ، ދެން އަސްލުގަ ދެންމެގަ އޭނަ އެހާ ރުޅިއަންނަން ޖެހޭ ސަބަބެއް ނެތް. ވިލްދާން ވަރަށް ރަނގަޅަށް ހަމަ ބަލާފަ އެ ޕާސް ދިނީ ދެން. އޭނައަށް އެހާ ބޮޑަށް ތައްޔާރު ނުވެވި ހުރީ، އެހެން ނޫންތޯ؟ އާދެ، އާދެ. އަޅުގަނޑުވެސް ފާހަގަކުރަނީ އެގޮތަށް. ކޮންމެ ގޮތެއް ވިޔަސް. ވަރަށް. އަވްޝަން ވަރަށް ރީތި 3 ޕޮއިންޓެއް. އާދެ، ފުރަތަމަ ކުއާޓާ ނިމެން މިހާރު އޮތީ 2-1. އާދެ، ފުރަތަމަ ކުއާޓާގެ ކުޅުން ނިމިގެން މިދިޔައީ އަޅުގަނޑު ފާހަގަކުރިހެން 17-17 ސްކޯ އެއްވަރުވެގެން. އާދެ، ޓީރެކްސުން ކުރަމުންދިޔަ މަސައްކަތް ކާމިޔާބު ވެއްޖެ ދަންނަވަން ޖެހެނީ. ހާއްސަ ގޮތެއްގަ ހަމަ މުޅި ގާތްގަނޑަކަށް ހަމަ މި ކުއާޓާގަ ހަމަ ރަނގަޅަށް ކުޅެމުންދިޔަ ހަމަ އާރްއެލްސީ ލީޑުގަ އޮވެގެން ހަމަ އެ ޓީމުގެ ކޮންޓްރޯލް ދަށުގަ ދަންނަވަން ޖެހެނީ ބޮޑަށް އޮތީ. އެހެންނަމަވެސް ނިމިގެން ދިޔައިރު ޓީރެކްސަށް އެއްވަރު ކުރެވުން މި ހަމަ ޓީރެކްސަށް ދެވަނަ ކުއާޓާ ނިކުންނައިރު ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، އެހެން ނޫންތޯ؟ ރަނގަޅު. އާދެ، މިހާރު ސްކްރީނުން ތި ފެންނަނީ މަޝްހޫރު ވޮލީ އަދި ބާސްކެޓް އަދި ނެޓްބޯޅަ ކުޅުންތެރިޔާ ޝައްފަ. ޖޯޒީ ނަމްބަރު 12 ލާފަ މިހިރީ ޓީރެކްސްގެ ޖޯޒީ. އާދެ، ޝައްފަ ވަރަށް ފަހުން ވަނީ ޓީރެކްސްގެ ޖޯޒީ ނަމްބަރު 12 އަޙްމަދު ޒަބީރާ ކައިވެނިކޮށްފަ. ބާސްކެޓްގަ ދެން ވަރަށް އާއްމު ކަމެއް މި އާއިލާގެ މީހުން ޖޯޒީ ނަމްބަރު ޖަހާފަ ހުންނަ ޓީޝާޓް ލާން. އެހެންނޫންތޯ ޑޭވިޑް؟ އެހެން ކުޅިވަރުތަކުން އެކަން ފެންނަ ކަމެއް ނޫން އެއީކީ. އާދެ، އަޅުގަނޑުމެންގެ ޓްރެންޑެކޭ ބުންޏަސް ރަނގަޅުވާނެ ހަމަ. އާދެ، ދެވަނަ ކުއާޓާގެ ކުޅުން މި ފެށީ. 17-17އިން ފުރަތަމަ ކުއާޓާ އެއްވަރުވެފަ މިއޮތީ. ފުރަތަމަ ފަށައިގެން ފުރަތަމަ މިއޮތީ ކޮންމެސް ގޯހެއް ހިނގާފަ. ޑޭވިޑް، ކިހިނެއްތޯ ފައިގަ ބޯޅަ؟ އެ ގަސްތުގަ ފައިން ޖެއްސި. އެހެންވީމަ ސައިޑް ބޯލެއް ލިބިފަ މި. އާދެ، ބާސްކެޓަކީ ފައިން ކުޅޭ ކުޅިވަރެއް ނޫން، ބާސްކެޓަކީ އަތުން ކުޅޭ ކުޅިވަރެއް. އެހެންވީމަ ފައިން ޖަހައިފިއްޔާ މީގެ މައްސަލަ ނިކުންނާނެ ގަސްތުގަ ހާއްސަކޮށް. އާދެ، އަޑެބަޔޯ ބޯޅަ ހޯދައިފި، ރީބައުންޑް ނެގީ އޭނަ މިފަހަރު. އާދެ، ޑޭވިޑް، އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވުނީ ލީގަށް ބަލާއިރު އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރެއިން ތިން ކުޅުންތެރިންނަކީ ބިދޭސީ ކުޅުންތެރިން ގޮތުގަ މި ފާހަގަކުރެވިގެން މިދިޔައީ. ކިހިނެއްތޯ މިފަހަރުގެ ހަމަ ލީގުގަ ބިދޭސީ ކުޅުންތެރިން އާދަޔާ ހިލާފަށް ދިވެހިންނާ އަޅާ ބަލާއިރު ހަމަ މޮޅު ކުޅުމެއް ދެއްކީ؟ ކިހިނެއްބާ ފާހަގަކުރެވެނީ؟ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ހަމަ އޭގެ މިސާލެއް އެވްރެޖްކޮށް ބިދޭސީ ކުޅުންތެރިޔަކު އެބަ ސްކޯ ކުރޭ 35% އެވްރެޖް ސްކޯގެ، ޓޯޓަލް ސްކޯގެ ވާހަކައަކީ. 35% އެބަ ކޮންޓްރޯލް ކުރޭ. އާދެ، ޓީރެކްސްގެ ޒުވާން ކުޅުންތެރިޔާ އަދުހަމް އަޅުމެންނަށް ވަރަށް ފަހުން ތައާރަފްވި މޫނެކޭ ދަންނަވަން ޖެހެނީ ބާސްކެޓްގެ މި ލެވެލްއަށް. އެހެންނޫންތޯ ޑޭވިޑް؟ 17-17 އަދި މީ ގާތްގަނޑަކަށް މިނެޓެއްހާއިރު ނިމިގެން ދިޔައިރު ހަމަ މީ އޮތީ ޑެޑްލޮކެއްގެ ދެންނެވިސް ދޮގަކަށް ނުވާނެ ހަމަ މިހިރީ ރިންގުތައް. ވަރަށް އެއްވަރުކޮށް ވަރަށް ބަލާ ހިތްވާ ގޮތަކަށް މިދަނީ. ދެން ހަމަ ދެ ޓީމުން ވެސް ހަމަ ބެންޗު ވެސް ގެ ރަނގަޅު ކުޅުންތެރިން ތިބުމާއެކު ހަމަ ތަންކޮޅެއް އަވަސް އަވަހަށް ހަމަ ކުޅުންތެރިން ބަދަލުކުރަން މަސައްކަތް މި ކުރަނީ. ހާއްސަ ގޮތަކަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކޮންމެ ޓީމަކުން ވެސް އެބަ މަސައްކަތް ކުރޭ ހަމަ އެންމެ ރަނގަޅު ކުޅުންތެރިން އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ވެސް ހަމަ ޖޯރުގަ ތިބެވޭނެ ކަހަލަ ގޮތަކަށް. އެހެންނޫންތޯ ޑޭވިޑް؟ ދެކޮޅުން ވެސް ވަރަށް އަޅުގަނޑުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ ދެއްތޯ. ދެކޮޅުން ވެސް ވަރަށް ބޮޑަށް ފައުލް ވަރުބަލި ވުމުގެ ކުރިން. އޭގެ އިތުރުން ފައުލްތަކަށް ވެސް ބަލައިގެން މި ކުޅެނީ. އެއްވެސް ކުޅުންތެރިޔަކު ދެ ފައުލް ދެފައެއް ވެސް ނެތޭ. މިހާ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އާދެ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ފައުލް މެނޭޖްކޮށްގެން އެ ކުޅެނީ އަސްލުގަ. މީގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ މިކަހަލަ ފައިނަލް މެޗެއްގަ ފައުލް މެނޭޖްކޮށްގެން ކުޅުން ވެސް. އެ އަދި ކޮންމެ ކޮންމެ ކުޅުންތެރިޔަކަށް ކުރެވޭނެ ކަމެއް ވެސް ނޫން. ވަރަށް ދުވަހު ކުޅެގެން އެކްސްޕީރިއެންސްއާ އެއްކޮށް އެގޮތަށް. ދެން މިހާރު ކޯޓުމަތީގަ މިތިބި މީހުންނަކީ އެކަން ކުރެވޭވަރުގެ މީހުން. އަދި އައުޝަން އަނެއްކާ 3 ޕޮއިންޓް އެޓެމްޕްޓް ކުރި އެހެންނަސް މިފަހަރު ރިންގު ޖެހިލާފައި އައީ ރަޔާން. އާދެ، ރީބައުންޑް ނަގާފަ އޭނަ މިފަހަރު ވައްޓާލީ މި. އާދެ، 19 ފުރަތަމަ ފަހަރަށް ޓީރެކްސްއަށް ލީޑު ލިބުނޭ ދެންނެވިސް ދޮގަކަށް ނުވާނެ. އެހެންނޫންތޯ ޑޭވިޑް؟ މިހާރު އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަސްލުގަ މިހާރު އަނެއް އަހުސަން އެ ޖެހި 3 ޕޮއިންޓާ އެއްކޮށް އަނެއް އަޑަބަޔޯ މި ނުކުންނަނީ ބޭރަށް އަހުސަން ނަގަން. އޭގެ ގެއްލުމެއް މިހާރު މި ދައްކަނީ. ޗާޖިން ފޯލެއް އަނެއްކާވެސް. އޭގެ ގެއްލުމެއް ސެކަންޑް އެޓެމްޕްޓުން ސްކޯ ކުރާތަން މި ފެންނަނީ. އޮފެންސިވް ފައުލެއް މި ފެނިގެން ދިޔައީ. އާދެ، އަޑަބަޔޯގެ ފަރާތުން އަޑަބަޔޯ ބަދަލު މި ކުރަނީ. ބަދަލުގަ މި ކުޅެން މި އެރުވީ ދެން އަޑަބަޔޯ އެއްވަރު ނުވިޔަސް ދެން ހަމަ ރާއްޖޭގެ ނިސްބަތުން އެންމެ ދިގު އެއް ކުޅުންތެރިޔާ ދިގު އައްޔަށް. އެކަމަކު އަޑަބަޔޯ ކައިރީގަ ހުންނައިރު ދިގު އައްޔަށް ހީވަނީ ކުޑަ ކުއްޖެއްހެން. ގާތްގަނޑަކަށް ހަމަ އަޑަބަޔޯ 7 ފޫޓު ކައިރި ކުރާނެ އެހެންނޫންތޯ؟ ވަރަށް ސަޅި ސްޓީލް އިނގޭތޯ. އަދި ފަޒްލީ ވަރަށް ރީއްޗަށް ވައްޓާލި. ހަމަ ފަޒްލީގެ ސްޓައިލްގައި ދަންނަވަން ޖެހެނީ ހަމަ ސްކޯ މި ހޯދީ. އަދި ސްކޯ އަނެއްކާ ހަމަހަމަކޮށްލީ. ރައުޝަން. އަދި ޓީރެކްސްއަށް ލިބިފައި ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މި އައުޝަން މި ލެވެލްއަށް ގެންދެވުން އެހެންނޫންތޯ؟ ވަރަށް ބޮޑު ބާރެއް ޓީރެކްސްއަށް. އަޅުގަނޑު މިދިޔަ މުބާރާތުގެ ފައިނަލް މެޗުގަ އަޅުގަނޑު ހަނދާންވޭ ހަމަ މިތާ އިނދެގެން ދެއްކި ހަނދާން ޑޭވިޑް ކައިރީގަ. އައުޝަންއަކީ މުބާރާތުގެ ރަނގަޅު ކުޅުނު ކުޅުންތެރިއެކޭ، އެހެންނަމަވެސް ފައިނަލް މެޗުގަ އައުޝަންއެއް ނާރުވޭ. އެހެންނޫންތޯ؟ އާދެ، އެހެންނަމަވެސް މިއަދު މި މެޗާ ހަމަޔަށް އައިރު ލީގުގަ ރަނގަޅު މެޗެއް ކުޅެގެން އައުޝަން މިހިރީ މިކަހަލަ މެޗަކަށް ފިޓްވެފަ. މި މުބާރާތު އަޅުގަނޑަށް ވެސް ވަރަށް ފާހަގަކުރަން، ވަރަށް ރަނގަޅަށް ސްކޯ ކުރަމުން އައީ އައުޝަން. އައުޝަންއަކީ ކުޅުދުއްފުށީ ޓީމުން ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރި. ހަގީގަތުގަ ދަންނަވަން ޖެހެނީ މި އަތޮޅު ލީގުގެ އުފެއްދުމެކޭ މި ދަންނަވަން ޖެހެނީ ނޫންތޯ؟ ރަނގަޅު ވާހަކައެއް. އަތޮޅު ލީގުން އަޅުމެންނަށް ގައުމީ ފެންވަރަށް ނެރެވުނު ހަމައެކަނި ކުޅުންތެރިޔާ ދެންނެވިސް ދޮގަކަށް ނުވާނެ. އާދެ، އަފްޝަން ބާލާފަ ކުޅެން މިއެރީ ފިރާޝް. އަދި ހަމަ ބަދަލުކޮށްލާނެ ހަމަ އެ ފެންވަރުގެ ކުޅުންތެރިން ހަމަ ކޯޓު މައްޗަށް މި އަރަނީ. މި ހަމަ ދެ ޓީމުން ވެސް ގާތްގަނޑަކަށް ކޮންމެ ޓީމެއްގެ ހަމަ ބަދަލުކޮށްލާނެ އެވަރުގެ ތިން ކުޅުންތެރިން ވަރު އެބަ ތިބޭ ބެންޗުގަ. މީ ހަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވަނީ. ހާއްސަ ގޮތެއްގަ ބޭރު މީހަކު ލީމާ އަދި ކުޅުންތެރިޔަކު ބާކީ ވެސް ވޭ. މިހާރު އަޅުގަނޑުމެންނަށް އެ ފެންނަނީ އަޑެބަޔޯ ބޭރަށް މި ސަބްސްޓިޓިއުޓް ކުރުމާ އެއްކޮށް ރަޔާން ކުޅެމުން މި ޕޮޒިޝަން ބަދަލުކޮށްލާފި އެތެރެއަށް ކުޅުން. ދެ ފިރާސް ނުވިސްނޭ ދަންނަވަން ޖެހޭނެ ދެންމެ ހުރި ހަމަ ވަރަށް ރީއްޗަށް ޕަސް ދިނީ. އަދި ޓައިމް އައުޓަކަށް އެބަ އެދޭ ޓީރެކްސުން. އަދި މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ ޓީރެކްސުން. އަދި މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ ޓީރެކްސުން. ފާހަގަކޮށްލަން ޖެހޭ ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައީ އެއްވެސް ޓައިމް އައުޓެއް އެއްވެސް ޓީމަކުން ނުނަގާ. މި އަޅުމެންނަށް ދެން ފައިނަލް މެޗެއްގަ ވަރަށް ނުފެންނަ ކަމެއް. މިހެން ވާން މިޖެހުނު މައިގަނޑު ސަބަބަކީ ދެ ޓީމު ވަރަށް ކައިރި ކައިރި ގޮވައިގެން ހަމަ އެއް ޓީމު ސްކޯ ކުރާއިރަށް އަނެއްކާ އަނެއް ޓީމު ސްކޯ ކުރުން. އެއްވެސް ޓީމެއްގެ އަތުން ގޭމުގެ ކޮންޓްރޯލް ނުގޮސް ކުރިއަށް ދިޔުން. އެހެންނޫންތޯ ޑޭވިޑް؟ އާދެ، އާންމުގޮތެއްގަ ޓައިމް އައުޓް ނަގަނީ އަޅުން ފާހަގަކުރި ގޮތަށް މިގޮތަށް ދިމާވެގެން. މިހާރު މިއޮތީ ޓައިމް އައުޓަށް ފަހު ދެ ޓީމު ކުޅުންތެރިން ކުޅެން އަރާފަ. 21-19އަށް އާރްއެލްސީ މިއޮތީ ކުރީގަ. އެންމެ ބާސްކެޓެއްގެ ލީޑެއް މިއޮތީ އާރްއެލްސީއަށް ލިބިފަ. އެހެންނަމަވެސް ޓީރެކްސުން ދެންމެ ހަމަ 19-17އަށް ލީޑެއް ނެގި. އެހެންނަމަވެސް އޭގެ ފަހުން އަނެއްކާވެސް ހަމަ ކޮންމެސް ވަރަކަށް އާރްއެލްސީގެ ވަގުތުކޮޅެއް ދިޔައޭ ދަންނަވަން ޖެހެނީ. އަދި 7 މިނެޓުގެ ކުޅުން މިއޮތީ ދެވަނަ ކުއާޓާގަ ބާކީ މިއޮތީ. 3 މިނެޓުގެ ކުޅުން މިހާރު މިއޮތީ ނިމިފަ. އެހެންކަމުން މި ވަގުތުކޮޅު ވެސް ހަމަ ވަރަށް މުހިންމު ވަގުތުކޮޅަކަށް ދެ ޓީމަށް ވެސް މި ވެގެން މި ދަނީ. ހާއްސަ ގޮތެއްގަ އެއްވެސް ޓީމަކުން ލީޑު ތަފާތު ބޮޑުކޮށްލައިފިއްޔާ ވަރަށް އުނދަގޫ ހާލަތަކަށް އަންނާނެ ކަމާ މެދު ހަމަ އެއްވެސް ޝައްކެއް ނެތް. އަނބުރާ ހޯދަން އުނދަގޫ ވާ ކަހަލަ ލީޑަކަށް ވެގެން ދާނީ. އެ ދެ ޓީމަކީ ވެސް ހަމަ ޑިފެންސް ކޮށްގެން ހަމަ ކުޅެލެވޭ ކަހަލަ އެ ފެންވަރު ކުޅުންތެރިންތަކެއް ތިބި ޓީމެއް. އަދި ހާއްސަ ގޮތެއްގަ ފައުލް ރޭޓް ހުރި ގޮތަށް ބަލާއިރު ދެ ޓީމުގެ ވެސް ހަމަ އެންމެ މުހިންމު ކުޅުންތެރިން ބޭނުން ކޮންމެ ވަގުތަކުވެސް ބޭނުން ކުރެވޭ، ބޭނުން ކޮންމެ ގޮތަކަށް ފައުލް ކޮށްލާނެ އަދި ކުޅެވޭ ކަހަލަ ގޮތަކަށް އަދި ސްކޯ މިއޮތީ ވެސް. އެހެންނޫންތޯ ޑޭވިޑް؟ އާދެ، ރަނގަޅު ވާހަކައެއް އޭގެ. އޭގެ މިސާލެއް އަޅުގަނޑުމެން ފެނިގެން މިދިޔައީ މިހާރު ނައިޖީރިއާ ކުޅުންތެރިޔާ މީނީ، ޓީރެކްސްގެ ނައިޖީރިއާ ކުޅުންތެރިޔާ މީނީ ބެންޗުގަ. އާރްއެލްސީގެ. އާރްއެލްސީގެ. އާދެ. އެހެންނަމަވެސް އެ ބެންޗުގަ ބައިންދައިގެން ހުން މި ލީޑް ނެގީ. އާދެ، މިހާރު މިފަހަރު މުބާރާތަށް ކުޅުން ވެސް ބަލާއިރު، އެމީހުން މީގެ ކުރިން ވަނީ މީތި ވަރަށް ބޮޑަށް ފަރިތަކޮށްފަ. އެއީ ދެ މެޗެއްގަ އަނެއް އަޑެބަޔޯ ވަނީ ފަސް ފައުލް ހަމަވެފަ. މި މީހުން އެއަށްފަހު އައީ މިއަށްވެސް ސެޓުވަމުން. ކުޅުންތެރިޔާ އޭނަ މާ އަވަހަށް ފައުލްތަކަށް ކުރާކަން ވެއްޖެއްޔާ ބާލާފަ ބާންދާގެން ކުރޭ. އަޅުގަނޑު ވަރަށް ފާހަގަ ކުޅުންތެރި އެނގޭތޯ މި ނަޒީލްއަކީ. ވަރަށް ނުރައްކާތެރި މުހިންމު ދަނޑިވަޅުތަކުގަ ހަމަ ވަރަށް މުހިންމު ސްކޯ ކުރާ ކުޅުންތެރިއެއް ގޮތުން މި ފާހަގަކުރާ. ހަގީގަތުގަ ހަގީގީ ނަޒީލް އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފައިނަލްގައި ދެން ވެސް ދޮގަކަށް ނުވާނެ. އާދެ، ފައިނަލް މެޗުގެ މޭން އޮފް ދަ މެޗް ވެސް އޭނަ ނަޒީލް ގެންދިޔަ. އާދެ، އަނެއްކާ މިހާރު އާރްއެލްސީ ޓީމުގެ ކެޕްޓަނަކީ ވެސް ހަމަ ނަޒީލް. އެހެންނަމަވެސް މިހާރު ޓީމު މިއޮތް ގޮތުން ތަޖުރިބާކާރު ކުޅުންތެރިންނަށް ބަލާ ނަޒީލަށް ފުރަތަމަ ފަހަކުން ޖާގަ ނުލިބުނަސް މުހިންމު ދަނޑިވަޅުތަކުގަ ނުކުމެ ނަޒީލް އެ ޓީމަށް ހޯދޭ ފައިދާތަކަކީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެކޭ ދަންނަވަން ޖެހެނީ. އަނެއްކާވެސް ހަމަ ޓީރެކްސުން ބަދަލެއް މިގެނައީ. އައުޝަން ކުޅެން މިއެރީ ހަލީމްގެ ބަދަލުގަ. އާދެ، ބައެއް ކޯޗުންގެ ފިލޯސޮފީގަ އިންނާނެ މުހިންމީކީ ކުޅުން ފައްޓާ ކުޅުންތެރިންނެއް ނޫނޭ، ނިންމަދޭ ކުޅުންތެރިންނޭ. އާދެ. ސްކޯ ކޮށްދޭ ކުޅުންތެރިންނޭ. ވަންނަން މަސައްކަތް ކުރި ފިރާޝް އެހެންނަމަވެސް ކާމިޔާބެއް ނުވި. އާދެ، ޒަކިއްޓެ މި މުބާރާތުގަ ކުރީ މުބާރާތާ އަޅާބަލާއިރު ވަރަށް ރަނގަޅު އެހެންނޫންތޯ؟ އާދެ، އައުޝަން ބޯޅަ ހިފައިގެން ވަންނަން މަސައްކަތް މި ކުރަނީ. އާދެ، ވަގުތު ހަމަވީ އެހެންނޫންތޯ؟ އެހެންވުމުގެ ސަބަބުން މިއޮތީ އާރްއެލްސީއަށް ސައިޑް ބޯލް ލިބިފަ. އަދި އައުޝަން ތަންކޮޅެއް ގިނައިރު ކުރެވުނީ އެތެރޭގަ. ޒަކަރިޔާ ބޯޅަ ހޯދާ މިއޮތީ. ޗާޖިން ފައުލަކަށް ކޮންމެސް ވަރަކަށް، އަނެއް އޮފެންސިވް ފައުލަކަށް ފަޒްލީ އެޕީލް ވެސް ކުރި. އެހެންނަމަވެސް ރެފްރީ ނިންމީ ފައުލް ނުވާ ކަމަށް. އަދި 26-19އަށް މިހާރު މިއޮތީ އާރްއެލްސީ ކުރީގަ 5 ޕޮއިންޓުގެ ލީޑެއް. މިވަގުތަށް ބަލާއިރު އަޅުގަނޑު ހީވަނީ 5 ޕޮއިންޓުގެ ލީޑަކީ އެހާ ގޯސް ލީޑެއް ނޫންހެން މި ކުޅެމުންދާ ކުޅުމަށް ބަލާއިރު، އެހެންނޫންތޯ؟ އާދެ، ހަމަ މިހާރު މި އޮތް އޮއިވަރާ ބަލާފަ އެއީ ވަރަށް ރަނގަޅު ލީޑެއްކަމަށް އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވެނީ. އަދި އަނެއްކާވެސް ހަމަ ކޮންމެސް ވަރަކަށް އާރްއެލްސީގެ ކޮންޓްރޯލް ދަށުގަ ގޭމް އޮތް ވަގުތެކޭ ދަންނަވަން ޖެހޭނެ. ސީޖެޓްސުން ސްކޯ ކުރީ އާރްއެލްސީން ހާއްސަ ގޮތެއްގަ ޑިފެންސިވްގަ ވަރަށް ބޮޑަށް ހަމަ ސަމާލުކަން ދީގެން ކުޅެމުންދާކަން ފާހަގަކުރެވޭ. އަދި ލިބޭ ބޯޅަތަކުގަ ހަމަ ފާސްޓް ބްރޭކަށް އަރާފަ ހަމަ ފަޒްލީ އަދި ފިރާޝް ބޭނުންކޮށްގެން ތަންކޮޅެއް ބޮޑަށް ހަމަ އެޓޭކް ކުރަމުންދާ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެހެންނޫންތޯ؟ އަދި މާ ރަނގަޅަކަށް ބޯޅަ އެއްލި ގޮތުން. ބުނި ގޮތަށް އަޅުގަނޑު ވެސް ހަމަ އެކަން ފާހަގަކުރެވޭ. އަދި އަނެއްކާވެސް ބަދަލެއް، މި މުޅިން ހަމަ ބަދަލުކުރުން މި އޮންނަނީ މައިގަނޑު ގޮތެއްގަ. އާދެ. ވަރަށް ބޮޑަށް ވަރުބަލިވާނެ ދެއްތޯ. މިހާ ފާސްޓްކޮށް ކުޅެމުންދާއިރު، އާދެ، އާރްއެލްސީގެ ބަދަލެއް މި ފެނި އައްޔަ ބާލާފަ އަފްޝަން ކުޅެން މިއެރީ. އެއީ އަޅުގަނޑު ބުނާ ތަންކޮޅު. ނަޒީލް ވިސްނާން ހުރީ އެ ބޯޅަ އެތަނަށް ވެއްޓޭނެ ކަމަށް. ވަރަށް ހަމަ އަންއެކްސްޕެކްޓެޑް ސްކޯ ކޮށްދޭ ކުޅުންތެރިއެއް ނަޒީލްއަކީ. މާ ކުރިއްސުރެ ދުރާލާ ނަޒީލަށް ހީވާ ކަހަލަ އެ ބޯޅަ އެތަނަށޭ ވެއްޓޭނީ ތިމަންނަ އެ ބޯޅަ އެއްލަންޖެހޭ މީހަކީ. މިހާރު އަޅުގަނޑު މި ފާހަގަކުރެވެނީ ހަމަ އެއްކަލަ އަވްސަން އިނގޭތޯ ފޯމަކަށް އަންނަނީ މި. އަވްސަން ފޯމަކަށް އައިސް ވަރަށް ނުރައްކާވާނެ އެހެންނޫންތޯ؟ އަދި އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ މި އަސްލު ޒަބީއެއް އިންޖަރީ އެހެންނޫންތޯ؟ ޒަބީ މި މުބާރާތުގަ ދިމާވި އިންޖަރީއަކާ ގުޅިގެން ގިނަ މެޗެއް ނުވެސް ކުޅޭ. އެއް މެޗެއް ވަރު ދިޔަ ނުކުޅެވި. ގާތްގަނޑަކަށް ދެ މެޗެއް ވަރު ދިޔަ. މިހާރުވެސް އިންޖަރީގަ ހުރެގެން އޭނަ ކުޅެމުން ވަރަށް ނުބައި ކުރޭ ޒަބީ ވެއްޓުނީ ވެސް. އާދެ، އަސްލު ހަގީގަތުގަ ހަގީގީ ޒަބީ ވެއްޖިއްޔާ ވަރަށް، ހާއްސަކޮށް ތްރީ ޕޮއިންޓް ވަރަށް އިތުބާރުވާނެ ޒަބީ. ވަރަށް ނުރައްކާތެރި ގޮތަކަށް ދެން ކުޅުންތެރިން ގޮސް ޖެހުނީ. ކޮންމެސް ވަރަކަށް އިލްޔާސްއަށް އަނިޔާވެސް ވެއްޖެ ކަންނޭނގެ. އަދި އިލްޔާސްއަށް ދެވަނަ ފަހަރަށް މެޗުގަ މި އަނިޔާވީ. އަދި އިލްޔާސަކީ ވެސް ތަންކޮޅެއް ހަމަ ވަރަށް އިންޖަރީ ކުޅުންތެރިއެކޭ ދަންނަވަން ޖެހޭނެ. ހަމަ ފަހަކަށް އައިސް އަސްލު އިލްޔާސް ނުފެނިގެން މިއުޅެނީ ހަމަ އިންޖަރީގެ ސަބަބުންނޭ. ދެން އިލްޔާސަކީ ދެން މިހާރު މީގަ އަސްލު ވާގޮތަކީ އިލްޔާސަކީ އެހެން ލޫސް ބޯލްއަށް ފައިޓް ކުރުމުގަ އިނގޭތޯ ހަމަ ލާމަސީލު މިސާލެކޭ ވަނީ. އޭނާގެ ހިތަކަށް ހަމައެއް ހިތްހަމައެއް ނުޖެހޭނެ ގެއްލިގެންދާ ބޯޅައެއް ޑައިވް ކޮށްގެން ނަމަވެސް ނުނަގައޭ. އޭނާގެ ސްޓައިލް އެހެންނޫންތޯ އެއީ؟ އާދެ، އަނެއްހެން ބުނަންޏާ އޭނައަކީ ސުއިސައިޑް ޕްލޭޔަރެއް. ޖާނު ފިދާވާ ކުޅުންތެރި އެހެންނޫންތޯ؟ އާދެ، މުހުސިން ކުޅެން އަރާ މިހިރީ ޓީރެކްސުން. ދެން އަޅުމެންނަށް މިހާރު ފާހަގަކުރޭ ދެން އަސްލު ހަގީގަތުގަ މިހާރު މުހުސިންމެން އެތިބީ ހަމަ މާދަންތޯ ރިޓަޔާ ކުރާ ހަމަ އެ އުމުރުގަ ވެފަ ކަންނޭނގެ މިހާރު މިތިބަ ކުޅުންތެރިންނަށް ބަލާއިރު، މުހުސިނަކީ މިހާރު ކޯޓްމަތީ ތިބި ކުޅުންތެރިން ތެރެއިން ތަންކޮޅެއް ހަމަ ސީނިއާ ކުޅުންތެރިއެކޭ ދަންނަވަން ޖެހެނީ. އެހެންވީމަ މި ފެންވަރުގެ ފިޒިކަލް ގޭމްތަކަށް ހަމަ ފުލްކޮށް ކުޅެން އުނދަގޫ ވާނެ އެހެންނޫންތޯ؟ ދެން އޭގެ އިތުރުން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މުހުސިން ނާހިދު މި ބޭނުން ކުރަނީ ހަމަ ވަރަށް މުހިއްމު ދަނޑިވަޅުތަކުގަ. އޭގެ ތަފާތުވެސް ހަމަ ދައްކަދޭ. ވަރަށް މުހިއްމު ދަނޑިވަޅުތަކުގަ ލުމާއެއްކޮށް ހަމަ އޭގެ ނަތީޖާ މުހުސިން ފަރާތުން ފެނިގެންދިޔަ ސްކޯރިންގ. ދެން އެކި ކޯޗުންނަށް އިންނާނީ އެކި ފިލޯސޮފީ ދެއްތޯ؟ އެކި ފިލޯސޮފީ ފޮލޯ ކުރާނީ. މިހާރު އަޅުގަނޑުގެ ބެސްޓް ފައިވް، ސްޓާޓިން ފައިވް ނުވެދާނެ އަދި ޝަނޫނުގެ ސްޓާޓިން ފައިވް. އަދި ނާހިދުގެ ބެސްޓް ފައިވް ވެސް ނުވެދާނެ. އާދެ، އޭގަ މިވަނީ އަސްލުގަ އެހެން ދިމާވަނީ މި ކުޅުންތެރިން އެއް ކޯޗަކާ އެއްކޮށް ގިނަ ދުވަހު މަސައްކަތްކޮށް ކުރި ވަރަކަށް އެ ކޯޗާ އެ ކުޅުންތެރިންނާ ދޭތެރޭ އޮންނާނެ ވަރަށް ބޮޑު އިތުބާރެއް ދެއްތޯ؟ އެ ކޯޗަށް އެނގޭނެ އެ ކުޅުންތެރިޔާއަކީ ކޮން ވަގުތެއްގަ ބޭނުން ކުރެވޭނެ ކުޅުންތެރިއެއްތޯ، އެ ކުޅުންތެރިޔާ ބޭނުން ކުރެވޭނީ ކޮން ކުޅުންތެރިންނެއް ކޯޓުމަތީ ތިބޭ ވަގުތެއްގަތޯ. މިވެސް ވަރަށް މުހިއްމު އެއްޗެއް ނޫންތޯ؟ އާދެ، އާދެ، ހަމަ ވަރަށް މުހިއްމު އެއްޗެއް. ހަމަ ކޯޗިންގެ ހަމަ މުހިއްމު ޓެކްނިކްސްއެއް ހުންނަނީ. އަޅުމެންނަށް މި ފުޓްބޯޅައިގަ ވެސް މި ކިޔާ އަޑު އިވޭ ދެއްތޯ މި ކޮމްބިނޭޝަންއޭ ކިޔާ. އަޅުމެންނަށް ދެން ހަމަ ބާސްކެޓުގައި ވެސް ހަމަ އެއް ކުޅުންތެރިޔަކު ދޭ ޕާސް އަނެއް ކުޅުންތެރިޔަކަށް ހަމަ އިތުބާރާއެކު ލިބޭނެކަން ޔަގީންވާ ކަހަލަ ކުޅުންތެރިންތަކެއް ތިބޭނެ އެހެންނޫންތޯ؟ އާދެ، އަފްޝަން ބޯޅަ ހިފައިގެން މި މަޑުމަޑުން ހަމަޖެހިލައިގެން ދެން މި އަންނަނީ އަނެއް ޓީރެކްސުން ދެންމެ އަނެއްކާވެސް ހޯދި އަނެއް ޕޮއިންޓާ އެއްކޮށް މިއޮތީ 26-24 ސްކޯ ކައިރި އެންމެ ބާސްކެޓަކަށް މިއޮތީ ކައިރިކޮށްފަ. އަދި އަޅުގަނޑަށް ތަންކޮޅެއް ބޮޑަށް ހަމަ އާރްއެލްސީގެ ވާހަކަ އެބަ ދެއްކޭ. އާރްއެލްސީގެ ވާހަކަ ދެއްކެނީ ސަބަބުތަކެއް ނެތިއެއްނު. އެ ޓީމަކީ މިއަހަރު 2011 ވަނަ އަހަރު ހަގީގަތުގަ މި ވަރުގަދަ ބާރެއް ގޮތުގަ ހަމަ ނިކުތް ޓީމެއް. ނިކުމެފަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ތަށި ހޯދީ ހޯދާފަ. އަދި މިފަހަރުގެ ލީގުވެސް އެއްވެސް މެޗަކުން ބަލިނުވެ ކާމިޔާބުކޮށްފަ. އަދި ހަމަ މި ފަހަކަށް އައިސް ހަމަ އެއްވެސް މެޗަކުން މި ސީޒަންގަ އަދި އާރްއެލްސީ ބައްޔެއް ނުވޭ ދެންވެސް ދޯކަށް ނުވާނެ ނުތަ؟ އާދެ، މި ސީޒަން ހަމަ އެއްވެސް މެޗަކުން އާރްއެލްސީ ބަލިވެފައެއް ނެތް. ހަމަ ރިކޯޑަކާ އެއްކޮށް މިއޮތީ ފައިނަލަށް. އާދެ، މި މެޗު ކާމިޔާބު ހޯދައިފިއްޔާ ހަމަ ގައިމުވެސް މި ސީޒަންގަ ދެން އަދި އިންވިޓޭޝަން ކަޕް މުބާރާތް ކުރިއަށް އެބަ އެހެންނަމަވެސް ރާއްޖޭގެ ޓީމްތައް ވާދަކުރާ މުބާރާތްތައް ހަމަ އެ ބައްޔެއް ނެތި ނިންމާލެވުމުގެ ޝަރަފު ލިބޭނެ ނުތަ؟ އަދި އިންވިޓޭޝަން ކަޕްގެ ވާހަކަ ފާހަގަކޮށްލީމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ވަރަށް އަވަހަށް އިންވިޓޭޝަން ކަޕް މުބާރާތް ފެށޭނެ. އެ މުބާރާތުގަ ވާދަކުރާނީ ރާއްޖޭން ބޭރުގެ ޓީމަކާ އަދި ރާއްޖޭގެ އެންމެ މޮޅު ތިން ޓީމު. އެ ތިން ޓީމަކީ މިހާރު ފައިނަލް ކުޅެމުންދާ މި ދެ ޓީމުގެ އިތުރުން ހަރިކޭން އެހެންނޫންތޯ؟ އާދެ، ރާއްޖޭން ބޭރުން މިފަހަރު މި އައުމަށް ހަމަޖެހިފަ ވަނީ ނޭޕާލްގެ ޗެމްޕިއަން ޓީމް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންނާ ހަމަ ދާދި އެއްފެންވަރެއްގަ އަޅުމެންނަށް ދެން އެއްކަލަ ސައުތް އޭޝިއަން ގޭމްސްގަ އަޅުމެން އެއްކަލަ ނޭޕާލް ގައުމީ ޓީމާ އެއްކޮށް ރާއްޖޭގެ ޓީމް ކުޅުނު މެޗު ބަލާލުމުގެ ފުރުސަތު އަޅުގަނޑަށް ވެސް ލިބުނު. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ހަމަ ނޭޕާލާ ރާއްޖެއާ ބާސްކެޓުގަ މާބޮޑު ތަފާތުތަކެއް ނެތްކަން ދެން ހަމަ. ރަޔާން. އާދެ، ރަޔާންއަށް ޝޫޓް ކުރަން ފުރުސަތެއް ނުލިބުނު. އާދެ، ކުޅުންތެރިން ބޯޅަ ހޯދީ ވަރަށް ބޮޑަށް، ޓީރެކްސް ކުޅުންތެރިން އެޕީލް ކުރަމުން ދިޔައީ ރަޔާން އަތުން ބޯޅަ ހޯދީ ފައުލް ކޮށްފަ ކަމަށް. އެހެންނަމަވެސް، ރެފްރީ އެގޮތަކަށް ނުނިންމާ. އާދެ، ފަޒްލީ ވަރަށް ގެރެންޓީ ކޮށްލާފަ، ވަރަށް ބޮޑަށް އަނބުރާލާފަ އެއްލި. އެހެންނަމަވެސް ރިންގަށް ޖެހިލާފަ ބޭރަށް މިއައީ. އަދި 2 މިނެޓް 9 ސެކުންތު މިހާރު ބާކީ މިއޮތީ މި ކުއާޓާ ނިމެން. 28-26 ކުރީގަ މިއޮތީ އާރްއެލްސީ. ވަރަށް ފޯރިގަދަކޮށް ވަރަށް ބަލާހިތްވާ ކަހަލަ ކުޅުމެއް ހަމަ ފެނިގެން މިދަނީ. އަދި ހަލީމް ވެސް ވަރަށް ބޮޑަށް ބޯޅަ އަނބުރާލާފަ. އެހެންނަމަވެސް، ރިންގާ ހަމަޔަށް ގޮއްސަ ހަމަ ރިންގު ނުވެއްޓި މި އައީ. އަދި އަފްޝަން ވަންނަނީ ހިފާގެން. ތަންކޮޅެއް ސްކޯ ކުރަން އުނދަގޫވެގެން ދެ ޓީމަށް މި އުޅެނީ. ތަންކޮޅެއް ގިނައިރު ވެއްޖެ ސްކޯއެއް ނުކުރެވޭތާ. ޓާނިން. އާދެ، ހަމަ ވަރަށް ވަރުގަދަ ދެކޮޅުން ވެސް ކުޅޭތަން މި ފެންނަނީ. ހަމަ މަރަށް އެހެންނުތޯ؟ ބޯޅަ އަތުލުމަށްޓަކާ ހާއްސަ ގޮތެއްގަ ދެން އަޑުބެލޯ ތަންކޮޅެއް ގިނައިރު ވެއްޖެތޯ ބެންޗުގަ އިންނަތާ. އަޅުގަނޑު ފާހަގަކުރޭ ގާތްގަނޑަކަށް މި ކުއާޓާ އެއްކޮށް ކަހަލަ ގޮތަކަށް ބެންޗުގަ އިންނަނީ. އަޅުގަނޑު ވެސް ފާހަގަކުރޭ ތަންކޮޅެއް ގިނައިރު ވެއްޖެ މިހާރު އަޑުބެލޯ. އަޅުގަނޑު ހީވަނީ އެކަމަކު މި ސްކޯގަ އެ މީހުން ހިފަހައްޓަން ބޭނުންވާ ދެން އެ މީހުން ޕްލޭނާ އެއްގޮތަށް އަދި ދާތީ ކަންނޭނގެ އަޑުބެލޯ ބާންދާފަ އިނީ. އެހެންނަމަވެސް އަދި ގެއްލުން ވާވަރަކަށް އަޑުބެލޯގެ ފައުލްތައް ވެސް ގިނައެއް ނުވޭ އެހެންނުތޯ؟ ބައެއްފަހަރު ކުޅުންތެރިޔާ ގިނައިރު ބެންޗުގަ ބޭންދުމަކީ ވެސް ފޯމު ކަޓާ ކަމެއް. ފޯމު ކަޓާ ކަމެއް. އަދި ރަނގަޅު ކުޅުމެއް ދައްކަމުން ދަނިކޮށް ހަމަ އެހެންނަމަވެސް ތަންކޮޅެއް ރުޅިގަދަވެގެން ދެން މިކަހަލަ ކަންތަކެއް ވެދާނެ ކަމުގެ ބިރަށްޓަކާ އެއްކޮށް ކަންނޭނގެ ދެން ކޮންމެސް ވަރަކަށް އަޑުބެލޯ ބެންޗަށް. އަޅުގަނޑަށް ފާހަގަކުރަން ހަމަ އެންމެ އޮފެންސިވް ފައުލެއް ދެއްތޯ އެ ވީ. ދެން ދޭތެރެއަކުން ތަންކޮޅެއް އެޕީލް ކަންތައްތަކާ އެއްޗިހި ވެސް ވުމުގެ ސަބަބުން އަޅުގަނޑު ހީވަނީ ދެން އެކަހަލަ ކަންތައްތައް ވެސް ކޮންމެސް ވަރަކަށް ފަހަރެއްގަ ވެދާނެ އިނގޭތޯ މީ ޓެކްނިކެއް ކަމަށް ފަހަށް ބާންދާފައިން ހަތިޔާރެއް ކަމަށް ވެސް. އެ ރަޔާން ވަރުބަލިވާއިރު އަޑުބެލޯ ހުންނާނެތާ އެއްތޯ؟ ވަކި ހިސާބަކުން ރަޔާން ބާލަން ޖެހިދާނެ. ބާލަން ޖެހޭ ވަގުތު އަޑުބެލޯ އެރުވިއްޖެ ހަމަ ގައިމުވެސް ލީޑު ދަމާލަން ފަސޭހަވާނެ. އަދުހަމް އެއްލީ ރަޔާން. ފައުލް އެހެންނުތޯ؟ އަދި ރަޔާން ސްކޯ ކުރަން އުޅުމުގެ ތެރޭގަ އުޅަނބޮށިން ކޮއްޕާލި ކަމަށް ރެފްރީގެ އިޝާރާތުން އެ ދެއްކީ. 30 26. އަދި 1 މިނެޓް ބާކީ މިއޮތީ 6 ޕޮއިންޓުގެ ލީޑެއް އެބައޮތް އާރްއެލްސީއަށް. އިލްޔާސް އަނެއްކާވެސް ކުޅެން އަރާ މިހިރީ އަދުހަމްގެ ބަދަލުގަ ގޮސް އިލްޔާސް ކުޅެން އެރީ. ރަޔާން ފްރީ ތްރޯ ކޮށް ގޮސް މިހިރީ. ވަރަށް މަސައްކަތުން، ވަރަށް ހާލުގަ ބޯޅަ އޮޅިލާފަ ވެއްޓިއްޖެ. ދެ ފްރީ ތްރޯ ވައްޓާލައިގެން 4 ޕޮއިންޓަށް މި ސްކޯ ކައިރިކޮށްލީ. އެއްގޮތަކުން ބުނަންޏާ ދެ ބާސްކެޓް، އަނެއްގޮތަކުން ބުނަންޏާ އެއް ބާސްކެޓާ ބައެއް ދެންނެވި ދުވަހަކަށް ނުވާނެ 3 ޕޮއިންޓެއް ޖަހާފިއްޔާ. ޒަކިއްޓެ. އަދި އަނެއްކާވެސް ޒަކިއްޓެ ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ ފައުލް. އަދި އާރްއެލްސީ ޓީމް ފައުލެއް އޮތުމުގެ ސަބަބުން މިފަހަރު ފްރީ ތްރޯއަކަށް ލިބެނީ ނޫންތޯ؟ އަދި އެ ޓީމަށް ލިބިފަ އެޑްވާންޓޭޖެކޭ ދަންނަވަން ޖެހެނީ މި ޓީރެކްސްއަށް މިވަގުތު. މި އަނެއްކާވެސް ހަމަ މި ދަނީ ހަމަ މި ކުއާޓާ ނިމޭ މިކަހަލަ ލީޑެއްގަ އޮވެގެން ހަމަ ފުރަތަމަ ކުއާޓާ ވެސް ގާތްގަނޑަކަށް ހަމަ ނިމުމަކާ ހަމަޔަށް ޓީރެކްސް އާރްއެލްސީ ދިޔައީ. އެހެންނަމަވެސް އެންމެ ފަހުގަޑީގަ 17 17 އެއްވަރު ކުރީ ނޫންތޯ؟ އަދިވެސް މިއޮތީ ހަމަ އެއްވަރު ނުކުރެވޭވަރުގެ ސްކޯއެއް ނޫން. ފާހަގަކުރެވޭ ހާއްސަކޮށް ޒަކަރިއްޔާއަކީ ވެސް މި މުހިއްމު ދަނޑިވަޅުތައް. މުހިންމު ވަރަށް ފްރީ ތްރޯ ވެސް އިތުބާރު ކުޅުންތެރިއެއް އިނގޭތޯ. އާދެ. އަނެއްކާވެސް ފައުލެއް ނޫންތޯ؟ ނޫނޭ، ދެންމެ ލެގް ބޯލްއަކަށް ދެއްކި. އަދި ސައިޑް ބޯލަކަށް މި ލިބުނީ އާދެ ޓީރެކްސްއަށް. އާދެ، ޒަބީ ބޯޅަ އެއްލިތަނާ މިއޮތީ ރަޔާން އިދިކޮޅު ކުޅުންތެރިޔާ ކޮއްޕާލާފަ. އޮފެންސިވް ފައުލެއް އިނގޭތޯ. 30 27 ސްކޯއަކީ އެންމެ 3 ޕޮއިންޓްގެ ލީޑެއްގަ މިއޮތީ އާރްއެލްސީ. ފުރަތަމަ ކުއާޓާ ނިމޭ، ދެވަނަ ކުއާޓާ ނިމެން މިހާރު މިއޮތީ 42 ސެކުންތު ބާކީ. ޒިލާ. ފަޒްލީ. އައިމަން ވަންނަނީ. ފަޒްލީ އަށް ބޯޅަ ރިންގު ތެރޭގަ އެނބުރިލާ ވަރަށް ހިތްދަތި ގޮތަކަށް އެ ނިކުތީ. މޫސިން. ޒަބީ. ރަޔާން. މިހާރު ހަމަ ޝޮޓް ތްރީ ޕޮއިންޓަކަށް ހަމަ، ތްރީ ޕޮއިންޓް. ކުޅެމުން އެދަނީ. ޒަބީ ވަރަށް މުހިންމު ޕޮއިންޓެއް އެ ހޯދަދިނީ. އަދި 11 ސެކުންތު ބާކީ. އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މި ވަގުތުކޮޅު ތެރޭގަ ޓީރެކްސުން މިއޮތީ ފުލް ކޯޓް ޕްރެސްއެއް ދީފަ. އެ ބޭނުމަކީ ފަސޭހައިން ހަމަޖެހިލައިގެން އައިސް އާރްއެލްސީއަށް ސްކޯއަކަށް ސެޓު ނުވެވުން. އާދެ، މި ސްކޯ އެހާ ގޯހެއް ނޫންކަން. އެހެންނަމަވެސް ދެން އެއް ޕޮއިންޓް ވައްޓައިފި އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ގޯސްވާނެ. އެހެންނޫންތޯ؟ މި ހަމަ ހާފް ޓައިމްއާ ހިސާބަށް ދާން މިހާރު މީނީ ހަމަ ވަރަށް ރަނގަޅު ސްކޯއެއްގަ. އާދެ، އެންމެ ސުކުންތެއް އާދެ، ފުރަތަމަ ދެ ކުއާޓާ ކުޅުން ނިމިގެން މިދިޔައީ 30 ޕޮއިންޓް 29 ޕޮއިންޓުން އާރްއެލްސީ ކުރީގަ އޮވެގެން. އަދި އެންމެ ޕޮއިންޓެއްގެ ތަފާތުން މި ކުއާޓާ ނިމުނުއިރު އާރްއެލްސީ ކުރީގަ މިއޮތީ. މިދިޔަ ކުއާޓާ ނިމިގެން ދިޔައިރު ދެ ޓީމް އޮތީ 17 17އިން އެއްވަރުވެފަ. އެހެންކަމުން މި ކުއާޓާގަ ކުޅުމަށް ބަލާއިރު ހަމަ ކުރީގަ އޮވެގެން ކުޅެމުންދަނީ އާރްއެލްސީ. ދެންނެވިސް ހަމަ ނިމިގެން ދާއިރު އަޅުމެންނަށް އެ ސްކޯއެއް ނުފެނޭ. އެހެންކަމުން މީގެ މާނަޔަކީ ހަމަ މެޗު ނިމިގެން ދާއިރު ހަމަ މިފަދަ ފޯރި ގަދަ މަންޒަރު. އާދެ، 31 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗުގެ ދެވަނަ ހާފް ނުވަތަ ތިންވަނަ ކުއާޓާއަށް ކުޅުން މި ފެށުނީ. ފެށުނުއިރު މިއޮތީ 30 ޕޮއިންޓް 29 ޕޮއިންޓުން އާރްއެލްސީ ކުރީގަ. ފުރަތަމަ ދެ ކުއާޓާ ނިމިގެން ދިޔައިރު ކުރީގަ މިއޮތީ އާރްއެލްސީ. އެހެންނަމަވެސް ކުރީގަ އޮތޭ ދެންނެވިޔަސް ދެން މީކީ އަދި ލީޑެއް ނޫން. އެހެންނޫންތޯ ޑޭވިޑް؟ ދެން ބާސްކެޓުގެ ލީޑަކަށް ފަސްވަރަކަށް ޕޮއިންޓުން ދެން ނޭވާއެއް ލެވޭނީ. އެހެންނޫންތޯ ބާސްކެޓް؟ މީ ހަމަ މީނީ ހަމަ އެންމެ ޕޮއިންޓު ދެއްތޯ؟ އާދެ، މީ ހަމަ ލޯ މަރާލާ ލޯ ހުޅުވާލާހާ ވަގުތުކޮޅެއް ކަމެއް. އެވަރުވެސް ނުވާނެ ދެއްތޯ؟ އެވަރުވެސް އަވަސްވާނެ ބަދަލުވާލެ. އާދެ، އިލްޔާސް ބޯޅަ ހިފާ މި ޓީރެކްސުން ތަންކޮޅެއް ރަނގަޅަށް މި ކުއާޓާ މި ފެށީ. ހާއްސަ ގޮތެއްގަ ހަމަ ހަމަހަމަ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދަނީ. ދެން މިހާރު ފައުލް އެ ހޯދީ އައުޝަން. އާދެ، ފައުލް މިވީ އަޑެބަޔޯ އޭނަގެ ތިންވަނަ ފައުލް. އެހެންނޫންތޯ ޑޭވިޑް؟ އަޑެބަޔޯގެ ތިންވަނަ ފައުލް. އާދެ، ނުރައްކަލުގެ ރަތް ބޮކި ދިލެން. އަޑެބަޔޯ އަރާފަ އަދި މިއުޅެނީ އެއް މިނެޓު ނުވެގެން. ދެން އަޅުގަނޑުމެންނަށް ކުރީގަ މި ފެނުނީ ދެ ފައުލް ދެއްތޯ ކުރީ ހާފުގަ. އާދެ، އާދެ. މި ހާފުގަ އަދި އެއް ފައުލް އެވީ. އެހެންނަމަވެސް މީ ވަރަށް ރަނގަޅު ފައުލެކޭ ބުނެވޭކަށެއް ނެތް. ހަމަ ފަށީ ދެއްތޯ؟ އާދެ، ފަށައިގެން އަދި މިއުޅެނީ އަދި ހަމައަކަށް ވެސް ނޭޅިގެން އުޅެނިކޮށް، ތަންކޮޅެއް ގޭމް ވާދަވެރިވެ، ތަންކޮޅެއް ފިޒިކަލް ގޭމަކަށް ދިޔާމަ ދެން މުހިންމު ދަނޑިވަޅުތައް ހުންނާނެ ކަންނޭނގެ ފައުލް ކުރަން. އެހެންނަމަވެސް ދެންމެ އަދި އެއީކީ އެހާ ފާސްޓް ބްރޭކެއް ވެސް ނޫން. ހަމަ އެރި ބޯޅަޔަކަށް ފައުލް ވެގެން ދިޔައީ. ދެކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ބިދޭސީ ދެކުޅުންތެރިން އެބަ އެޕީލް ކުރާ މަންޒަރެއް އެބަ ފެނޭ. މި ރަޔާން ބުނަނީ ގަސްތުގަ ޖެހީ ކަމަށް. އެހެންނަމަވެސް އަޑެބަޔޯ މި ބުނަނީ ބޮކްސް އައުޓުގަ ޖެހުނީ ކަމަށް. އާދެ، މިހާރު މިއޮތީ ޓީރެކްސުން އަނެއްކާވެސް ހަމަ ލީޑް ނަގާ ވަރަށް ފާހަގަކުރެވުނު ހަމަ ދެވަނަ ކުއާޓާގަ ވެސް ހަމަ ވަކި ހިސާބަކުން ޓީރެކްސުން 2 ޕޮއިންޓުގެ ލީޑެއް ނެގި. އެހެންނަމަވެސް އާރްއެލްސީން ހަމަ ފަހަތުން އަރާ އެއްވަރަކުން އަދި ހަމަ ލީޑު ވެސް ނެގި. އެހެންކަމުން މި ޓީރެކްސަށް ލީޑު ހިފެހެއްޓުމަކީ ހަމަ އެ ޓީމަށް ކުރިމަތިވެފައި ވަރަށް ބޮޑު ޗެލެންޖެކޭ ދަންނަވަން ޖެހެނީ. ހަގީގަތުގަ މުޅި މެޗަށް ބަލާއިރު، އޯވަރޯލްކޮށް ބަލާއިރު، އާރްއެލްސީ ޓީރެކްސާ އަޅާ ބަލާއިރު ތަންކޮޅެއް ބޮޑަށް އެ ގޭމްގެ ތެރެއަށް ވަދެފަ ތިބިކަން ހަމަ ފާހަގަކުރަން ޖެހޭ. އާރްއެލްސީގެ ކުޅުންތެރިންގެ ފޯމަށް ބަލާއިރު އެ ޓީމުގަ މިރޭ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކުޅުންތެރިންތަކެއް އެބަ ތިބި. އެހެންނަމަވެސް އާދެ، ޓީރެކްސް ޓީމުގަ އަދި މިރޭ ސްޓާއެކޭ ބުނާ ވަރުގެ ކުޅުންތެރިން އަޅުގަނޑަށް ހީވަނީ ހަމަ އައުޝަން އެކަނި ކަންނޭނގެ އަދި މި ފާހަގަކުރަނީ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަށް އަސްލުގަ ފެނިގެން މިދަނީ ދެ ޓީމު ވެސް ސްކޯ ކުރަމުންދާ މަންޒަރެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ލޮލުގަ އަދި އަޅާނުގަނެގެން މިއުޅެނީ ކޮން ކުޅުންތެރި ސްޓާއެއްގެ ގޮތުގަ. އާދެ، ހުރިހާ ކުޅުންތެރިން ހަމަ އަދި ބެލެންސްކޮށް މި ފެންނަނީ އެހެންނޫންތޯ؟ އާދެ، ވަރަށް ދާދި ބެލެންސްކޮށް ވަރަށް ރީތި ބާސްކެޓްބޯލް މެޗެއް. އާދެ، އިންޑިވިޖުއަލް ސްކިލްތަކެއް އަދި ނުފެނޭ މާ ބޮޑަކަށެއް. ތަފާތުތަކެއް އެހެންނޫންތޯ؟ ދެން ކޮންމެސް ވަރަކަށް ނަޖީލްގެ ފަރާތުން ފެނުނު، ދެން އަޅުމެންނަށް މިތަނުން ފަޒްލީގެ ފަރާތުން ދެތިން ޑްރައިވް ފެނުނު އެހެންނޫންތޯ؟ ދެން ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ގޭމެއް ޓީރެކްސް ކުޅޭ މަންޒަރު މި ފެންނަނީ. އާދެ، އަޑަބޮޔަ ވަރަށް ރީތިކޮށް ބޭރުކޮށްލީ ހަމަ ރިނގު ތެރެއަށް ގޮސް ގޮސް ބޯޅައެކޭ ދަންނަވަން ޖެހެނީ. އަޑަބޮޔަ ދިގުވީމަ އެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ވަރަށް ގިނަ ބޯޅައިގަ އޭނަ ޓެޕް ކުރާނެ. ރަޔަންއާ އަޅާބަލާއިރު އަޑަބޮޔަ ތަންކޮޅެއް ދިގު އެހެންނޫންތޯ؟ އަޅުގަނޑަށް އެނގިފަވާ ގޮތުން އޭނަގެ 6 ފޫޓު 10 އިންޗި. އާދެ. ދެން ހަމަ ދޮގުހަދާ މީހަކު ބުނާނަމަ 7 ފޫޓު އެހެންނޫންތޯ؟ ހަމަ ގާތްގަނޑަކަށް ދެން ހަމަ 7 ފޫޓު ދެން. ހަމަ އެވްރެޖްކޮށް ބަލާއިރު ހަމަ ދިގު އިސްކޮޅެއްގެ ވެރިއެކޭ ދަންނަވަން ޖެހޭ. އަޅުގަނޑަށް ބާސްކެޓް ކުޅޭ މީހަކު ދިމާވި ގާތްގަނޑަކަށް 7 ފޫޓު 3 އިންޗި ކުޅުންތެރިއެއް، އީރާނު ކުޅުންތެރިއެއް. އޮލިމްޕިކް ސޮލިޑާރިޓީ ގޭމްސް އެހެންނޫންތޯ؟ އާދެ، ޑޭވިޑް ވެސް ހުންނާނެ އޭރު. އެންމެ ދިގު މީހަކަށް މިހާތަނަށް ބާސްކެޓް ކުޅޭ މީހަކަށް ފެނުނީ އެމީހާ ހަމަލޮލުން. އާދެ، ދެ ޓީމުވެސް ހަމަ ސްކޯ ކުރުން ވަރަށް މަސައްކަތް ކުރަމުން ދޭ. އެހެންނަމަވެސް ކާމިޔާބު ކުރުމުގެ ތަންކޮޅެއް އެބަ އުނދަގޫތަކެއް އެބަ ކުރިމަތިވޭ. އަދި އެންމެ ފަހުން މި ދެ ޓީމު ބައްދަލު ކުރި މެޗު ލީގުގަ ކުޅުނު މެޗު 10 ޕޮއިންޓުގެ ތަފާތަކުން އާރްއެލްސީ ކާމިޔާބު ކޮށްފަ ވަނީ. 10 ޕޮއިންޓެއް ނޫން، 20 ޕޮއިންޓުގެ ތަފާތަކުން. 86.68 ޕޮއިންޓުން އާރްއެލްސީ ކާމިޔާބު ކުރީ. އެހެންކަމުން ހަމަ ގައިމުވެސް އެއީ ވަރަށް ބޮޑު ތަފާތެކޭ ދަންނަވަން ޖެހޭ. އެހެންނަމަވެސް އެވަރުގެ ސްކޯއެއް މިރޭ ނެރެވޭނެ ކަމަކަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ. ވަރަށް ރީއްޗަށް ޒަބީ އެއްލި. އެހެންނަމަވެސް ދެކުޅުންތެރިންގެ ޓައިމިންގެ ކޮންމެސް ވަރެއްގެ އެއީ ވައްޓާލެވުނުނަމަ ހަމަ ވާނެ ކަންނޭނގެ މިރޭ މިހާތަނަށް ކަން ކުރަން އެންމެ މޮޅު ބާސްކެޓަށް. ވަރަށް ރީތި އާންމު އޭތި ރަޔާންއަށް ކޮންމެވެސް އުނދަގޫވާނެ ދެއްތޯ؟ އެހާ ދިގު ކުޅުންތެރިއެއް ހުއްޓާ އެހެން މަތިން ނަގާ ވައްޓާލާ ބޯޅައެއް އޮން ދަ އެއާގަ އެތެރެކޮށްލަން އެ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އެހެންނޫން އަޅުގަނޑުމެން ދިވެހި ކުޅުންތެރި އިސްކޮޅުން ދިގު ކުޑަ ކުޅުންތެރިއެއް ހުރެއްޖިއްޔާ އެކަހަލަ އެއްޗެއް ހެދިދާނެ. ވަރަށް ރަނގަޅު ޓައިމިންގ ހަމަ ރަޔާން ވެސް އަރާ އޮތީ. އެހެންނަމަވެސް ހުރަހަކަށް މި ދިމާވި އަޑަބަޔޯ. ސްކޯޔަކާ އެއްކޮށް މިއޮތީ އަނެއްކާސް ޓީރެކްސް ފައުލެއް. ޝޮޓް ކައުންޓް ކުރާނެ އެއާ އެއްކޮށް އަނެއްކާސް ބޭރުން އެއްލަން ވެސް މި ލިބެނީ އާރްއެލްސީ. އާދެ، ވަރަށް މުހިންމު ޕޮއިންޓެއް ޒިލާ މި ހޯދަދިނީ. މިހާރު ސްކޯއަކީ އާރްއެލްސީ 33، ޓީރެކްސް 33. ވަރަށް ރީތިކޮށް ވައްޓާލި ފިރާޝްގެ ބާސްކެޓެއް މިފަހަރު ފެނިގެން މިދިޔައީ. އެއާއެއްކޮށް އާރްއެލްސީގެ މިހާރު ސްކޯއަކީ 35. 35، 33 މި ކުއާޓާއިން، ތިންވަނަ ކުއާޓާއިން 6 މިނެޓު ކުޅުން ނިމިފަ އޮތީ. މި ކުއާޓާއަކީ އެންމެ މުހިންމު ކުއާޓާއޭ ދަންނަވަން ޖެހެނީ. ހަގީގަތުގަ މި ކުއާޓާ ނިމޭއިރު ރަނގަޅު ލީޑެއް ލިބިއްޖިއްޔާ ދެން ފަހު ކުއާޓާގަ ވަރަށް ހަމަޖެހިގެން ކުޅެލެވޭނެ. އަދި އެ ޓީމު އަތުލަން ވެސް އުނދަގޫ ވެސް ވާނެ. އަދި ވަރަށް ރީތި ބާސްކެޓެއް. ޒަބީގެ ފަރާތުން. އާދެ، ޒަބީގެ އެކަހަލަ ދެތިން ބާސްކެޓެއް ފެންނަން ބޭނުންވަނީ މެޗު ވިން ކުރުމަށްޓަކާ ޓީރެކްސްއަށް. އެ ހަގީގަތުގަ ޒަބީއަކީ ވަރަށް ކައިރި ކައިރީގަ ހަމަ ވަރަށް އިތުބާރާއެކު ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއްކަން ފާހަގަކޮށް. އަޅުގަނޑު ހަނދާން އެބަހުރި އެއް މެޗެއްގަ، މިދިޔަ އަހަރު ނޫން ކުރީ އަހަރު ކޮންމެސް ފައިނަލް މެޗެއްގަ ޒަބީ ހަމަ 1 މިނެޓު ތެރޭ ތިން ތްރީ ޕޮއިންޓް ޖަހާފަ ޒަބީ ހުރީ. އަޅުގަނޑަށް ފެނުނު އެންމެ ކައިރި ކައިރީގަ މިހާތަނަށް ތްރީ ޕޮއިންޓް އެންމެ ގިނައިން ޖަހާފަ ހުރި ކުޅުންތެރިޔާ ޒަބީއަކީ. މި ރަޔާންގެ އެޑްވާންޓޭޖެއް މި. ބޭރުން، އޭނައަކީ ބޭރުން ތްރީ ޕޮއިންޓް ވެސް ޖަހައިގެން ކުޅޭ ކުޅުންތެރިއެއް. އަޑަބަޔޯއަކީ ހަމަ އެކަހަލަ ކުޅުންތެރިއެއް ނޫން އެހެންނޫންތޯ؟ ވަރަށް މުހިންމު ޓައިމް އައުޓެއް މި ނެގީ އާރްއެލްސީން. ވަރަށް މުހިންމު 35، 39ގަ ސްކޯ އޮއްވާ އާރްއެލްސީން މި ނެގީ ޓައިމް އައުޓެއް. އާދެ، ޓައިމް އައުޓް އާރްއެލްސީގެ، އާރްއެލްސީ މެޗުގަ ނެގި ފުރަތަމަ ޓައިމް އައުޓް އެހެންނޫންތޯ ޑޭވިޑް؟ އަދި އާރްއެލްސީ މެޗުގަ ނެގި ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ ހަގީގަތުގަ ތަންކޮޅެއް ކައިރި ކައިރީގަ ޓީރެކްސުން ގިނަ ޕޮއިންޓްތަކެއް ހޯދަމުން ދިޔުމާ ގުޅިގެން. ފާހަގަކޮށްލަން ޖެހޭ އަޅުމެންނަށް މި ކުއާޓާ ފެށިގެން ޓީރެކްސުން އާދެ، 33 30ން ލީޑް ނެގީ. އެހެންނަމަވެސް، ވަރަށް ކައިރި ކައިރީގަ ކާމިޔާބު ކުރި ޕޮޓުތަކާއެކު، ހާއްސަ ގޮތެއްގަ ޒިލާގެ ބޮޑު ހިއްސާއެއް އޮވެގެން ކާމިޔާބު ކުރި ޕޮޓުތަކާއެކު، އަދި ގާތްގަނޑަކަށް 3 ޕޮއިންޓް ވަރުގެ ލީޑެއް އަނެއްކާވެސް ހަމަ އާރްއެލްސީ ނެގި މަންޒަރު ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް، އޭގެ ފަހުން އަނެއްކާވެސް ހަމަ އެއްވަރު ކައިރި ކައިރީގަ ޓީރެކްސުން ހޯދި ޕޮއިންޓްތަކާއެކު ހަމަ އޮތީ 39 35ކަށް. އާދެ، ޒަބިއްޔާ އަދި ރަޔާންގެ ވަރަށް ބޮޑު ހިއްސާއަކާއެކު، އެހެންނޫންތޯ؟ ރަނގަޅު ވާހަކައެއް. ވަރަށް ކައިރި ކައިރިން ހަމަ. އަދި މި ސްކޯ ކުރާ ވަގުތުގަ ހަމަ ސްކޯ ވަރަށް ކައިރި ކައިރި ކުރަމުންދާ މަންޒަރެއް ފެންނަނީ. ދެން ލޮކް އަޅުވާފަ އިންނަ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހިނގާދާނެ 3-4 މިނިޓު ހަމަ ލޮކް ކޮށްލާފަ. އެހެންނޫންތޯ؟ ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ދެ ޓީމުވެސް މިހާރު ތަންކޮޅެއް ކުރިން ޕްރެޝަރ ލައިގެން މި ފައިބަނީ. އޭގެ އަސްލު މުހިއްމު ކަމަކީ މި 24 ސެކަންޑް ސްޓީލް ކޮށްލުން އަސްލުގަ. ކޮންމެ ޓީމަކަށް ވެސް އޮފެންސްގަ މި ލިބެނީ 24 ސިކުންތު. އެ 24 ސިކުންތު ތެރޭގަ އެބަ ޖެހޭ ޝޫޓް ކޮށްފަ ރިންގުގަ ޖައްސަން. އޭރުން އަނެއްކާ ސުމަކުން ގަޑި މި ފެށެނީ. އަދި އަޑުބެޔޮ، އަދި ފަޒްލީ ތްރީ ޕޮއިންޓަކަށް، ފަޒްލީ ތްރީ ޕޮއިންޓް ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް. އަދި ފަޒްލީ ކާމިޔާބު ކުރީ. އެހެންނަމަވެސް މިރޭ ފަޒްލީގެ ތްރީ ޕޮއިންޓްތަކެއް އަޅުމެންނަކަށް ނުފެނޭ. އެހެންނަމަވެސް ފަޒްލީއަކީ އާންމުކޮށް ހަމަ ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް. މިރޭ އެކަމަކު ޓީމް ކުޅެމުންދާ ކުޅުމާ މިހުރިހާ ކަމަކަށް ބަލާފަ އަދި ފަޒްލީގެ ތްރީ ޕޮއިންޓްތައް ފަހަރެއްގެ ޓީމަށް އެންމެ މުހިންމު ނުވަނީ ކަމަށް ވެދާނެ. ނޫން، މިހާރު އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އަސްލުގަ ވަރަށް ބޮޑު ޓައިޓް ޑިފެންސަކާ އެއްކޮށް ކުޅެމުން ދާތަން މި ފެންނަނީ. އެތެރެ ވަންނަން އުނދަގޫވާނެ އެހެންނޫންތޯ؟ ހަމަ އެއާއެއްކޮށް ބޭރުން ޝޫޓް ކުރަން ވެސް އުނދަގޫވާނެ އެހާ ޓައިޓްކޮށް ޑިފެންސް ނަގާފަ އޮންނާތީ. އެހެންވެގެން އެހާ ގިނަ ތްރީ ޕޮއިންޓް ނުފެންނަނީ މިރޭ. އަވްޝަންގެ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކުރި އެހެންނަމަވެސް ރިންގު ޖެހިލާފަ އެދިޔައީ. ވަރަށް ރީއްޗަށް އަވްޝަން ވަރަށް ހުސްކޮށް ހުރީ ވެސް ހަމަޖެހިލާ ވައްޓާލީ. އާރްއެލްސީ ކުޅުންތެރިންނަށް މާ ރަނގަޅަށް އޭނަ ނުނެގި ހުރި ބޯޅަ އެއްލިއިރު. އަދި އަޑުބަޔޯ އަތުގެ ޖެހި ބޯޅަ ބޭރަށް މިދިޔައީ. ތަންކޮޅެއް ހަރަކާތް ގިނަ ކުޅުންތެރިއެއް ގޮތުގަ އަޑުބަޔޯ ފާހަގަކުރެވެނީ. ރެފްރީ ނިންމާ ކޮންމެ ނިންމުމަކާއެކު އަތުން އަދި އިތުރު ވައްތަރުތަކެއް އަޅުމެންނަށް ޖައްސާ މަންޒަރު ފެނޭ. އަޅުގަނޑަކަށް ނޭނގެ ދެން އެޕީލް ކުރަނީ ކަމެއް ނުވަތަ. އާދެ، އެޕީލް އެ ކުރީ ދެން. އެޕީލް ދެއްތޯ އޭތި ވާނީ ދެން. އާދެ. އަދި ރަޔާން، ރަޔާން ވަންނަނީ. ރަޔާން ވަދެފަ ވަރަށް ރީއްޗަށް ވައްޓަން މަސައްކަތް ކުރި އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވި ބައެއް ފަހަރު ރަޔާން އެއުޅެނީ ފައުލް ހޯދަންތޭ ވެސް. މިހާރު ތިން ފައުލް ވީމަސް އެއްކޮށް ބޮޑަށް، ވަރަށް ބޮޑަށް އެތެރެއަށް ޑްރައިވް ކޮށްގެން އެ ކުޅެނީ. ފައުލް ހޯދަން ވެސް އެއްކޮށް އެ ކުޅެނީ އެހެންނޫންތޯ؟ ކޮންމެސް އެކައްޗެއް ސްކޯ ކުރެވެން ޖެހޭނެ، އެހެންނޫނީ ފައުލެއް ލިބެން ޖެހޭނެ. އެނޫން ގޮތަކަށް ގެއްލިގެން ނުވާނެ. ކޮމްޕްލޭން އެ ކުރީ ރަޔާން ފުންމައިގެން އެރިއިރު ފައި ބޭރަށް ނެރިފަ ގަޔާ ދިމާލަށް ފައި ގެންދިޔަ ކަމަށް. އަދި ޒަކިއްޓެ ބޭރުގަ ޑްރައިވް ކޮށްގެން ޒަކިއްޓެ ވަރަށް ރަނގަޅަށް ކުޅެމުންދާކަން ފާހަގަކޮށްލެވޭ. ޒަބީ، އިލްޔާސް. އިލްޔާސް ވަންނަނީ. ދެ ޒަބީ އެއްލި ބޯޅަ ވެސް ރިންގު ފޭދިލާފައި ދިޔައީ ހަމަ އަވްޝަން އެއްލި ބޯޅައެކޭ އެއްގޮތަށް. ފަޒްލީ. އަޑުބަޔޯ. އޮދާމަތީ ޒިލާޔަށް. އާދެ، ޒިލާ. އާދެ، 40 38ކުން މިއޮތީ އާރްއެލްސީ އަނެއްކާވެސް ލީޑް ނަގާފަ ހަމަ ދެކޮޅުން އެއްވަރަކަށް ކިރެމުންނޭ މި ދަންނަވަން ޖެހެނީ. މިހާރު މި ދަނީ ހަމަ. އާދެ، ތިލަފަތް ހަމަ މެދަކު ނޫނޭ މި އިންނަނީ. ތިލަފަތް އަބަދުވެސް ހަމަ ކޮންމެސް އެއްކޮޅަކަށް ބުރަވެލާފަ ހަމަ ގާތްގަނޑަކަށް ހަމަ މިނިޓެއް ހާއިރު އެއްކޮޅަކަށް ބުރަވެލާފަ މި އިންނަނީ ދަންނަވަން ޖެހެނީ. އަދި ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ އަދުހަމް ކުޅެން އެރި އަވްޝަންގެ ބަދަލުގަ. 40 39ކުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. 3 މިނެޓް 44 ސެކުންތު މި ކުއާޓާގެ، ތިންވަނަ ކުއާޓާގެ ބާކީ މިއޮތީ. ދެން ބާކީ އޮންނާނީ އެންމެ ކުއާޓާ. އެހެންކަމުން މި ކުއާޓާގަ ގާތްގަނޑަކަށް އަށެއްކަ ޕޮއިންޓުގެ ލީޑެއް ލިބިއްޖެއްޔާ އެ ޓީމަކަށް ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭނެ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ފަހުކޮޅަށް އަންނައިރު ހަމަ ކުޅުންތެރިންގެ ވަރުބަލިކަން ފެނިގެން ދާނެ. ކައިރި ކައިރީގަ ސްކޯ ކުރާކަށް ފަސޭހަ ނުވާނެ އެންމެ ގޮތެއް. ފައުލް ރޭޓް ހަމަ ގިނަ ވާނެ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ބަލިވެފަ އޮންނަ ޓީމް ހާއްސަކޮށް. ދެންމެގެ އަދުހަމްގެ ފަރާތުން ފެނުނީ ފައުލެއް ދެން. އަސްލުގަ މި ތަޖުރިބާގެ ތަންކޮޅެއް އެހެންނޫންތޯ؟ ތަންކޮޅެއް އަންނަނީ. އެއީ މުހިއްމު ނޫން ފައުލް ބައެއް ފަހަރު އާ ކުޅުންތެރިން ކައިރިން ވާ ފަހަރު ދާނެ. އާދެ. ރަޔާންގެ މި ފައުލާ އެއްކޮށް މިހާރު ހަމަހަމަ މި ދެއްތޯ މި. އާދެ، ރަޔާންއާ އަޑުބަޔޯ އެމޮތީ ފައުލްގެ ގޮތުން ހަމަހަމަވެފަ. ކޮންމެ ކުޅުންތެރިއެއް މޮތީ ތިން ފައުލް ވެފަ. އެހެންކަމުން ދެ ކުޅުންތެރިން މިހާރު މިތިބީ ހަމަ އެއް ހާލަތެއްގައި ދަންނަވަން ޖެހެނީ. ދެން ކުރިން ފައިބައިގެން ދާން ޖެހޭނީ ކޮން ކުޅުންތެރިއެއްކަމެއް ނުވަތަ ފައިބައިގެން ދާން ޖެހޭނެ ކަމެއް މީ ހަމަ އަޅުމެންނަށް މިވަގުތަށް ޖަވާބު ދެވޭނެ ސުވާލެއް ނޫން. އެހެން ނަމަވެސް ހަމަ ގައިމުވެސް ފަހު ކުއާޓާގަ މި ދެ ކުޅުންތެރިންގެ މުހިއްމުކަން ދެ ޓީމަށް ވެސް ވަރަށް މުހިއްމު ވާނެކަން އެއީ އަޅުމެންނަށް އެނގޭ އެއްޗެއް. އެހެންނޫންތޯ ޑޭވިޑް؟ މީގެ ތެރެއިން ކުޅުންތެރިޔަކު ދާން ޖެހިއްޖިއްޔާ އެ ޓީމަކަށް ހަމަ ނާކާމިޔާބުވުމުގެ ފުރުސަތު ބޮޑޭ ދަންނަވަން ޖެހެނީ ހަމަ ފަހު ކުއާޓާގަ ވަކި ހިސާބަކުން. ވަރަށް މުހިއްމު ރޯލެއް އަދާ ކުރާނެ ބިދޭސީ ކުޅުންތެރިން. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ އެއް ކުޅުންތެރިޔަކު ހުއްޓުވަން މި ހުންނަނީ އަނެއް ކުޅުންތެރިޔަކު ދިވެހި ކުޅުންތެރިން ހަމަ ހުއްޓުވަން އުނދަގޫ ވާނެ، ވަރަށް ބޮޑަށް އުނދަގޫ ވާނެ. ވަރަށް ހަމަޖެހިލާފަ. އަޑެބަޔޯ ޒިލާއަށް މިދިނީ، ޒިލާ މިދަނީ އައިމަން އެބަ އަރާ. އެހެންނަމަވެސް އައިމަން ހަމަ ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވި. ވަރަކަށް ކިހިނެއްތޯ ޑޭވިޑް މިވީ؟ ފިރާޝް ވެއްޓުނީ. ފިރާޝް ދާން އުޅުމުގެ ތެރޭގަ ބޯޅަ ބޭރަށް މިދިޔައީ ކުޅުންތެރި ގައިގަ ޖެހިފަ ކަމަށް ވަނީ. އެހެންވީމަ ހަމަ އާރްއެލްސީއަށް ކުޅުން. ރަޔާން ގައިގަ ޖެހިފަ ދިޔަ ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ފެނުނީ. ވަރަށް ހުސްކޮށް ޒިލާ އޮތީ. އެހެންނަމަވެސް ޒިލާ ތަންކޮޅެއް ހިތްއަވަސްވިއޭ ދަންނަވަން ޖެހެނީ. މުހުސިން. އަދެ މުހުސިން މިއޮތީ ޒިލާ ފައުލް ކޮށްފަ. ރަނގަޅު ފައުލެއް އަޅުގަނޑު ނަޒަރުގަ އިނގޭތޯ. އެއީ ބޯޑު ދަށުން ވަރަށް ހުސްކޮށް މުހުސިން ޖަހާނެ ދެންމެ އެހެން ނޫންނަމަ. އެ ފައުލަށް މުހުސިންގެ ރަސްމީ ހިސާބު ހިސާބަކީ އަނެއްކާ. އަނެއްކާ އެ ހިސާބުން ދެން ފޭކަށް ކަޓައިގެން ދޫކޮށްލުމަށްވުރެން އޭތީގަ ހުއްޓުވުން ރަނގަޅު. ފައުލް ހުރި ކުޅުންތެރި އަދި ހާއްސަކޮށް ޒިލާގެ ފުރަތަމަ ފައުލް އެއީ މި މެޗުގެ. ދެކޮޅުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަކުރެވޭ، ވަރަށް ބޮޑަށް ފައުލަށް ބަލައިގެން މި ކުޅެނީ. ހާއްސަކޮށް ދިވެހި ކުޅުންތެރި. އަދި މުހުސިން ދެ ފްރީ ތްރޯ ތެރެއިން އެއް ފްރީ ތްރޯ ކާމިޔާބު ކޮށްފި. އަދި އެވެސް އަޅުގަނޑު ދަންނަވާނެ މުޅިން ގޯހެއް ނޫނޭ. އަނެއްކާ ސްކޯ 1 ޕޮއިންޓަށް ކައިރިކޮށްލެވިއްޖެ. އެއީ ޓީރެކްސްއަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ސްކޯ ދުރުނުވެ އެންމެ ޕޮއިންޓެއްގަ ދެ ޕޮއިންޓުގަ ހިފަހައްޓާލެވުން މިވަގުތަށް ބަލާއިރު. ހަމަ ގައިމުވެސް އާރްއެލްސީން ބޭނުން ވާނެ ސްކޯ ދުރުކޮށްލަން. އެއީ މި މުބާރާތު ދައްކާފަ ކުޅުމާ ހުރިހާ ކަމަކަށް ބަލާއިރު މި މެޗަށް އައިރު ފޭވަރިޓަކީ އާރްއެލްސީ އެހެންނޫންތޯ؟ ދެންމެގަ ވަރަށް ފަޒްލީ އަތުން ކައްސާލާ ނުދާނެ ކަހަލަ ބޯޅަ އިނގޭތޯ އެ ދިޔައީ. ފަޒްލީއަކީ ވަރަށް މިސް މަދު ކުޅުންތެރިއެއް. ވަރަށް ޓާންއޯވަރސް މަދު ކުޅުންތެރިއެއް. ކޮބާ ސަޕޯޓަރުންގެ އަޑު ވަރަށް މަޑު ރެއެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އާންމުކޮށް ބާސްކެޓް ފައިނަލަކަށް އަޅާ ބަލާއިރު. އަދި ހާއްސަކޮށް އާރްއެލްސީ ކުޅެންޏާ ވަރަށް ގަދަވާނެ. އޭރު ތަންކޮޅެއް މަދު. ފުއްޕާހަންތައް ވެސް މިހާރު ފެންނާކަށް ނެތް. އަޅުގަނޑަށް ހީވަނީ ފުއްޕާހަންތައް މާ ބޮޑަށް ފުއްޕާ ހުރީމަ މި ޒޯން ތެރެ ބަލަން އުނދަގޫވާތީ. ވަގުތީ ގޮތުން އެއޮތީ ވަގުތީ ބޭރުކޮށް. އާންމުކޮށް އާރްއެލްސީ ކުޅެންޏާ ކަޅުކުލައިގެ ފުއްޕާހަން ވަރަށް ގިނަވާނެ. އަދި ޓީރެކްސް މިއޮތީ 42-41 އަނެއްކާވެސް ކުރީގަ. އަދި އަނެއްކާވެސް މިއޮތީ ހަމަ ޒަބީ ކޮށްޓުން އުޅުމުގެ ތެރޭގަ ފައުލް ކޮށްފަ. އާރްއެލްސީ އަނެއްކާވެސް މިއޮތީ ހަމަ ޓީމް ފައުލް ވެފަ. އެޑްވާންޓޭޖް މިވަގުތަށް ބަލާއިރު ހަމަ ޓީރެކްސްއަށޭ ދަންނަވަން ޖެހެނީ މިއޮތީ އެހެންނޫންތޯ؟ ޓީރެކްސް ރަނގަޅަށް ކުޅެމުން މިދަނީ. ދެން މިދަނޑިވަޅުގަ ވަރަށް މުހިއްމުވާނެ އިނގޭތޯ. މިރޭ މި ވަރަށް މުހިއްމު ރޭ ފްރީ ތްރޯގަ. ފްރީ ތްރޯ ގިނައިން މިސްކޮށްފި ޓީމަކަށް އަޅުގަނޑު ބުނާނީ މިރޭ މެޗު ގެއްލޭ. އާދެ، ޒަބީގެ ފުރަތަމަ ފްރީ ތްރޯ ނާކާމިޔާބު، ކުރިން ވެސް ހަމަ ފުރަތަމަ ފްރީ ތްރޯ އޮތީ ނާކާމިޔާބުވެފަ މުހުސިންއަށް. ދެވަނަ ފްރީ ތްރޯ އެހެންނަމަވެސް ކާމިޔާބު ކުރި. ދޭތިން އެކަތި އޮންނަން ވާނެތޯ؟ ކާމިޔާބު މި ލެވެލްގަ ވެއްޖިއްޔާ ދެން ދޭތިން އެކަތި. ދޭތިން އެކަތި ނުވެއްޖިއްޔާ ދެން މައްސަލައެއް. ފަޒްލީ. 43-41. އަފްޝަން ހިފާ ވަންނަނީ. ޓީރެކްސް ޑިފެންސްގަ ވަރަށް ބޮޑަށް ޓީރެކްސް މިއޮތީ އަނެއްކޮށް. އާދެ، މުހުސިން ފައުލް ކުރީ ފަޒްލީއަށް. މުހުސިންގެ މި ފައުލާ އެއްކޮށް ޓީރެކްސް ވެސް ޓީމް ފައުލް ޕްރެޝަރަށް މި ދިޔައީ. އާދެ، އެންމެ ފައުލެއް ބާރަށް ޓީމް ފައުލް ވާނެ. ޓީމް ފައުލަކީ އެއް ކުއާޓާއެއްގަ ފަސް ފައުލް ހަމަވީމަ ޓީމް ފައުލް މި ވަނީ. ޓީމް ފައުލް ވެއްޖިއްޔާ ކޯޓުގެ ކޮންމެ ހިސާބަކުން ކުޅުންތެރިޔާ ފައުލް ކުރިޔަސް އިދިކޮޅު ޓީމަށް ފްރީ ތްރޯ ކަން ލިބޭނެ ނޫންތޯ؟ ރަނގަޅު. ހަގީގަތުގަ މި ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މި ގޭމް ކުރިއަށް ދާއިރު އެއްވެސް ޓީމަކަށް މާ ގިނައިރު ގޭމުގެ ކޮންޓްރޯލް އޮވެގެން ކުރިއަކަށް ނުދޭ. އެހެންނޫންތޯ ޑޭވިޑް؟ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. ދެން މިދަނޑިވަޅުގަ މުހިއްމުވާނެ އަދި ހާއްސަކޮށް މި ޓީމް ފައުލް ވެފަ އޮންނައިރު ވަރަށް ސްމާޓް ފައުލް ކުރަން ޖެހޭނެ. މިހާރު ދެންމެގެސް އެ ފެނިގެން ދިޔަ ކުޅުންތެރިގެ ފަރާތުން ހިފަހައްޓައިގެން އޭގެ ބަދަލުގަ އެބަ ލިބޭ ފްރީ ތްރޯ. އެކަމް އަޅުގަނޑު ހަމަ ކުރިން ބުނި ގޮތަށް ފްރީ ތްރޯ ވެއްޓުން މީގަ މުހިއްމީ. ލިބުމެއް މުހިއްމެއް ނޫން އެހެންނޫންތޯ؟ އާދެ. އަދި ކޮންމެސް ވަރަކަށް ރެފްރީ ސްކޯ މޭޒާ މަޝްވަރާ ކުރަމުންދާ މަންޒަރު އަޅުމެންނަށް މިހާރު މި ފެންނަނީ. ޓީރެކްސުން ކޮންމެސް ވަރަކަށް އެބަ ހިތްހަމަނުޖެހުން ފާޅުކުރޭ. ހަމަނުޖެހުން ފާޅުކުރަމުން ދަނިކޮށް ޒަކަރިޔާ ގޮސް ފެންބޯލި މަންޒަރު މި ފެނުނީ. އެކަމަކާ އަޅުގަނޑު ދެން ކޮންކަހަލަ ކަމެއް ކަމެއް މީ؟ މީގެ ދެންމެ ވީގޮތަކީ، އާރްއެލްސީ ފައުލް ވީއިރު ޓީމް ފައުލް ވެފަ އިނީ. އެހެންނަމަވެސް ބޯޑުގެ ފައުލް އެޅުވުނުލެއް، ޓީމް ފައުލް އެޅުވުނު ލަސްވީމަ އެކޮޅުގެ ޓީރެކްސްގެ ބެންޗަށް އޮޅުން އެރީ އަސްލު. އަނެއް އޭގެ ސަބަބުން އެއްވެސް ޓީމަކަށް ފައިދާ ގެއްލުމެއް ނުވެ. އާދެ، އާދެ. އެކަހަލަ އޮޅުން ބައެއްފަހަރު އަރާ، ބައެއްފަހަރު އަޅުމެންނަށް އެކަހަލަ މި ވަރަށް ހުސްކޮށް އިނގޭތޯ މި އެއްލެން. ވަރަށް ހުސްކޮށް އެއްލި އެކަމަކު ވަރަށް ދުރުން މި އެއްލީ އެހެންނޫންތޯ؟ އާދެ. ވިލްދާން. ވިލްދާނަކީ ދެން ޒުވާން ކުޅުންތެރިންގެ ތެރެއިން ދެން މިހާރު ހަމަ މި ފަސްދީމެ ޒިލާމެގެ މަގާމު ފުރަން ހުރި ކުޅުންތެރިޔާ ދަންނަވަން. އާދެ، މިދިޔަ އަހަރުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ. 44، 43 އަނެއްކާވެސް މިއޮތީ އާރްއެލްސީ ކުރީގަ. ދެން ހަމަ ކޮންމެ ޓީމަކުން ވެސް ހަމަ ބާސްކެޓެއް ވައްޓާލާއިރަށް އެ ޓީމަކަށް ހަމަ ލީޑު ލިބޭ ގޮތަށް މި އޮންނަނީ. މިހާރު ސްކޯ މި އޮތީ. މި ކުއާޓާ ފެށިގެން ހަމަ އެކަހަލަ ގޮތަކަށް މި ކުރިއަށް ދަނީ އެހެންނޫންތޯ؟ ހަމަ ވަރަށް ރީތި ބާސްކެޓްބޯލް މެޗެކޭ އަޅުގަނޑު ދަންނަވާނީ. ތަންކޮޅެއް އަވަހަށް ރަޔާން އަތުން ބޯޅަ ދޫވާކަން ފާހަގަ ކުރޭ އަޅުގަނޑަށް. އާދެ، އޭގެ އެޑްވާންޓޭޖް ނަގައިގެން ޒިލާ މި ސްކޯ ކުރީ. އާދެ، ފުލް ކޯޓް ޕްރެސް މި ޖައްސަނީ ވެސް. ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް ހަމަ ސަޕޯޓަރުންގެ އަޑު އެބަ ގަދަވަމުންދޭ. އާރްއެލްސީ ލީޑް ނަގަމުން ދިޔުމާއެކު އާރްއެލްސީގެ ސަޕޯޓަރުންގެ އަޑު ރަޔާންގެ ފަރާތުން އަޅުގަނޑު މި ފެންނަނީ ނާހިޒަށް ޓައިމް އައުޓް ރިކުއެސްޓް ކުރާ މަންޒަރު. 46، 43 ސްކޯއަކީ. މި ކުއާޓާ ނިމެން ބާކީ މިއޮތީ 1 މިނެޓާ 15 ސިކުންތު. ދެން ބާކީ އޮންނާނީ އެންމެ ކުއާޓާއެއް. އެ ކުއާޓާއަކީ މަރު ނޫނީ ދިރުން. ކޮންމެސް އެއް ޓީމެއް މަރުވާނެ، އެއް ޓީމެއް ހަމަ ގައިމުވެސް ދިރިގެން ތާރީޚު އުފުލާލާނެ. މިދިޔަ އަހަރު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފަވަނީ ޓީރެކްސް. އަދި އޭގެ ކުރީ އަހަރު ވެސް ޗެމްޕިއަންކަން ހޯދާފަވަނީ ޓީރެކްސް އެހެންނޫންތޯ؟ ދެ އަހަރު ޓީރެކްސް ޗެމްޕިއަންކަން ހޯދާފަވަނީ. އެހެންކަމުން މި އަހަރު ލިބިއްޖެއްޔާ ޖެހިޖެހިގެން ތިންވަނަ ފަހަރު އެ ޓީމަށް ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބޭނެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން މި މެޗާ ހަމަޔަށް އައިއިރު، ފޭވަރިޓަކީ ޓީރެކްސްއެއް ނޫނޭ، ފޭވަރިޓަކީ އާރްއެލްސީއޭ. މި ސީޒަންގަ އަދި އާރްއެލްސީ ބައްޔެއް ނުވޭ. އެހެންކަމުން ގައިމުވެސް މި ރެކޯޑް ނިމުމަކަށް ގެނައުމަށްޓަކާ އެ ފުރުސަތު ލިބިފައި ހަމައެކަނި ޓީމަކީ މިހާރު ޓީރެކްސް. އަދި ޓީރެކްސުން ހޯދަމުންދާ ކާމިޔާބީއާ ގާތްކުރާ ކާމިޔާބީއެއް އާރްއެލްސީން ހޯދަން މަސައްކަތްކުރަމުން ދާއިރު، އެކަން ހުއްޓުވުމަށްޓަކާ އާރްއެލްސީއަށް މިއޮތީ ފުރުސަތު ލިބިފަ. ދެން ޓީރެކްސްއަށް ބަލާއިރު، ޓީރެކްސުން ބޭނުންވާނެ ކޮންމެ ގޮތެއް ވިޔަސް އެމްބީއޭ ޗެމްޕިއަންޝިޕްގަ ފައިނަލްގަ އެ ޓީމު ހިތްދަތި ގޮތަކަށް ބަލިކޮށްލި ބަލިކޮށްލުމުގެ ބަދަލު ހިފަން. ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މި ކުއާޓާގެ އެންމެ ބޮޑު ލީޑޭ ބުންޏަކަސް ދޮގަކަށް ނުވާނެ. 5 ޕޮއިންޓެއްގެ ލީޑެއް މިހާރު އާރްއެލްސީ މިއޮތީ ނަގާފަ އެހެންނޫންތޯ؟ 48، 43ގެ ލީޑެއްގަ މިހާރު މިއޮތީ އާރްއެލްސީ. އަދި މި ކުއާޓާގެ ބާކީ މިއޮތީ 56 ސެކުންތު. ދެ ޓީމުގެ ކޯޗުން ވެސް ވަރަށް ބޮޑަށް ގަޑިއަށް ސަމާލުވާން އެބަ އިރުޝާދު ދޭ. އާދެ، 24 ސެކަންޑް ހަމަވެ އެހެންނު. ރިންގު ނުޖެހޭ އެހެންނު ބަލަން. ނޫނޭ، ދެންމެ ރިންގު ޖެހުނު. އެހެންނަމަވެސް ރިންގު ޖެހުމުގެ ކުރިން ގަޑި އެޅި އެހެންނުތޯ؟ އޮން ދަ އެއާގަ. ޒަކިއްޓެ މުހުސިން. ވަރަށް ރީއްޗަށް މުހުސިން ނައްޓާލީ. ޒަކިއްޓެ ވަރަށް ފާސްޓް، ވަރަށް ފާސްޓޭ ދަންނަވަން ޖެހެނީ، ވަރަށް ފާސްޓޭ ދަންނަވަން ޖެހެނީ. އެގޮތުގަ ދެންމެ ފެނިގެން ދިޔައީ ވަރަށް ރީތި މޫވްތަކެއް، ވަރަށް ރީތި މޫވްތަކެއް ދަންނަވަން ޖެހެނީ. މި މެޗުގަ މިހާތަނަށް ފެނުނު އެންމެ ރީތި މޫވްތަކެއް ދެންމެ. ހަމަ ޓެކްނިކަލީ ވަރަށް ރީތި މޫވްސްތަކެއް ދެންމެގެސް ފެނިގެން އެދިޔައީ. އެ ފެންނަން ޖެހޭނެ ދެއްތޯ މިހާރު މި ކޯޓުގަ މިތިބީ ރާއްޖޭގެ ނެޝަނަލް ޓީމްގެ ގާތްގަނޑަކަށް 90% ކުޅުންތެރި. ޒަކިއްޓެ ވަރަށް އިތުބާރާއެކު ފުރަތަމަ ފްރީ ތްރޯ މި ކާމިޔާބު ކުރީ. މި ފްރީ ތްރޯ ވައްޓާލިއްޖެ އަނެއްކާވެސް ހަމަ ސްކޯގަ މި ފަރަގު ހަމަ ކުޑަކޮށްލާފަ ހަމައެކަން އެޅޭނެ. އެހެންނަމަވެސް މި ނުވެއްޓިއްޖެ އަނެއްކާވެސް ހަމަ ކުރަންޖެހޭ މަސައްކަތް ހަމަ އިތުރުވެގެން ދާނެ ދަންނަވަން ޖެހެނީ. ވަރަށް އިތުބާރާއެކު ރިންގުގަ ޖައްސާނުލާ ދެން ދެ ފްރީ ތްރޯ މި ސްޓޭޖްގަ ވައްޓާލުމަކީ އުނދަގޫ ކަމެއް. ވަރަށް ފެންނަ މަންޒަރެއް އިނގޭތޯ އެއީ. 19 ސެކުންތު ބާކީ މިއޮތީ. ހަގީގަތުގަ ޓީރެކްސް ކޮންމެ ކުއާޓާއެއްގެ ނިމެމުންދާ ވަގުތުކޮޅު ވަރަށް ކުޅޭކަން ފާހަގަކުރޭ އެހެންނުތޯ ޑޭވިޑް؟ ދެން އަޅުގަނޑުމެން ހަމަ އެއާއެކު ފާހަގަވާ އަނެއް ކަމަކީ ޖޫނިއަރ ކުޅުންތެރިންގެ ފަރާތުން ގިނަ ފަހަރު މިކަހަލަ ދަނޑިވަޅުގަ މި ލިބެނީ، މި މިސްޓޭކްސް ހެދެނީ. އެއީ ހަމަ ވިލްދާންގެ ފަރާތުން ކުރި ފައުލަކާއެއްކޮށް ދެ ފްރީ ތްރޯއެއް ވެއްޓި، ދެވަނަ ފަހަރަށް އަނެއްކާ އޭނަ ފަރާތުން ބޯޅައެއް ގެއްލިގެން މިދިޔައީ. އަދި ރަޔާން ހަމަ ޓައިމް ދުއްވާލާފަ އެންމެ ފަހު ވަގުތުކޮޅުގެ ބޭނުން ހިފަން ކަންނޭނގެ ރަޔާން އެ މަޑުކުރަނީ. ނަމަވެސް ރަޔާން އެތަނުން ހަމަ މިސް ތަންކޮޅެއް އެހެންނޫންތޯ؟ ރަޔާން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވޭ ގޮތަކީ މިހާރު ރަޔާން އެއުޅެނީ ގިނަ ފައުލް ހޯދަން. ފައުލް ހޯދަން. ބޭރު ކުޅުންތެރިޔާ ލައްވާ ފަސް ފައުލް ކުރުމުގެ ވިސްނުން އަދިވެސް އޭނަގެ އޭނީ. ސްކޯ ކައިރި ކުރުމުގެ ވިސްނުމެއް އެހާ ބޮޑަކަށް ނެތް. އާދެ، އެހެންވީމަ އޭނަ ކައިރިން ކުޅެ ލިބޭ ކޮންމެ ފަހަރަކު އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ އޭނަ އެކަނި އިތުރު މީހަކަށް ޕާސް ނުދީ ކުޅޭތަން. އާދެ، ތިންވަނަ ކުއާޓާ ކުޅުން ނިމިގެން މިދިޔައީ 48 ޕޮއިންޓް، 45 ޕޮއިންޓުން އާރްއެލްސީ ކުރީގަ އޮވެގެން. އާދެ، ކުއާޓާއަކަށްވުރެ ކުއާޓާއެއްގަ ސްކޯ މިދަނީ ތަފާތު ބޮޑުވަމުންނޭ ދަންނަވަން ޖެހެނީ. ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައިރު 17 17އަށް އެއްވަރުވި، ދެވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު 30 29ން އާރްއެލްސީ ކުރީގަ، އަދި މި ކުއާޓާ ނިމިގެން ދިޔައިރު 48 45ކުން 3 ޕޮއިންޓުގެ ލީޑެއްގަ އާރްއެލްސީ މިއޮތީ. 31 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ފުރަތަމަ އެޑިޝަންގެ ފައިނަލް މެޗުގަ ކުރިއަށް މިއޮތީ މަރުގެ ކުއާޓާ ދަންނަވަން ޖެހެނީ. އާދެ، އެންމެ ފަހު ކުއާޓާ. މި ކުއާޓާއިން އަޅުމެންނަށް އެނގިގެން ދާނީ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަނަކީ ކޮން ބައެއްކަން. އަޅުގަނޑު ދެންމެ ނިންމާލަމުން ފާހަގަކޮށްލީ، ކުއާޓާ ނިމެންދެން ފާހަގަކޮށްލީ ހަގީގަތުގަ ކުއާޓާއަކަށްވުރެ ކުއާޓާއެއްގަ މަޑުމަޑުން ނަމަވެސް އެބަ އާރްއެލްސީ ލީޑު ފުޅާ ކުރޭ. ފުރަތަމަ އެއްވަރަކަށް ދެން 1 ޕޮއިންޓު، މިހާރު މިއޮތީ 3 ޕޮއިންޓާ ހަމަޔަށް ގޮސް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން މިއުޅެނީކީ ކޮންމެހެން މި ސްކޯ މާ ތަފާތު ބޮޑުވެގެން ދިޔަ ވާހަކައެއް ނޫން، އަދި އަތުނުލެވޭ ހިސާބަކަށް ދިޔަ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ނަމަވެސް އާރްއެލްސީގެ ކޮންޓްރޯލް ދަށުގައި ގޭމް އަދިވެސް މިއޮތީ. ޑޭވިޑް ކިހިނެއްބާ ގަބޫލު ކުރައްވާ އެކަން؟ އާދެ، ގޭމްގެ އޮއިވަރަށް ބަލާއިރު އަދިވެސް ހަމަ ހަމައެއާއެކު ލީޑަށް ބަލާއިރުވެސް މިއޮތީ ހަމަ އަދިވެސް ލީޑު މިއޮތީ އާރްއެލްސީގަ އަތްމަތީގައޭ ދެންނެވޭނެ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ހަމަ ދެންމެވެސް ފުރުސަތު ލިބުނު ހަމަ ޓީރެކްސްއަށް ހާއްސަ ގޮތެއްގަ ހަމަ ނިމެމުން ދިޔައިރު ހަމަ މި ސްކޯ އެއްވަރު ކޮށްލާން ހަމަ ރަނގަޅު ފުރުސަތުތަކެއް ވެސް ހަމަ ލިބިގެން ދިޔަ. އެހެންނަމަވެސް ބިދޭސީ ކުޅުންތެރިޔާގެ ފަރާތުން، ބިދޭސީ ކުޅުންތެރިއެއްގެ ފަރާތުން ފެންނަން ޖެހޭ ވަރުގެ ޕޮޒިޓިވް ކަންތައްތަކެއް ނުފެނިގެން ކަންނޭނގެ ހަގީގަތުގަ މި ސްކޯ މި 3 ޕޮއިންޓު މި އޮތީ. އެހެންނޫންތޯ ޑޭވިޑް؟ އާދެ. އަދި ޒަކިއްޓޭ، ހާއްސަ ގޮތެއްގަ ހަމަ ޒަކިއްޓޭ އަޅުގަނޑު ފާހަގަކުރަން ހަމަ ކުއާޓާ ނިމިގެން ދިޔައިރު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި. މުހުސިނާ ޒަކިއްޓޭ ދެ ކުޅުންތެރިންގެ ކޮމްބިނޭޝަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރާނަން ހަމަ. އަދި އަނެއްކާވެސް މިއޮތީ ހަމަ ފްރީ ތްރޯއަކުން ފުރުސަތު ލިބިފަ، ފައުލް ވެފަ މިއޮތީ ޖާޒީ ނަމްބަރު 7 ފަޒްލީގެ ފައުލެއް. މިފަހަރު ފެނިގެން ގޮސް މިއޮތީ. އަދި ޖާޒީ ނަމްބަރު 5 ޓީރެކްސުން މިއޮތީ ތިން ފައުލް ހަމަ، ޒަކިއްޓޭގެ ތިން ފައުލް ހަމަ ފެނުނު. ދިވެހި ކުޅުންތެރިންގެ ތެރެއިން ތިން ފައުލް ހަމަވެފަވާ ކުޅުންތެރި ޒަކިއްޓޭއަކީ. ޖާޒީ ނަމްބަރު 13، އާރްއެލްސީގެ ޖާޒީ ނަމްބަރު 13، ހަތަރު ފައުލް ހަމަވެފަ. އާރްއެލްސީގެ ޖާޒީ ނަމްބަރު 13. އެއީ ފިރާޝް. ފިރާޝް، އާދެ. ފިރާޝް އިރުކޮޅެއް ވެއްޖެ ބެންޗުގަ އިށީންނަތާ، އެހެންނޫންތޯ؟ އިނދެފަ މިހާރު ކުޅެން އަރާ މިހިރީ ފިރާޝް. އެހެންވީމަ ފިރާޝްއަކީ ފަސް ފައުލް ހަމަވެގެން އެންމެ އަވަހަށް ފައިބައިގެން ދާންޖެހުމުގެ ފުރުސަތު މިހާރު އޮތް ކުޅުންތެރިޔާ. އަދި ރަޔާންގެ ފަރާތުން ވަރަށް ޕޮޒިޓިވް، ވަރަށް ޕޮޒިޓިވް، ހަގީގަތުގަ ވަރަށް ރީތި ބާސްކެޓެއް ފެނިގެން އެދިޔައީ. އަދި ކޯޓް ފޮހެލުމަށްޓަކާ ކުޑަ ވަގުތުކޮޅެއް ވަރަށް ރީތިކޮށް ހަމަ މަތީގެ ބޯޅަ ހަމަ އަތުން ވަރަށް ސަޅިކޮށް، ވަރަށް ސަޅި ބާސްކެޓެކޭ ދަންނަވަން ޖެހެނީ. އެހެންނޫންތޯ ޑޭވިޑް؟ ވަރަށް ރަނގަޅު ޓައިމިން. އާދެ. ޓައިމިން ރަނގަޅު ކުޅުންތެރިން އެނގޭތޯ އެކަހަލަ ބާސްކެޓް ކުރެވޭނީ. އަދި އަޅުމެން މި ދެއްކި އެއްކަލަ މި ދެވަނަ ތިންވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު މި ރަޔާންގެ ފަރާތުން ތަންކޮޅެއް އާދައިގެ ކަންތަކެއް ފެނިގެން ދިޔަ ވާހަކަ. އެހެންނަމަވެސް ހަގީގަތުގަ މި ފެންވަރުގަ ކުޅެފަ ތިބޭ ކުޅުންތެރިން، ޔޫރަޕްގަ ކުޅެފަ ތިބޭ ކުޅުންތެރިން ނުވަތަ ދެކުނު އެމެރިކާ ސަރަހައްދު ކުޅެފަ ތިބޭ ކުޅުންތެރިންނަށް ރަނގަޅު ޓައިމިންގ އަސްލު ރަނގަޅު ކަންތައްތަކެއް ކުރެވެން ޖެހޭނެ. އެހެންނޫނީ ހަގީގަތުގަ މި ދިވެހި ކުޅުންތެރިންނެކޭ އެ ކުޅުންތެރިންނެކޭ އަނެކެއް މާބޮޑު ތަފާތުތަކެއް ނޯންނާނެ ކަންނޭނގެ. އާދެ، އާދެ. ދެން އިސްކޮޅު ތަފާތު ނޯންނާނެ. އެހެންނަމަވެސް ސްކިލް ގޮތުން ބަލާއިރު މާބޮޑު ކަންތަކެއް ފާހަގަ ނުކުރޭ. ދެން އެ ކުޅުންތެރިންގެ އިސްކޮޅު ބޭނުން ކޮށްގެން ކުރެވޭ ކަންތައްތަކެއް މި ހުންނަނީ. އެހެންނޫންތޯ ބާސްކެޓުގަ ބޮޑަށް. އާދެ. ހަމަ ގައިމުވެސް ބޯޅައެއް ހިފައިގެން ޑްރިބްލް ކޮށްލާ ދާށޭ ބުނެފިޔަކާ ވަކި ހިޔެއްނުވޭ. ދިވެހި ކުޅުންތެރިންނަށް ވަކި މޮޅަކަށް ދެވޭނެ. އަނެއް 48، 47 އާރްއެލްސީ ކުރީގަ މިއޮތީ އެންމެ ޕޮއިންޓެއް. އާދެ. ވަރަށް ސަޅި ބާސްކެޓް އިނގޭތޯ އެ ފެނިގެން. ފަޒްލީ ވަރަށް ގިނަ ވައްޓާ ބާސްކެޓް. އަނެއްކާ ރަޔާންގެ އެއްވެސް ކަހަލަ މަސައްކަތެއް ނެތް. މަސައްކަތެއް ހުއްޓުވަން މާބޮޑު ކަމެއް ނުކުރެވޭ ރަޔާންއަކަށް. އަޅުގަނޑު ހީވަނީ އެއްކަ ތިން ފައުލް ވެފަ އޮތީމަ އެތަންކޮޅެއް އެބަ އާދޭ. ދެން އެއާއެކު ވަރުބަލިކަން ވެސް އިންނާނެ ދެއްތޯ ހަމަ. އާދެ، ހަމަ ރަޔާން ހަމަ މުޅި ރަޔާން މުޅި މެޗު ކުޅެމުން އެދަނީ ހަމަ އެއްވެސް ސަބްސްޓިޓިއުޓެއް ނެތި. އެހެން ނޫންނަމަކާ ރަޔާން އަމިއްލައަކަށް ޓައިމް އައުޓް ނަގާކަށް ރިކުއެސްޓް ނުކުރާނެ ކަންނޭނގެ ވަރުބަލިކަން ނެތްނަމަކާ. އާދެ، ފަޒްލީ އަނެއްކާވެސް މިއޮތީ އެޓޭކެއްގެ ފުރުސަތު އާރްއެލްސީއަށް ލިބިފަ. މި ކުއާޓާގަ ވަރަށް މުހިއްމުވާނެ އިނގޭތޯ ލިބޭ. ވަރަށް މުހިއްމުވާނެ ލިބޭ ސްކޯ، ލީޑު ހިފޭއްޓުން. މިހާރު މެޗު ނިމެން މީނަ ގާތްގަނޑަކަށް 8 މިނެޓު. އާދެ، ހަތަރު ފައުލެއް ހަމަވީ ޒަކިއްޓޭގެ. މީ ވަރަށް ބޮޑު ޕްރެޝަރ އިނގޭތޯ. އެއީ ޒަކިއްޓޭ ބިދޭސީ ކުޅުންތެރިޔާއަށް ވުރެވެސް ޒަކިއްޓޭ ވީމަ ހަގީގަތުގަ ވާނެ އެއީ ޒަކިއްޓޭއަކީ މުޅި ކޯޓުގަ ކުޅޭ ކުޅުންތެރިޔަކަށް ވާތީ އެތަންކޮޅު އަނެއްކާ އޮފެންސްގަ ޓީރެކްސްއަށް ވަރަށް މުހިއްމު ކުޅުންތެރިޔެއް. ޒަކިއްޓޭ ހަތަރު ފައުލާއެއްކޮށް ޒަކިއްޓޭ ބާލަން ޖެހުނީ ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ. އެނޫން ގޮތެއް ނުވެސް އޮންނާނެ ވަގުތަކު އެހެންނޫންތޯ؟ ޒަކިއްޓޭ ބަދަލުގަ ހަލީމް ކުޅެން މި ނުކުތީ. އަދި ވިލާ ފުރަތަމަ ބާސްކެޓް، ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. 51، 47. ހަމަ އެއްކަލަ 5 ޕޮއިންޓާ ހަމަޔަށް ދާނެ އަޅުގަނޑަށް ހީވަނީ. އާދެ، ދެވަނަ ފްރީ ތްރޯ 5 ޕޮއިންޓަށް ވުރެން ލީޑު ފުޅާވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުވޭ. ވެއްޖިއްޔާ މިހާރު އެ މައްސަލައެއް ދެތޯ؟ ވެއްޖިއްޔާ ދެން ހަމަ އެ ޓީމެއް ހަމަ މޮޅުވުމުގެ ފުރުސަތު ދެން ހަމަ 90 ޕަސެންޓާ ހަމަ ކައިރިއަށް ދާނެ ދަންނަވަން ޖެހޭނެ. ހާއްސަ ގޮތަކަށް އާރްއެލްސީ މިހާރު 5 ޕޮއިންޓަށް ވުރެ ލީޑު ފުޅާކޮށްފިއްޔާ ޓީރެކްސްއަށް އުނދަގޫވާނެ އަރައިގެން އަންނަން. އެ ކޮންމެ ގޮތެއް ވިޔަސް ޓީރެކްސް މިއޮތީ އާރްއެލްސީއަށް ވުރެ ބޮޑަށް ޕްރެޝާގަ މިވަގުތު. އަދި އަނެއްކާވެސް ރަޔާންގެ 3 ޕޮއިންޓަކާ އެއްކޮށް އެ ވަރަށް ބޮޑު. އަދި އެ ރަޔާންގެ އެ ޕޮޒިޓިވް ކަންތައްތައް ތަންކޮޅެއް ގިނަ ފެންނަނަމަ އަޅުގަނޑަށް ހީވަނީ ސްކޯ މިހާރަށް ވުރެ މާ ބޮޑަށް ވެސް ހަމަ ރަނގަޅުވާނެ. ރަޔާންގެ ވަރުބަލިކަން ވަރަށް ބޮޑަށް އެބަ ފެނޭ. އެކަމު ރަޔާންއަކީ ވަރަށް ޓީމް ވަންތަ ކުޅުންތެރި އެއްނުތޯ؟ ޓީމަށް ފައިދާ ހުރި ކަންތައްތައް ކުރަން ވަރަށް މަސައްކަތް ކުރާކަން ފާހަގަކުރަން. ރިންގު ނުޖެހިދާނެ ވަރަށް ވަރުބަލި. އާދެ، އާދެ، އެ ހަމަ ވަރުބަލިކަން. އަދި ނަޒީލް ކުޅެން މި އަރަނީ. ނަޒީލަކީ މުހިއްމު ދަނޑިވަޅުތަކުގަ ކޯޗު ބޭނުންކުރާ ހަތިޔާރެކޭ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ. އަދި ފިރާއަކީ ހަތަރު ފައުލް ހަމަވެފަ ހުރި ކުޅުންތެރިއެއް. ފިރާގެ ބަދަލުގަ ހަގީގަތުގަ އެހެން ކުޅުންތެރިޔަކު އެބަ އަރުވަން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ. ދެން އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރަނީ ނަޒީލް އެ ބޭނުންކުރި. އަޅުގަނޑު އެއްކެ ފާހަގަކުރި ގޮތަށް ނަޒީލް ހުންނާނެ އަބަދުވެސް ރަނގަޅު ތަނުގަ. ވަރަށް އެއްކަލަ އެއްވެސް ފިލަ ފިލާގެން ހުރެ ސްކޯ ކުރާ ކުޅުންތެރި ނަޒީލަކީ. އަނެއްކާ ނަޒީލް މި ހުންނަނީ އެއްކަލަ އެހެން މީހަކު ނުހުންނާނެ ހީވާކަހަލަ ތަނެއްގަ. އާދެ، ހަލީމް ވަރަށް ރީއްޗަށް ވައްޓާލި. ހަލީމްގެ ބާސްކެޓް ފެނިގެން ދިޔަ. އަނެއްކާ ސްކޯ ހަމަ ކައިރިކޮށްލީ ނަޒީލްގެ ބާސްކެޓުން. ހަމަ ލިބުނު ހިތްހަމަޖެހުން އާރްއެލްސީ އަނެއްކާވެސް ހަމަ ގެއްލިގެން އެދިޔައީ ހަމަ ހަލީމްގެ ބާސްކެޓަކުން. އާދެ، 52، 54. އާދެ، މިވަގުތު ވަރަށް މުހިއްމު އިނގޭތޯ. މި ޕޮއިންޓަކީ ވަރަށް މުހިއްމު ޕޮއިންޓެކޭ ހަމަ ދަންނަވަން ޖެހެނީ. އާދެ، ވަރަށް މުހިއްމު ޕޮއިންޓެއް އެ ހަލީމް ކާމިޔާބު ކޮށްދިނީ. ހަލީމް ހަމަ މެޗުގެ ބޮޑު ބައި ހަމަ ނުކުޅެ އިނދެފަ ހަމަ ގާތްގަނޑަކަށް ދެ ކުއާޓާ އެއްވަރު ހަމަ އެއްގޮތަކަށް ނާރާ އިނދެފަ ހަލީމް ކުޅެން އަރާ ހަމަ ސްކޯ ހަމަ ވަރަށް ކައިރިކޮށް، ވަރަށް ކައިރި ކައިރީގަ ހަމަ ވާދަކޮށްފަ ހަމަ މިހާރު އެއްވަރު ކޮށްދިނީ 54، 54ކުން. އަދި 6 މިނެޓް ބާކީ މިއޮތީ. 54، 54 ސްކޯއަކީ. ޓީރެކްސް ކޯޗް ނާހިދު ކޮންމެސް ވަރަކަށް ސްކޯ މޭޒާ ވާހަކަ ދައްކާލަނީ. ނާހިދު އެ އަހަނީ 26 ސިކުންތު، 26 ސިކުންތު ދީފަ އިނީމަ ދެންމެ ސައިޑް ބޯލެއްގަ 26 ސިކުންތަށް ގަޑި ރިސެޓް ކޮށްފަ އިނީމަ އެ މައްސަލައެއް. އެއީ އަސްލުގަ އަޅުގަނޑަށް ވެސް ފާހަގަކުރަނީ އެ ވެގެންވާނެ ގޮތެއް ނޫނޭ އެއީ. އެ ކުޅެފަ. އާދެ، މިހާރު ކޮންމެސް ވަރަކަށް ރެފްރީންނާ އެ ވާހަކަ ދައްކާލަނީ ސްކޯ މޭޒުން ނާހިދު ހުށަހެޅި ކޮމްޕްލޭނަކީ ކޮންކަހަލަ ކޮމްޕްލޭނެއްތޯ؟ އާދެ، ރެފްރީ މީގަ ފައިނަލް ޑިސިޝަން ނަގާނެ އެހެންނޫންތޯ؟ އާދެ، ގަޑި ބަދަލުކުރަން ޖެހޭ ހާލަތެއް ގަޑި ބަދަލުވެސް ކުރެވޭނެ. އާދެ، ރެފްރީ ވާހަކަ ދައްކަނީ. މީ ސްރީލަންކާގެ ރެފްރީ އެހެންނޫންތޯ؟ ހަމަ ސްރީލަންކާގެ ފީބާ ދެ ރެފްރީން މީ. އަޅުމެން އާއްމުގޮތެއްގަ ހަމަ މުބާރާތްތަކުގަ ހާއްސަގޮތެއްގަ ގައުމީ ފެންވަރު މުބާރާތްތަކުގަ މިހާރު ހަމަ ރާއްޖޭން ބޭރުގެ ރެފްރީން ހަމަ ބާސްކެޓުގަ ފެންނަކަން ފާހަގަކޮށްލަން. މިހާރު ނާހިދު ޖެއްސި ރަނގަޅު މައްސަލައެއްކަން އެއޮތީ ސާބިތު. މިހާރު 26 ސިކުންތެއް ބަދަލުވީ 7 ސިކުންތަށް. އެހެންވީމަ މާނައަކީ އެ ރެލީގަ 7 ސިކުންތެއް ބާކީ މިހާރު މިއޮތީ އެހެންނޫންތޯ؟ ކޮންމެސް އެއްކޮޅަކަށް އޭތި އެބަ ނިމެން ޖެހޭ، އެހެން ނޫނިއްޔާ އެ ރިންގުގެ ބޯޅަ ޖެހެން ޖެހޭ. އަދި އަނެއްކާވެސް ހަމަ ގަޑި ބަދަލުވީ ހަމަ 7 ސެކުންޑް އިނދެފަ 26އަށް އޭތި ޗޭންޖުވީ އެހެންނުތޯ؟ އަޅުގަނޑު މިހާރު ސެމެސްޓަރ ކަންނޭނގެ ޖެހުނީ އަނެއްކާވެސް 7ކަށް އެ ބަދަލުވީ. އެ 6އިން 5އިން 4އިން އަރަމުން ދިޔަތަން ނުފެނޭ އަޅުގަނޑަކަށް ދެއްތޯ؟ އަޅުގަނޑަކަށް އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް ބަލާލެވުނު އެތާ. އަޅުގަނޑު ބަލައެއް ނުލެވުނު ޝޮޓް ކްލޮކަށް. އާދެ، އަޅުމެން މި ދައްކަމުން ގެންދާ ވާހަކަ ކޮންމެސް ވަރަކަށް ބެލުންތެރިންނަށް އޮޅުން އަރާފާނެ. އެއީ އަޅުމެންނަށް ބާސްކެޓް ކުޅެމުން ދާއިރު، ރިންގުގެ ފަހަތުގަ އިންނާނެ ކޮންމެ ކޯޓެއްގަ ވެސް 26 ސުކުންތު ބަލާ ގަޑިއެއް. އެ ގަޑިން މި ހިނގަމުން މިދަނީ ވަކި އުސޫލެއްގެ ދަށުން. މި 26 ސުކުންތު ވީމާ އަނެއްކާ އެ އަނެއް ޓީމަކަށް ބޯޅަ ލިބޭ ގޮތަކަށް މި އޮންނަނީ. 26 ސުކުންތު ތެރޭގަ އެ ޓީމަކުން ބާސްކެޓް ކާމިޔާބު ކުރަން ޖެހޭނެ، ނޫނިއްޔާ ރިންގުގަ ބޯޅަ ޖައްސަން ޖެހޭނެ. އޭރު އަނެއްކާ 26 ސުކުންތު ތެރޭ. ވާހަކަޔަކީ އޮފެންސްގަ ބޯޅަ ގެންގުޅެވޭނީ 26 ސިކުންތު ވަންދެކޭ އެ ޓީމަކަށް ސްކޯ ނޮކޮށް، ޝޫޓް ނޮކޮށް. ޝޫޓް ކޮށްފަ ރީބައުންޑް، ރިންގުގަ ބޯޅަ ޖެހެން. ރިންގުގަ ބޯޅަ ޖެހެން އެބަ ޖެހޭ. އޭރުން އަނެއްކާ 26 މި ފަށަނީ. އެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ އެ ގަޑީގަ މި ހިނގުމުގަ ދިމާވެގެން އުޅޭ ކުޑަ މައްސަލައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދެން ތިބޭފުޅުންނަށް ގަޑި ނުފެންނާތީ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު މި ދައްކަނީ ކޮން ވާހަކައެއް ބާއޭ އެހެން ހިތަށް އަރާފާނެތީ އަޅުގަނޑު އެ ވާހަކަ މި ފާހަގަކޮށްލަދިނީ. އެގޮތުގަ އެކަންތަކާ ހުރެގެން މި ކޮންމެސް ވަރަކަށް މިވަގުތަށް މި ޑިލޭވެގެން މި އުޅެނީ. އަދި މި ގަޑީގަވެސް ކޮންމެސް، މާ ގަޑީގަވެސް ކޮންމެސް ވަރެއްގެ މައްސަލަތަކެއް އެބަ އުޅޭ ކަންނޭނގެ. އެއާ އެއްކޮށް މާ ގަޑިން ވެސް ދާނެ ދެއްތޯ ހަމަ އެ ސިކުންތުކޮޅު. އެތަންކޮޅު ދެއްތޯ ގޮސް. އާދެ، މިހާރު މާ ގަޑިވެސް އާދެ، ރިސެޓް ކޮށްލާ އަލުން އެ އެޑްޖަސްޓް ކޮށްލާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ 6 މިނެޓް 38 ސުކުންތު. އާދެ، 7 ސުކުންތު މިހާރު އަނެއްކާ ފެނޭ ނާހިދް ޖެއްސި މައްސަލައަކާ ގުޅިގެން އަސްލު ހަގީގަތުގަ މި ކަންތައްތައް ބަލާ މިއަށް އެކަށޭނަ ފިޔަވަޅު މި އެޅިގެން މިދިޔައީ. ހަގީގަތުގަ ބާސްކެޓަކީ މި ވަރަށް ކުދި ކުދި ކަންތައްތަކެއްގެ މައްޗަށް އެކުލެވޭ ކުޅިވަރެއް މި. އަދި އަނެއްކާވެސް، އާދެ، އާރްއެލްސީން ވަރަށް މުހިންމު ޕޮއިންޓެއް އެ ހޯދީ. ސްކޯ އެއްވަރެއް ކޮށްފަ އަނެއްކާވެސް ހަމަ 2 ޕޮއިންޓުގެ ލީޑެއް، އެއް ބާސްކެޓުގެ ލީޑެއް މި ހޯދީ. މޫސިން. އަހުސަން. އަހުސަން ވަރަށް މަސައްކަތް ކުރި އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ވަރަށް ރީތި، ވަރަށް ރީތި ޓައިމިން ރަނގަޅު ޕާހެއް އިނގޭތޯ އެ ދިނީ. ހަމަ އެ ޕާހާ އެއްކޮށް 6 ޕޮއިންޓް، 4 ޕޮއިންޓުގެ ލީޑެއް މިއައީ. އާދެ، އެއާއެކު މި ނެގީ ޓީރެކްސުން ޓައިމް އައުޓް އެހެންނުތޯ؟ އާދެ، އެއީ އަޅުގަނޑު މި ބުނާ ކުޅުންތެރިން އެއް ކުޅުންތެރި އަނެއް ކުޅުންތެރިޔާގެ އަންޑަސްޓޭންޑިން. އާދެ، ޓީރެކްސްގެ ޓައިމް އައުޓް. އާދެ، ޓީރެކްސްގެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ދެ ޓީމުގެ ކުޅުންތެރިން މި ކޯޓަށް އަރަނީ. މެޗު ނިމެން މިއޮތީ ބަރާބަރު 6 މިނެޓު ގާތްގަނޑަކަށް ހަމަ. 58، 54ކުން ލީޑުގަ މިއޮތީ އާރްއެލްސީ. ދެންމެ ވަރަށް ކައިރި ކައިރީގަ ކާމިޔާބު ކުރި ދެ ބާސްކެޓާ އެއްކޮށް މިއޮތީ 2 ޕޮއިންޓުގެ ލީޑެއް، 4 ޕޮއިންޓުގެ ލީޑެއް ނަގާފަ، ދެ ބާސްކެޓުގެ ލީޑެއް ނަގާފަ މިއޮތީ. އެހެންކަމުން މި ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް ޓީރެކްސްއަށް ހަމަ ޕްރެޝަރ ދަނޑިވަޅެކޭ ދަންނަވަން ޖެހެނީ. ވަރަށް މަސައްކަތުން ހަގީގަތުގަ ޓީރެކްސުން ސްކޯ އަރާ ހަމަކުރި. އެހެންނަމަވެސް އާރްއެލްސީ މިއޮތީ އަނެއްކާވެސް ހަމަ އެމީހުން އެ ހިފަހައްޓަމުން އަންނަ ހަތަރު ނޫނީ 5 ޕޮއިންޓުގެ ލީޑާ ހަމަޔަށް އަނބުރާ ގެންގޮއްސަ. އެހެންނުތޯ ޑޭވިޑް؟ އަޅުގަނޑަށް ދެން ފާހަގަވަނީ ކޮންމެސް ހިސާބަކުން މި ލީޑު ހިފަހައްޓާނެ ދެން. އަދި ނުބައި ޕާހެއް ދެންމެ ދެވުނީ. ވަރަށް ނުބައި ޕާހެއް ހަގީގަތުގަ. ވަރަށް ރީތިކޮށް ހިފާ ބޯޅައެއް ޓީރެކްސުން އެހެންނަމަވެސް އާރްއެލްސީގެ އޮޕްޝަންއަށް އެ ދެވުނީ. އަޅުގަނޑު އެހާ ގިނަ ދުވަހު އެއް ޓީމަކަށް ކުޅެފަ ހުރީމަ ފަހަރެއްގަ. ވަރަށް ހުސްކޮށް އޮތީ ދެއްތޯ، ވަރަށް ހުސްކޮށް އޮވެ އެކަ އޮޕްޝަންމެން ކަހަލަ މޮޅު ކުޅުންތެރި އެހާ ހުސްކޮށް ދޫކޮށްލާފިއްޔާ އެއީ ހަމަ ވަރަށް ޔަގީން ޝޮޓެއް އިނގޭތޯ. 54، 61 ސްކޯއަކީ. 5 ޕޮއިންޓް، 6 ޕޮއިންޓް، 7 ޕޮއިންޓުގެ ލީޑެއް. ޒަކިއްޓެ. އާދެ، މީތި ޓީރެކްސްއަށް ނުވެއްޓިއްޖާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ދެން ނިކުންނާނެ. މިހާރު މިއޮތީ ހަގީގަތުގަ ޓީރެކްސްގެ އަތްދަށުން ގޭމް މަޑުމަޑުން ހަމަ އެ ދަނީ. މީ މުހިންމު ވަގުތުކޮޅަކީ. މި ވަގުތުކޮޅު ތެރޭގަ އާރްއެލްސީ ނުހިފެހެއްޓިއްޖާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ސްކޯ ހަމަ ދަމާލުމަކީ އެހާ އުނދަގޫ ކަމަކަށް ނުވާނެ. އެހެންނުތޯ ޑޭވިޑް؟ ދެން އަޅުގަނޑަށް ހަމަ އެއާއެއްކޮށް ފެނިގެން މިދަނީ ހަމަ ޒަބީގެ އިންޖަރީއާ ވެސް އެއްކޮށް ކަންނޭނގެ އާ ކުޅުންތެރިޔާ އަދުހަމް އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް އައިތަން. އެހެންނަމަވެސް މި ވަގުތަކީ ހަގީގަތުގަ އެކްސްޕީރިއެންސް ކުޅުންތެރިން ކޯޓުމަތީ ކޮންމެހެންވެސް ތިބެންޖެހޭ ވަގުތެއް. އެއީ އެގޮތަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. އެހެންނަމަވެސް އެ ޓީމެއްގެ ކުޅުން އެންމެ ރަނގަޅަށް އެނގޭނީ ކޯޗަށް. އެނގޭނީ ކޯޗަށް. އަދި ބައެއް ފަހަރު އަދި ކޯޗު ބޭނުންވާ ގޮތަށްވެސް ނުވެ ހިނގާދާނެ ކުޅުންތެރިން ހާލަތަށް ބަލާ. އެހެންނޫންތޯ؟ އެއްވެސް ޓީމުގެ ކޯޗަކީ އެންމެ ބޮޑަށް ޓީމު މޮޅުވާން ބޭނުންވާނެ މީހާ ދެއްތޯ؟ އެހެންވީމަ ވަރަށް ވަރަށް ވިސްނާފަ ނޫނީ ކޯޗަށް ޑިސިޝަނެއް ނުނަގާނެ. ޒަކިއްޓެ ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރީ. އެހެންނަމަވެސް ހަމަ ޔަގީންކަމާއެކު އަޑަބޮޔަ ލިބޭނެ އޭތި. އަޑަބޮޔާ ވާދަކުރެވޭވަރުގެ އެހެން ކުޅުންތެރިޔަކު އިސްކޮޅު ގޮތަކުން މި ވަގުތަކު އެހިސާބަކުން ނެތް. އަދި ރަޔާން ބޯޅަ ހޯދީ ވަރަށް މަސައްކަތުން. އަޑަބޮޔަވެސް މަސައްކަތް ކުރި. އެހެންނަމަވެސް ރަޔާންއަށް ބޯޅަ ލިބުނީ. އަދުހަމް އިލްޔާސް. ޒަކިއްޓެ. އަޅުގަނޑުމެންނަށް ދެންމެސް ފެނިގެން އެދިޔައީ ޓާންއޯވަރ. މިކަހަލަ ދަނޑިވަޅުތަކުގަ އަސްލުގަ އެއްވެސް ކުޅުންތެރިއެއް ފަރާތުން ޓާންއޯވަރ ފެނުމަކީ މެޗަށް އޭގެ އަސަރު ވަރަށް ބޮޑަށް ކުރާނެ. އާދެ، އިލްޔާސް ވަރަށް މުސްކޮށް ގޮސް ޖަހަނީ ކޮހައިތޯ؟ މޮޅު ފައުލެކޭ ދަންނަވަން ޖެހެނީ. އާދެ، މޮޅު ފައުލެއް. ފަޒްލީގެ މޮޅު ފައުލެއް ހަގީގަތުގަ. މިދަނޑިވަޅަކީ ދެން ފައުލްކޮށްގެން ވެސް ކުޅުންތެރިން ހުއްޓާނެ. އާދެ، 4 މިނެޓު ބާކީ މިއޮތީ. 7 ޕޮއިންޓުގެ ލީޑެއް އެބަ. އެހެންކަމުން ކޮންމެ ގޮތެއްވިޔަސް ހަމަ ވެއްޓޭ ކޮންމެ ބާސްކެޓަކާ އެއްކޮށް ހަމަ ލީޑު އޮންނަ ޓީމަށް ހަމަ ޕްރެޝާ އަންނާނެ. އެ ހިތްވަރު ލިބޭނީ ހަމަ ބާސްކެޓް ވައްޓާ ޓީމަށް. އެ ހަމަ ވަރަށް މުހިންމު ކަމެއް ފާހަގަކޮށްލަން ޖެހޭ. އިލްޔާސް ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ކޮށްފި. 55، 61. އަދި 6 ޕޮއިންޓަށް ލީޑު ކައިރިކޮށްލާފި، 6 ޕޮއިންޓަށް ސްކޯ ކައިރިކޮށްލާފަ ލީޑުގެ މަތި އަދިވެސް ހަމަ އާރްއައިސީ. އަނެއްކާވެސް އިލްޔާސްގެ ދެވަނަ ފްރީ ތްރޯ ކާމިޔާބު، ރިންގު ޖައްސާނުލާ ވަރަށް އިތުބާރާއެކު ދެ ފްރީ ތްރޯ ކާމިޔާބު ކޮށްގެން. އާދެ، ބޯޅަ ބޭރަށް ދިޔައީ. އެހެންނަމަވެސް ވަރަށް އެ ބޮޑަށް އެޕީލް އެބަ ކުރޭ. އާދެ، ޓީރެކްސްގެ ކުޅުންތެރިން މައްސަލަ ޖައްސަނީ އާރްއައިސީ ކުޅުންތެރިން އަތުގަ ޖެހިފަ ކަމަށް. އެހެންނަމަވެސް ރެފްރީ މިދެއްކީ އާރްއައިސީ ކުޅުންތެރިންނަށް ބޯޅަ ލިބޭނެ ކަމަށް. އެއީ ޓީރެކްސްގެ ކުޅުންތެރިން އަތުގަ ޖެހިފަ ކަމަށް ބޯޅަ ބޭރަށް ދިޔައީ. އަޑަބޮޔޯ ނަޖީލް. އެހެނަސް މިފަހަރު ނަޖީލްއާ އެއްކޮށް މި އަޑަބޮޔޯގެ 3 ސެކަންޑަކަށް ރެފްރީ ގޭމް. ޒަބީ، އާދެ، ސްލޯ ކޮށްލައިގެން ވިޔަސް މިވަގުތު ހަމަ ޓީރެކްސްއަށް ބޯޅަ ހިފެހެއްޓުން ވަރަށް މުހިއްމު. އާދެ، ޒަބީގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން ދިޔައީ މުހިއްމު ތްރީ ޕޮއިންޓެއް. އާދެ، މީ އަޅުގަނޑު ބުނާ ވާހަކަ އަސްލުގަ މިދަނޑިވަޅުވެސް އެއްވެސް ކުޅުންތެރިއެއް ރިލެކްސްކޮށް ޑިފެންސް ކޮށްގެން ނުވާނެ. އެ ކޮންމެ ދަނޑިވަޅެއްގަވެސް ހަމަ ސްކޯއެއް ކުރުން އެކަށީގެންވޭ މި ދެ ޚާއްޞަ ގޮތެއްގަ ހަމަ ޒަބީމެން ކަހަލަ ކުޅުންތެރިން ހަމަ ތްރީ ޕޮއިންޓް ޖަހާނެ ދޫކޮށްލައިފިއްޔާ. އަނެއްކާ ޕްރެޝާގަ ތްރީ ޕޮއިންޓް ޖަހަން ޒަބީއަކީ މޮޅު ކުޅުންތެރިއެއް ނޫންތޯ؟ މިހާރު އަނެއްކާ އެއްކަލަ ސްކޯ ލިބުނު ލީޑު 2 ޕޮއިންޓަށް ކައިރިކޮށްލީ. އާދެ، އާދެ. ހަމަ މިހާރު އެންމެ ބާސްކެޓަކަށް ވީ ހަގީގަތުގަ ދެންމެ 7 ޕޮއިންޓުގެ ލީޑެއް އޮތް. އެހެންނަމަވެސް ހަމަ އެ ސްކޯ، އާރްއެލްސީގެ ސްކޯ ހަމަ ލޮކް ކޮށްލާފަ ހަމަ ޓީރެކްސް މަޑުމަޑުން ހަމަ ސްލޯ ކޮށްލަން އައިސް އެރީ އެހެންނޫންތޯ؟ ގޭމް ސްލޯ ކޮށްލި ވަރަކަށް ޓީރެކްސް އަތްމައްޗަށް ތަންކޮޅެއް ބޮޑަށް އެބަދޭ ގޭމް އެހެންނޫންތޯ؟ އާރްއެލްސީން ވެސް ހަމަ ބޮޑަށް ސްލޯ ކުރަން މަސައްކަތް މިހާރު އެ ކުރަނީ. ހަގީގަތުގަ ފާސްޓް ކުރީމަ ބޯޅަ ގެއްލޭލެއް އަވަސްވާނެ. ގެއްލުނީމަ އިދިކޮޅު ޓީމަށް ސްކޯ ކުރަން ފަސޭހަވާނެ. އަދި ކުޅުންތެރި ބަދަލުކުރަނީ ނަޖީލްގެ ބަދަލުގަ ފިރާމީ ކުޅެން ނިކުތީ. ދެންމެ ނަޖީލް އަރާފަކަ މާ ރަނގަޅު ކަންތަކެއް ނުކުރޭ އެހެންނޫންތޯ؟ ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް ދެންމެ ދިޔައީ ނަޖީލް މި ކޯޓު މައްޗަށް މީގެ ކުރިން އެރި ތިން ފަހަރަށް އަޅާ ބަލާއިރު. ފިރާ. އަފްޝަން. އަދި އަޑަބޮޔޯ މިހިރީ އެތެރޭގަ. 24 ސެކަންޑް ހަމަވީ. މައިނަސް ބޯޅަ ވެއްޓޭ ގޮތެއް ވެސް ނުވި. އިލްޔާސް. އަދި ވަރަށް މުހިއްމު ޕޮއިންޓް ހަގީގަތުގަ ޓީރެކްސުން. އިލްޔާސް. ތިން ކުޅުންތެރިންގެ މެދުން އިލްޔާސް ވަރަށް މޫސްކޮށް އެރީ. ހަގީގަތުގަ ގަބޫލު ކުރަން އުނދަގޫ ފައުލްކޮށްގެން ނަމަވެސް ހުއްޓުވަން ޖެހޭ އެއްޗެއް އެހެންނޫންތޯ ޑޭވިޑް؟ އާދެ، އާދެ. ވަރަށް ކޮންމެ ގޮތެއްވެސް ލިބިފައި ލީޑެއް ހަމަ ގެއްލޭ ކަހަލަ ސްކޯއެއް. އަދި އަނެއްކާވެސް އޮތީ އިލްޔާސް ލީބަ، އަނެއްކާވެސް އިލްޔާސް ލީބަ. އިލްޔާސްގެ ނަސީބު ތަންކޮޅެއް ދަށޭ ދަންނަވަން ޖެހެނީ. އިލްޔާސްގެ ނަސީބު އެކަންޏެއް ނޫން، ޓީރެކްސްގެ ނަސީބު. އަދި ޒަކިއްޓޭއާ ފިރާޝާ ދެ ކުޅުންތެރިން ޖެހުނީ. އެކަމް ޒަކިއްޓޭ ފައުލެއް އިނގޭތޯ މި ދެއްކީ. ފައުލާއެކު ޒަކިއްޓޭ ފަސް ފައުލް މިވީ. ފަސްފޯވާޑް ހަމަވެގެން ޒަކިއްޓެ ފައިބަން މި ޖެހުނީ. މުހިއްމު ދަނޑިވަޅަކަށް ޒަކިއްޓެ ފައިބަން މި ޖެހުނީ. އެހެންނަމަވެސް ޒަކިއްޓެ ވާވަރު ޒަކިއްޓެ ކޮށްދީފި އަޅުގަނޑު ދަންނަވާނީ މި ހާއްސަ ގޮތުގަ ފަހު ދެ ކުއާޓާގަ. އާދެ، އާރްއެލްސީން މިނެގީ ޓައިމް އައުޓެއް މި ވަގުތުކޮޅު ތެރޭގަ ސްކޯ އެއްވަރެއް އޮތުމާއެކު. އާދެ، ވަރަށް ފޯރިގަދަ ވަގުތުކޮޅެއް ދެންމެ ނިމިގެން މި ދިޔައީ. ހަގީގަތުގަ ސްކޯ އެއްވަރުވެގެން މި ދިޔައީ 61، 61ކުން. އަޅުމެންނަށް ފެނިގެން ދިޔަ ސްކޯ ބޯޑުގަ 61، 54 އެޅުވިފަ އޮތް މަންޒަރު. އެހެންނޫންތޯ؟ ޖެހިޖެހިގެން ހޯދި 7 ޕޮއިންޓު ޓީރެކްސުން އާރްއެލްސީއަށް ޕޮއިންޓެއް ސްކޯ ކުރަން ފުރުސަތު ނުދީ، ޕްރެޝާގަ އޮވެގެން އާރްއެލްސީ ކުޅުނީ. އަނެއް ޓީރެކްސް ކުޅުނީ. އެހެންނޫންތޯ؟ ކުޅެމުން ގޮއްސަ އެ ޓީމު ހަމަ އެ ސްކޯ އަރާ ހަމަކޮށްފަ، ޒަކިއްޓެ ހަމަ އޭނަ ވީވަރެއް ކޮށްދީ ބައިބައި ދިޔައީ. މި ދަނޑިވަޅު އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ހަމަ ޒަބީއާ އިލިޔާސްއާ ދެ ކުޅުންތެރިން ކުޅުނު ކުޅުން. ހަގީގަތުގަ މި ސްކޯ އެއްވަރު ކުރުމުގައި ދެ ކުޅުންތެރިން. ހަމައެއާއެކު ލީޑު ނަގަން ވެސް ލިބުނު ދެއްތޯ؟ އާދެ، އާދެ، އިލިޔާސްއަށް ލިބުނު. އާދެ، މި ވަގުތުކޮޅަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ޓީރެކްސްގެ ނަސީބު އަތުގަ ހިފާފައި ވަގުތުކޮޅެކޭ. މި ވަގުތުކޮޅު ކުރެވުނު ކަމެކޭ ކުރެވޭނީ. އާދެ، އާރްއެލްސީން އުކާ އެއްޗިހިތައް ހަމަ ސީދާ ނުވެ މިދަނީ. އެހެންނަމަވެސް ޓީރެކްސްއަށް ގިނަ ފުރުސަތުތައް މި އަދި ގިނަ ވަގުތު ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން ކުޅެން ވެސް ފުރުސަތު މި ލިބެނީ އާރްއެލްސީ ޓީރެކްސްއަށް. އެހެންކަމުން މި ވަގުތުކޮޅުގެ ބޭނުން ހިފަން އެބަޖެހޭ. ބާސްކެޓުގަ މި ވަގުތުކޮޅުތައް މާ ގިނައަކަށް ނުވެ އަންނާނެ. އަދި އިލްޔާސްގެ ފައުލެއް، ރަނގަޅު ފައުލެއް ނޫންތޯ؟ ރަނގަޅު މުހިންމު ފައުލެއް. އެ ދެންމެ ފައުލް ނޮކޮށް ދޫކޮށްލި ނަމަ އެއީ ހަމަ ސްކޯ ފްރީ ބާސްކެޓެއް ވައްޓާލާނެ ހަމަ. އެހެންނޫންތޯ؟ 61، 61 ސްކޯއަކީ. އާދެ، އެންމެ މިނެޓެއް ބާކީ މިއޮތީ. ދެން ބެލުންތެރިން ސުވާލު އުފެދިދާނެ، އެއްވަރުވެގެން ނިމިއްޖިޔާ ކިހިނެއް ހެއްޔޭ ވާނީ؟ އާދެ، އެއްވަރުވެގެން ނިމިއްޖިޔާ ބާސްކެޓުގައި އިތުރު ވަގުތު ކުޅެން ޖެހޭ. އާދެ، 5 މިނެޓް އެހެންނޫންތޯ ފުރަތަމަ އޮންނަނީ؟ ފުރަތަމަ 5 މިނެޓް، އިތުރު ވަގުތުގެ ގޮތުގަ 5 މިނެޓް ކުޅޭނެ. 5 މިނެޓް ތެރޭގަ އަނެއްކާ ސްކޯއެއް ނުނެރެވިއްޖިޔާ އަނެއްކާވެސް ހަމަ އިތުރު 5 މިނެޓް އަނެއްކާ ސްކޯ. އެހެންނޫންތޯ؟ އާދެ، ހަމަ އެގޮތަށް ކުޅެމުން ދާނެ ގޮސް ނަތީޖާ ނުކޮށް. ނިކުންނަންދެން ހަމަ. އާދެ، ގޯލްޑަން ގޯލް އުސޫލޭ ދަންނަވަން ޖެހޭނެ އެއްގޮތަކުން ބުނަންޏާ. އެހެންނަމަވެސް ބާސްކެޓެއް ވައްޓާލާކަށް ނިމޭނެ، ކުރިން ފުޓްބޯޅައިގަ ވާހެނެއް. އާދެ، އަޑެބަޔޯ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ކޮށް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އޭރު ދިޔަ ގޮތުން އަޅުގަނޑު ހީވި ހަމަ އެ ލީޑު ފުޅާވެގެން ދިޔަ ގޮތާ އަދި އޭރު އާރްއެލްސީ ކުޅެމުން ދިޔަ ކުޅުމަށް ބަލާއިރު އާރްއެލްސީ މިދަނީ ހަމަ މޮޅުވާށޭ. އެހެންނަމަވެސް އެއީ ކޮންމެއަކަށް ޓީރެކްސުން މި ސާބިތުކޮށްދިނީ ހަގީގަތުގަ ފަހަތުން އަރާ އެއްވަރު ކުރުމުގެ ޕްރެޝާގަ ކުޅުމުގެ ގާބިލްކަން، އެކްސްޕީރިއަންސް ޓީރެކްސްގެ އެބަ ހުރިކަން ޓީރެކްސުން ދައްކާދިނީ. އެހެންނޫންތޯ؟ މިހާރު މިއޮތީ ހަމަ ހަމަހަމަ ސްކޯ ދެން ހަމަހަމައޭ ދެން ދަންނަވަން ޖެހޭނެ. 1 ޕޮއިންޓަކީ ދެން އެއް ބާސްކެޓަކީ ހަމަހަމައެއް ނޫންތޯ؟ އެ ނިމުނީތޯ އެކަން؟ ދެން އިލްޔާސްގެ ބާސްކެޓާ، އިލްޔާސް ހަމަ ވަރަށް ކައިރި ކައިރީގަ ހަމަ ތިން ބާސްކެޓެއް ކާމިޔާބު ކުރި. އާދެ، ފިރާސްގެ ވަރަށް ރީތި މޫވެއް. އާދެ، އަނެއްކާވެސް ހަމަ ކައިރި ކައިރީގަ ބާސްކެޓްތަކެއް ފެނިގެން މިދަނީ. 63، 65. އާދެ، 2 ޕޮއިންޓުގެ ލީޑެއްގަ. މިހާރު އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ އަސްލުގަ ޑިފެންސް ކުރުމުގަ ތަންކޮޅެއް ބޮޑަށް ވިސްނަން ވެއްޖެ އާރްއެލްސީ މިހާރު. މިދަނޑިވަޅަކީ ލިބޭ ލީޑު ހިފޭއްޓޭނީ ޑިފެންސް ކޮށްގެން ދެއްތޯ. އާދެ، ރަޔާން އަތުގަ ބޯޅަ މިއޮތީ، ރަޔާން އަތުގަ. މޫވިން އެހެންނޫންތޯ؟ އާދެ، މޫވިންއަކަށް ދެއްކި. ހަލީމްގެ މޫވިންއެއް. ބާކީ ގާތްގަނޑަކަށް 1 މިނެޓު ދެއްތޯ މީނީ. އާދެ، ހަމަ އެންމެ ބާސްކެޓެއް ތަފާތު މިއޮތީ. މެޗު އެއްވަރުވުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބަ އޮތް. މިހާރު ލީޑު މީ މެޗު އާރްއެލްސީ ނުވައްޓާފިއްޔާ ހަމަ މެޗު އެއްވަރުވުމުގެ ފުރުސަތު އޮންނާނެ އެހެންނޫންތޯ؟ އާދެ، އަނެއްކާ ޓީރެކްސް މީނީ ޓީމް ފައުލް ވެސް ވެފަ. އެންމެ ޓީމް ފައުލްގެ ޕްރެޝަރ ވެސް. ހުރިހާ ޕްރެޝާ މިއޮތީ ހަގީގަތުގަ ޓީރެކްސްއަށް. އެހެންނަމަވެސް އެ ފަހަތުން އަރާ އެއްވަރު ކުރުމުގެ ހިތްހަމަޖެހުން ޓީރެކްސްއަށް އޮތީ. ފަހަތުން އަރާ އެއޮށް ބޮޑު ތަފާތު އެއްވަރު ކުރެވިއްޖެ ކީއްވެހޭ ދެން ނުވާންވީ؟ އާދެ، ވަރަށް މުހިއްމު ޕޮއިންޓެއް. ވިނިން ޕޮއިންޓެއް ދެންނެވިޔަސް ނުވާނެ. ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އެ ޕޮއިންޓާ އެއްކޮށް ޓީރެކްސުން ޓައިމް އައުޓް މިނެގީ. 34 ސެކަންޑް ބާކީ މިއޮތީ. އަފްޝަން ވަރަށް ރީއްޗަށް ބަލާލާފަ. އާދެ، ޗެމްޕިއަންކަން ހޯދުމަށްޓަކާ ބާކީ މިއޮތީ 34 ސެކުންތު. އާރްއެލްސީ މިއޮތީ 68، 63ކުން ކުރީގަ. 5 ޕޮއިންޓުގެ ލީޑެއް އެބައޮތް. އެހެންވީމަ މި ސްކޯ އަރާ ހަމަކުރާކަށް ޓީރެކްސްއަކަށް ފަސޭހަ ނުވާނެ. ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ފުލް ކޯޓް ޕްރެސްއަކަށް ދާން ޖެހޭނީ. ފުލް ކޯޓް ޕްރެސްއަކަށް ގޮސްގެން ވެސް ހަމަ އުނދަގޫ ވާނެ. އާރްއެލްސީއަށް އެބައިން އެޑްވާންޓޭޖެއް. އެއީ ޓީމް ފައުލް ނުވެ އަދި އެބައިން ދެ ފައުލް. ޓީރެކްސް މިއޮތީ ޓީމް ފައުލް ވެފަ. މިދަނޑިވަޅުގަ އަސްލުގަ މިހާރު އެނަމީއަކަށް ވެފަ މީނި ގަޑި އިނގޭތޯ. އާރްއެލްސީގެ އެނަމީއަކީ މިހާރު އަރާ ތިބި ފަސް ކުޅުންތެރިންނަށް، އިދިކޮޅު ފަސް ކުޅުންތެރިންނަށް ވުރެން ގަޑި. ގަޑި ކިލް ކޮށްލެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑު ބުނާނެ އާރްއެލްސީއަށް ތަށި ލިބުނީއޭ. އާދެ. އާދެ، ޓީރެކްސް މިއޮތީ ބޯޅަ މީ ތްރީ ޕޮއިންޓެއް ޖަހަން ޖެހޭނެ، މީގެން ތްރީ ޕޮއިންޓެއް ޖަހަން ޖެހޭނެ. އާދެ، ގާތްގަނޑަކަށް ހަމަ އެ ދިޔައީއޭ ދަންނަވަން ޖެހެނީ އެއްގޮތަކުން ބުނަންޏާ. އެއީ ދެ ބާސްކެޓް ކާމިޔާބު ކުރާކަށް އެހާ ފަސޭހަ ނުވާނެ 23 ސެކުންތު ތެރޭގަ އޮތް ފުލް ކޯޓް ޕްރެސްއަކުން ވެސް. ދެން ވަރަށް އެކްސްޓްރާ އޯޑިނަރީ ކަމެއް ދިމާވެދާނެ. ހީނުކުރާ ކަމެއް ދިމާވެދާނެ. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން 1 މިނެޓު ތެރޭގަ ތިން ފްރީ ތްރޯ، ތިން ތްރީ ޕޮއިންޓް ދީ ވާހަކަ ވެސް. އެހެންނަމަވެސް ކަމެއް ދިމާ ނުވާނެކޭ ނޫން. އެހެންނަމަވެސް ވަރަށް އުނދަގޫވާނެ. އެއް ބާސްކެޓު ނަމަ ކާމިޔާބު ކުރެވިދާނެ ފުލް ކޯޓް ޕްރެސްއެއް ޖައްސާނެ. އެހެންނަމަވެސް ދެ ބާސްކެޓް ކާމިޔާބު ކުރާ ވަރަށް އުނދަގޫވާނެ. އަނެއްކާވެސް ބޯޅަ ލިބޭނީ ހަމަ އެ އަނެއް ޓީމް. އަނެއްކާ ފްރީ ތްރޯވެސް ދީފަ މިހިރީ. އަޅުގަނޑަށް ފާހަގަކުރެވުނު އަޑަބަޔޯގެ ފްރީ ތްރޯތައް މިރޭ ވަރަށް ރަނގަޅު. ވަރަށް ކާމިޔާބު. މީނޭގެ ޕްރޮފެޝަނަލް ކުޅުންތެރިއެއް، ނައިޖީރިއާގެ ލީގުގެ ހަތްވަނަ ޓީމުގެ ކުޅުންތެރިއެއް. އަދި ބިދޭސީ ޓީމެއް ބުންޏަސް ނައިޖީރިއާ ގާތްގަނޑަކަށް އެ ޑިވިޝަންގެ އޮންނާނެ 15 ވަރަކަށް ޓީމު. ދެން އޭގެ އިތުރުން އިޖިޕްޓުގަ ވެސް، އިޖިޕްޓުގެ ލީގަކަށް ވެސް އަޑަބަޔޯ ވަނީ ކުޅެފަ. އާދެ، އަޑަބަޔޯ ފްރީ ތްރޯއަކަށް ލިބުމަތީ ބާކީ މިއޮތީ 20 ސެކުންތު. 68، 63ކުން ކުރީގަ މިއޮތީ އާރްއެލްސީ. ފުރަތަމަ ފަހަރަށް ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުމަށްޓަކާ އާރްއެލްސީއަށް މިއޮތީ ހަމަ ކުޑަ ވަގުތުކޮޅެކޭ ދަންނަވަން ޖެހޭނެ. ދެން ހަމަ މިހާރު މިއޮތް ސްކޯއެއް އޮތްގޮތަށް ބަލާއިރު، ގަޑި އޮތްގޮތަށް ބަލާއިރު ހަމަ ވަރަށް ފުރުސަތު ބޮޑޭ ދަންނަވަން ޖެހޭނީ. މިހާރު މިއޮތީ ދެ ތްރީ ޕޮއިންޓާ ހިސާބަށް ގޮސް އަނެއްހެން ބުނަންޏާ، ޕޮޓުން ބަލަންޏާ ތިން ޕޮޓު ވައްޓަން އެބަ ޖެހޭ. އާދައިގެ ޕޮޓުން ބަލަންޏާ އެ ދެން ނުވާނެ ފަސޭހަ ކަމަކަށް. އާދެ، އާދެ، ދެން ހަމަ ނިމުނީއޭ ދަންނަވަން ޖެހެނީ. އޭ ދެން މެޗު ނިމުނީއޭ ދަންނަވަން ޖެހެނީ. އާދެ. 7 ޕޮއިންޓުގެ ލީޑެއް. އާދެ، ޓައިމް އައުޓެއް ނަގާފަ އޮތީ ޓީރެކްސުން. އަދި 70 ޕޮއިންޓް، 63 ޕޮއިންޓުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. މެޗު ނިމެން މިއޮތީ ބާކީ 20 ސެކުންތު. އަދި ހުރިހާ ގޮތަކުން ވެސް އާރްއެލްސީ މިއޮތީ ލީޑު. ޓީރެކްސް މިއޮތީ ޓީމް ފައުލް ވެފަ. ދެން ޓީމް ފައުލްގެ ވާހަކަ މިވަގުތު ދެއްކުން މުހިއްމުވެސް ނޫން ކަންނޭނގެ. އާދެ، ހަމަ އެގޮތަށް އާރްއެލްސީގެ ކޯޗެއް ގޮތަށް މަސައްކަތްކުރާ ސޮފީ ވެސް މިދަނޑިވަޅުގަ ވަރަށް ރަނގަޅު މެސެޖްތަކެއް ދިންތަން މި ފެނިގެން ދިޔައީ. ގޭމް ބޮޑަށް ސްލޯ ކުރުމަށް. އަދި ރަޔާން، އަދި އަނެއްކާވެސް ބޯޅަ. އަދި އާރްއެލްސީއަށް މިއޮތީ، ޓީރެކްސްއަށް އެއްލުން ލިބުނީ އެހެންނޫންތޯ؟ ސައިޑް ބޯލެއް. ވަރަށް ބޮޑަށް ރަޔާން އެޕީލް ކުރަމުން ދާތަން ފެނޭ. އެކަމަ އަޅުގަނޑަކަށް ވެސް ނުފެނުނު ފައުލެއް. އޭނަ އެކްޓް ކުރީ ފައުލަކަށް. އަދި އިލްޔާސް. އާދެ، ބާކީ މިއޮތީ 7 ސެކުންތު. އަދި ރަޔާން އަނެއްކާވެސް ހަމަ އެޕީލް ކުރަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެކަމަ އަޅުގަނޑަށް ވެސް ހަމަ ފެނުނު އިނގޭތޯ އޭތި. ދެން އެހާ ދެން ރިޕީޓް ވަޅެއް. ފެނިއްޖިއްޔާ އެނގޭނެ. އާދެ، އާރްއެލްސީ ޓައިމް އައުޓެއް މި ނެގެންތޯ؟ އާރްއެލްސީގެ ޓައިމް އައުޓެއް. އާދެ، 30 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗް. އާދެ، ނިމުމަކާ ހަމަޔަށް މިހާރު މިއޮތީ އައިސްފަ. 7 ސެކުންތު ކުޅުން ބާކީ މިއޮތީ. އާރްއެލްސީ 70، ޓީރެކްސް 63. އާދެ، ދެންމެ ފައުލަކަށް އެޕީލް ކުރެވިގެން ދިޔަ ތަން ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވަނީ. އާދެ، ފައުލެއް ގޮތަށް ރަޔާން އެޕީލް ކުރި މަންޒަރު. އެއީ އެ މަންޒަރަކީ. ނިމުމުން ދާއިރު ތަންކޮޅެއް ސްލޯ ވެގެން، ތަންކޮޅެއް ގިނައިރު ވެގެން ދާ މަންޒަރު ފެންނަންތަ ޑޭވިޑް؟ ތަންކޮޅެއް ދެ ޓީމްގެ އެޕީލް ގިނަވެގެން. އާރްއެލްސީގެ ސެލެބްރޭޝަންތައް މިހާ އަވަހަށް ފައްޓައިފި. އާދެ، އާރްއެލްސީގެ ސަޕޯޓަރުން މިހާރު ކޯޓު މައްޗަށް ފާޑުފާޑުގެ އެއްޗެހި އެބަ އުކާ. އަނެއްކާވެސް ހަމަ މި ސާފު ކުރަން މިޖެހެނީ. ދޭތެރެ ދޭތެރެ އެބަޖެހޭ މި ސާފު ކޮށްލަން މި އެއްޗިހި. މާ އަވަހަށް މި އެމީހުން ސެލެބްރޭޓް ކުރަން ގެނެސް ހުރި އެއްޗިތައް އެބަ އަޅާލާ ކޯޓު މައްޗަށް. އަދި 7 ސެކުންތު ވީމަ ދެން މިހާ ގިނައިރަށް މި ގޭމު ހުއްޓާލަން ޖެހުނީ މެކަ. އަޅުމެން ވެސް މި ތިބި ކިކު ކޮންމެސް ވަރަކަށް އެބަ ދޭ، އެހެންނޫންތޯ ޑޭވިޑު؟ ވަރަށް ފޯރީގަ ދިޔައީ. އެހެންނަމަވެސް ތަންކޮޅެއް އެޕީލް ގިނަވެގެން މިއުޅެނީ ހާއްސަ ގޮތަކަށް ޓީރެކްސްގެ ކުޅުންތެރިން. މިހާރު. އާދެ، މެޗް ބައްލަވާލުމަށްޓަކާ ކުޅިވަރުގެ ވަރަށް ތަޖުރިބާކާރު ބޭފުޅުން އެބަ ތިއްބެވި ވަޑައި. އޭގެތެރޭގަ ހަމަ ބެޑްމިންޓަންގެ ފުންނާބު އުސް ބޭފުޅަކު ކަމުގައިވާ މޫސާ ނާޝިދު. އަދި އޭގެ އިތުރު އޮލިމްޕިކް ކޮމިޓީގެ ހަޒާންދާރު ހުސެން ރަޝީދު، ވޮލީބޯލް އެސޯސިއޭޝަންގެ ޕްރެޒިޑެންޓް މުހައްމަދު ރިޔާޒް އަދި މީގެ އިތުރުން ކުޅިވަރުގެ މިނިސްޓަރުކަން ކުރިން ކުރައްވާފަ އުމަރު ޒާހިރު އަދި ޔޫތު މިނިސްޓްރީގެ ޕާމަނަންޓް ސެކްރެޓަރީ މާހިދު ޝަރީފް އެބަ އިންނެވި. އަދި އޮލިމްޕިކް ކޮމިޓީގެ އޮނަރަރީ ޗެއާމަން ޒާހިރު ނަސީރު ވެސް އެބަ އިންނެވި. އަދި އަނެއްކާވެސް ފައުލް ހަމަ ތަންކޮޅެއް. ދެން މިދަނޑިވަޅުގަ އަސްލު އިން ގޮތަކީ އެއީ ފައުލް ކޮށްގެން ފްރީ ތްރޯ ލިބިގެން ބޯޅަ ހޯދައިގެން ތްރީ ޕޮއިންޓްތަކަކަށް ދިޔުން. އެއީ ދެން ބާސްކެޓްބޯލް ގޭމްތަކުގަ ހުރިހާ ކުޅުންތެރިން ވެސް ބޭނުންކުރާ ޓެކްނިކެއް. އަދި 70 ޕޮއިންޓް 63 ޕޮއިންޓުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. މެޗު ނިމެން މިއޮތީ ހަމަ މި 5 ސެކުންތު އިނގޭތޯ. މެޗު ނިމެން 5 ސެކުންތު މިއޮތީ. މި 5 ސެކުންތު ތެރޭގަ މި 7 ޕޮއިންޓުގެ ސްކޯ ބަދަލުކޮށްލައިފިއްޔާ އެ ވާނެ ހަމަ ރާއްޖޭގެ ބާސްކެޓްގެ ތާރީޚުގެ ރެކޯޑަކަށް. އަދި ސްކޯ ކުރަމުން މިދަނީ ހަމަ އާރްއެލްސީ ތްރީ ޕޮއިންޓް، ފްރީ ތްރޯ ހޯދައިގެން. އާދެ، މުހުސިން. އާދެ، 4، 3، 2، 1. އާދެ، މެޗު ނިމުނީ. އާރްއެލްސީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ. ފުރަތަމަ ފަހަރަށް ގައުމީ ޗެމްޕިއަންކަން، ގައުމީ ތަރި މި ހޯދީ އާރްއެލްސީ. މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ޓީރެކްސް 71 ޕޮއިންޓް 63 ޕޮއިންޓުން ބަލިކޮށްގެން. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ އާރްއެލްސީގެ ޓީމް. މިއަހަރުގެ ހުރިހާ މުބާރާތެއްގެ ތަށި އާރްއެލްސީ މި ކާމިޔާބު ކުރީ. އަދި އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ތަށި އެ ޓީމް ކާމިޔާބު ކުރީ ފައިނަލްގަ ހަމަ ޓީރެކްސް އަތުން މޮޅުވެގެން. އަދި މީގެ އިތުރުން ފާހަގަކޮށްލަން ޖެހޭ ގައުމީ ނިޕޯން ގައުމީ ބާސްކެޓްބޯޅަ ލީގު އެ ޓީމު ކާމިޔާބު ކުރީ. އަދި އެއްވެސް މެޗަކުން ބަލި ނުވެ، އަދި ހަމަ އެގޮތަށް ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ވެސް މި ހޯދީ. މީ އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު ނޫނީ 2010 ވަނަ އަހަރު ޓީރެކްސް އޮތް ފެންވަރު، ޓީރެކްސުން ހޯދި ކާމިޔާބީތައް މިފަހަރު އެ ހުރިހާ ކާމިޔާބީ ހުރި ގޮތަށް މި ގެނައީ ހަމަ އާރްއެލްސީ. އެހެންނޫންތޯ ޑޭވިޑް؟ އަޅުގަނޑު ފަރާތުން ވެސް ވަރަށް ބޮޑަށް މަރުހަބާ އާރްއެލްސީ. ހަމަ އެއާއެއްކޮށް ޓީރެކްސުން އެ ދައްކި ހިތްވަރަށް ވެސް ސާބަސް ދެމުން ވަކިވެދާނަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހާއްސަ ގޮތެއްގަ ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވޭ ހަގީގަތުގަ މި މުޅި މެޗަށް ބަލާއިރު ވެސް ހަމަ ވަރަށް ފޯރިގަދަ ބަލާހިތްވާ ހަމަހަމަ ކުޅުމެއް ފެނިގެންދިޔަ. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން ކުރީ މެޗު 20 ޕޮއިންޓުގެ ތަފާތަކުންނޭ އާރްއެސްސީ ކާމިޔާބު ކޮށްފަ އޮތީ މި ދެ ޓީމު އެންމެ ފަހުން ބައްދަލުކުރި މެޗު. އެހެންނަމަވެސް މި މެޗުގަ ހަމަ ނިމިގެން ދިޔުން އެންމެ ފަހު ގާތްގަނޑަކަށް 2-3 މިނެޓާ ހަމަޔަށް ހަމަ ސްކޯ ވަކި ފަރާތަކަށް ހަމަ ބުރަ ނުވެ ފަހަރަކު ޓީމެއް ހަމަ ލީޑް ހޯދަމުން ދިޔަ މަންޒަރު ފެނިގެން ދިޔައީ. އަޅުގަނޑު މަސައްކަތް ކުރާނަން ހަމަ ދެ ޓީމުގެ ކޯޗުންނާ ވާހަކަ ދައްކާލާ މެޗު ދިޔަ ގޮތާ ބެހޭ ގޮތުން ހަމަ މައުލޫމާތު ދޭން. އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހައެއް. އާދެ، ފޯރިގަދަ ފައިނަލް މެޗް ނިމިގެން މިދިޔައީ 71.63 ޕޮއިންޓުން އާރްއެލްސީ ކާމިޔާބު ހޯދައިގެން. ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މިދިޔަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގައި ހަމަ އާދެ، ފަހު ވަގުތު ހަމަ ކާމިޔާބު ހޯދައިގެން ޗެމްޕިއަންކަން ހޯދާފަވަނީ އާރްއެލްސީ. ހަމަ އަޅުގަނޑު މިހާރު ބައްދަލުކޮށްލަނީ ޓީރެކްސްގެ ކޯޗް އިބްރާހިމް ނާހިދާ. ނާހިދު، 2 އަހަރެއްހާ ދުވަހު ހަމަ ބާސްކެޓުގަ ވަރަށް ވަރުގަދަ ލީޑެއް ހޯދުމަށް ފަހު މިހާރު މިއޮތީ އަނެއްކާވެސް ހަމަ ކޮންމެސް ވަރަކަށް ޓީރެކްސްގެ ޒަމާނަށް ކޮންމެސް ވަރަކަށް ބަދަލުތަކެއް އައިސް ކުޅުންތެރިން ގޮތުންނާ އަދި ކާމިޔާބީ ގޮތުން ވެސް. ކޮބާބާ ހަގީގަތުގަ މި ދިމާވަމުންދާ މައިގަނޑު މައްސަލައަކީ؟ ހަމަ އަނެއް ޓީރެކްސް ރީބިލްޑް ކުރުން ޕްރޮސެސްގަ މިއުޅެނީ. އެކަ އިނގޭނެ ހަމަ ޓީރެކްސްގެ އެންމެ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ނެތް. ހަމަ މި ހަމަ ދެވަނަ މުބާރާތް އަހަރު މި ކުޅެ އިރާދަކުރެއްވިއްޔާ ހަމަ ފަހަރަކު މުބާރާތް ރަނގަޅުން މި އަންނަނީ. މަޑުމަޑުން ހަމަ މި ހަމަ ގިނަ ފަހަރު މި ދަނީ ގޭމް ތެރެއިން މި އަންނަ ކުދިކުދި ހަމަ އަބަދުވެސް ކިޔާދެމުން މިދާ ކުދިކުދި ކަންތަކުން ހެދޭ ހަމަ ކުދި މިސްޓޭކްސްތަކުން މި ގޭމް ގެއްލޭ. އެހެންނޫނީ ހަމަ ވަރަށް ރަނގަޅަށް މި ދަނީ ހަމަ މެޗުން ވެސް ފެންނާނެ. ދެން ހަމަ މިއަށްވުރެސް ޓީރެކްސް ވާނީ ހަމަ ޒުވާން ވާނީ. ޓީރެކްސް ފަހަތަށް އައިސް އަދިވެސް އަންނާނެ. އަނެއް މި ގަބޫލުކުރާ ގޮތުން ހަމަ ދުވަސްކޮޅެއް އަދިވެސް އަންނާނެ. އެކަމުވެސް ޓީރެކްސް ހަމަ ވަރަށް މޮޅު ކްލަބަކަށް ވުމަށް ކުރާ ދަތުރުގަ މި ބުނާހެން މަޑުމަޑުން ފަހަތަށް ޖެހިލާ މިތިބީ. އެކަމުވެސް މި ކުރިއަށް ދާނެ. މިހާރު ހަމަ އެ ރީބިލްޑް ކުރަން ފަށާ މިއުޅެނީ. ހަމަ މަޑުމަޑުން ކުރިއަށް ދާނެ. މިއަންނަ އަހަރު އަދި މި އިންވިޓޭޝަންގެ އަދިވެސް ޓީމު ތަފާތުކޮށް ދައްކަމުން ދާނެ. އެ ހަމަ ކާމިޔާބަކީ ބަލަން. ވަރަށް ޅަ މީހުން ހަމަ މަޑުމަޑުން ބާރާ ކުރިއަށް. އެހެން ވެއްޖެއްޔާމު ޓީރެކްސް ހަމަ އުޖާލާކޮށް މިދަނީ. މި ތަށި އެކަންޏެއް ނޫން، އެއަށްވުރެން އަދި ކުރިއަށް ދާނެ ޓީރެކްސް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ މި ލީގާ މި ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތާ ކުޅުނު މެޗުތަކާ ކޮމްޕެއާ ކޮށްލާއިރު ކިހިނެއްތޯ ފައިނަލް މެޗުގެ ކުޅުން ނާހިދު އެންމެ ހިތްހަމަޖެހޭވަރު ވޭތޯ؟ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދަނީ. ހަމަ މި ބުނާހެން ހަމަ އަނެއް ބުނާނީ ހަމަ އަނެއް އެކްސްޕީރިއެންސް ވައިސް ހަމަ އެ ގެއްލޭ ތަންކޮޅުންނޭ އެ ދަނީ. އާންމުކޮށް ހަމަ މި ކުޅުންތެރިން ހަމަ ވަރަށް މޮޅަށް ކުޅެ، ހަމަ އަނެއް ވަރަށް މޮޅަށް ކުޅެމުން ދަނީ. ހަމައެކަނި ތަފާތަކީ މި ބުނާހެން ދިމާވާ ކުދި ކުދި ކްރޫޝަލް މިސްޓޭކްސް ހެދެނީ އެ ގަޑީގަ. އެހެން ނޫނީ ހަމަ ވަރަށް ބަރާބަރު ކުޅޭ، ވަރަށް މޮޅަށް. ގޭމްގެ ޓާނިން ޕޮއިންޓަކީ މި ޒަކިއްޓެ ފަސް ފައުލް ހަމަވެގެން ފައިބަން ޖެހުނު ހިސާބުބާ؟ ނޯ، އެއަށްވުރެ ހަމަ މަޑުމަޑުން ހަމަ އެކި ޓާނިން ޕޮއިންޓްސް އެކަށް އައި، މިކޮޅަށް ވެސް އައި، އެކޮޅަށް ވެސް ދިޔަ. ދިޔައިރު ހަމަ ބޮޑަށް އަނެއް އެކޮޅުން އަހަރު މިސްޓޭކް ހަދާ މިކޮޅުން އަނެއް އެ ދިޔަ ޕޮއިންޓާ އެ ކާރި ކާރީގަ ދިޔަ ދެނެ ދެ ބާސްކެޓަކުން އެ ތަފާތުވެ ނިމެން އުޅެނިކޮށް. އަހަރުން ހަމަ މަޑުމަޑުން އެ އެންމެ ފަހު ހަޑުލް އެވަރަށް ޕުޝް ނުކޮށްލެވުނެ އެ ތަންކޮޅުން އެ ފަހަތަށް ފުރުވާލި. އެހެން ނޫނީ ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނާހިދު. އަދި އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން މިއަހަރަކީ އާރްއެލްސީގެ އަހަރެކޭ. މިއަހަރޭ މި ދަންނަވަނީ 2011 ވަނަ އަހަރަކީ. އަދި ތިން މުބާރާތުގެ ތަށި އާރްއެލްސީ މި ހޯދީ އެއްވެސް މެޗަކުން ބަލިނުވެ. މި ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަޅުގަނޑު މިހާރު ބައްދަލުކޮށްލަނީ ޓީމުގެ ކޯޗެއް ގޮތުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވާ އަލީ ސޮފީހު ސާމިރު. ސޮފީ، ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. ދެން އަޅުމެންނަށް މި މުބާރާތުގަ މި ދިޔަ މެޗުތަކާ އަދި އެހެން މެޗުތަކާ ބަލާއިރު ހަމަ ތަންކޮޅެއް އުނދަގޫކޮށް ފައިނަލް މެޗު މި ފެނިގެން މިދިޔައީ. ކިހިނެއްބާ ހަގީގަތުގަ އެންމެ ހިތްހަމަޖެހޭ ވަރުގެ ޕަރފޯމަންސް ޓީމު ފަރާތުން ފެނުނުބާ؟ ޓީމު ކުޅުންތެރިން ފަރާތުން ހަމަ ހިތްހަމަޖެހޭ ވަރުގެ ކުޅުމެއް ފެނުނު. ހަމައެކަނި ބޭރު މީހާގެ ކުޅުން ތަންކޮޅެއް ދަށްވެލާން ދިޔައީމަ އަސްލުގަ މިގޮތަށް ތަންކޮޅެއް ޓައިޓުކޮށް މި ދިޔައީ މެޗު. އެއީ މެޗާ ދޭތެރޭ ބުނަން އިން ވާހަކަ ތަންކޮޅެއް ޓައިޓުކޮށް ދިޔަ އެހެންވީމަ. ދެން ވަރަށް ބޮޑު ލީޑެއް، ގާތްގަނޑަކަށް 7 ޕޮއިންޓް ވަރުގެ ލީޑެއް ނަގާފަ އިންދާ، 61 54ކުން ލީޑް ނަގާފަ އިންދާ ފަހަތުން އަރާ ހަމަ 61 61ކުން އެއްވަރު އަދި އެމީހުންނަށް ލީޑް ހޯދަން ވެސް ހަމަ ފުރުސަތު ލިބިގެން ދިޔަ. ކިހިނެއްބާ އެ ވަގުތުކޮޅު އަސްލު އެއީބާ މި ގޭމުގެ އެންމެ އުނދަގޫ ވަގުތުކޮޅަކަށް އަސްލު އާރްއެލްސީ ދިމާވި ވަގުތުކޮޅަކީ؟ ނޫން، އެ ބާސްކެޓް މެޗެއްގަ މުޅިން ވެސް ދާނީ އެކަހަލަ ގޮތަކަށް އިނގޭ. އެހެންވީމަ އެއީކީ އާ ކަމެއް ނޫން. އާރްއެލްސީއަކަސް އެހެން ޓީމަކަސް މި ދަށްވެލާ މޮޅުވެލާ ދާ އެއްޗެކީ އާ ކަމެއް ނޫން. އެ އެއްޗެހި ހަމަ ވަރަށް ފަސޭހައިން ހޭންޑްލް ކުރެވޭނެ މި ފެންވަރުގެ ޓީމަކަށް. ކިހިނެއްބާ މި މުބާރާތުގަ މިހާތަނަށް މި ކުޅެވުނު އަދި ލީގާ އެއްކޮށް މި ކުޅެވުނު އެންމެ އުނދަގޫ މެޗު އެއް މެޗުބާ މިއީ؟ އާދެ، އެންމެ އުނދަގޫ އެއް މެޗު މި މެޗާ ދެން ހަމަ މި ގައުމީ މުބާރާތުގެ ހަރިކޭން މެޗާ މި ދެ މެޗު މި އެންމެ އުނދަގޫ ދެ މެޗު ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދި ވަރަށް ބޮޑަށް މަރުހަބާ. އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެންނަށް އެހީ ދެއްވި ފަރާތްތަކުން ޓައިމް ޒޯނާ ރާމްބާޔާ މި ދެ ފަރާތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދި ވަރަށް ބޮޑަށް މަރުހަބާ. 31 ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ރެޑް ލައިން ކްލަބާ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް ވާދަކޮށް 71 ޕޮއިންޓް 63 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ރެޑް ލައިން ކްލަބް. 31 ވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގަ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ވަނަވަނައިން ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސާދެއްވުމަށް މުބާރާތުގެ ޝަރަފުވެރި މެހެމާން އެސްޓީއޯގެ ބޯޑް ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޢާރިފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދޭ ޓްރޮފީ، ރެޑް ލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 6 މުޙައްމަދު ޒިދާން. 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ފިރިހެން ކުޅުންތެރިޔާއަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ފަރާތުން ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 15 އަޙްމަދު އައުޝަމް. މުޅި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ފަރާތުން ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، އާރްއެލްސީގެ ޖާޒީ ނަމްބަރު 6 މުޙައްމަދު ޒިލާލް. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ރެޑް ލައިން ކްލަބް. ޝުކުރިއްޔާ ޝަރަފްވެރި.